เอา บัดนี้นับแต่เวลานี้เป็นต้นไปประมาณ 3 หรือ 4 ชั่วโมงเต็มๆ อีแม่ อดเอาเด้อ ผู้ใดฮ้อนก็หยับเข้าฮ่ม ฟังเทศน์เลี้ยงเบี้ยเผาผี ดังพระเดชพระคุณผู้ได้รับแล้วซึ่งหน้าที่ของตนเองสืบต่อไป ขอนิมนต์ข้าน้อย บัดนี้นา ได้ยินเสียงสนั่นก้อง สัญญาณดังแจ้งเหตุ ด่วนพิเศษสิออกแล้ว เตรียมจอว่าท่าทางนา เดินผ่าลานคันว่างๆ เชิญโยมนางจ้องจับเนอ สองคิดสามให้มันคับ อังออกกะซอได้ ไผสนใจมาฟังแล บ่พาแวคันไปทั่ว พร้อมแล้วตัวพ่อออกเฒ่า พร้อมแล้วตัวแม่ออกเฒ่า เสียพระเจ้ากะด่วนละเลย โอ้ โอ้ เนาะ มาโยมมา มาฟังธรรมกันทอดเว้ย หรือสิเอ้ยไปทางใด ไผสนใจมาฟังธรรมให้ด่วนมากันทั้งเพียรเนาะ นิทานดีนำมาเสีย สองกวีเป็นผู้แต่ง แบ่งหน้าที่ยกให้หลานน้อยอ้อยคดี ว่าพ่อเอ้ยว่าแม่ เอ โอ้ โอ้ เนาะ มีนำกันสามหน้าที่ หนึ่ง เพิ่นหลวงพ่อสวรรค์ผู้เปิดม่าน สอง พระมหาวิชิตผู้เพิ่นได้ต่อสอน สาม ฉันกรวัตรหน่อย ให้คอยดูพ่อแม่เอ้ย เนาะ มาแล้วเด้อกันพี่น้อง สำนักเทศน์เสือสอ สวรรค์เสียงธรรม วัดท่าเรียบบ้านบึง ไข่นุ่นเข้าสาเล วัดเทศน์เดียวกะดอ บัดเจอพ่อสิส่ำใด เนาะ หลานกรวัตรก็ยังบอกบ่ได้ แนวเสือใหญ่แต่ตัวเล็ก ตั้งแต่เหล็กจุกขางก็ย่อมพังคันลงได้เนาะ บางวันใสบางวันแห้ง แนวคนบ่ได้เปลี่ยน บางวันดีมื้อนี้ฮ้าย ตัวฉันเว้าบ่รับรอง โอ้ โอ้ เนาะ ขอออกตัวไว้ก่อนหน้า แนวน้องไม้เจ้าหัวล้านเด้อเนาะ นำเอาผลงานนิด คิดว่าดีกว่าบางเรื่อง นักเทศน์เสียงบ่ค่าแล บ่ซอแสง โอ้ย คันไหลไฟ ขอฝากตัวเป็นหลานชายเนาะ ซื่อบ่ดัง ฝากหมู่เจ้ากะโยมเท่าเนินเนาะ พวกหนุ่มสาวนั่นล่ะนะเนาะ ศรัทธา โอ้ย โอ้ย น้อมนะ จังว่าในตอนนี้ เสร็จจากการกราบก้ม ข้ามามอบวันทานา เนาะ ฉันสิขอนำพาพร้อมชักชวนคันวันเดินเนาะ พาดวงเดินไปดูด้านนิทานดี สิบอกแจ้งปายปากกา ราคาแพง สอกะวิสมคิดหน่อย เป็นคนต่อยเติมพยางค์ เนาะ ตอนนี้เผยเปิดอ้างคติปองของขนาน หันมาดูในนิทานเรื่องแสดงในวันนี้เนาะ เบียพ่อพี่นิทานเขาเชิญฟังเอาให้ตลอด จนว่าฮอดจนว่าเฮียน จั่งจบเพียนจั่งค่อยหนี พ่อแม่ โอ้ ฉันก็ระวัดให้มื้อนี้ รับหน้าที่ลูกชายกก สิขอยอคันหยิบยกสา ทบทวนกระบวนเขาเนาะ นับแต่สองเขือเฒ่า มรณะคันตายจาก ฝากมุนมังถิ่มไว้ พ่อยกให้ได้แบ่งปันเนาะ สำหรับข่อยว่า นี่นานลูกชายใหญ่คนโกก มรดกที่ตกมา เพิ่นให้นาทงตีนบ้านเนาะ อีบัวบานได้แถวข้าง ติดอยู่ข้างของพวกข้า แดนโคกยางจดห่างลี ส่วนอีหล่านางแพงสีแหกให้มันได้วาง ติดสวนห้วยว่าอ้อมนา โอ้ โอ้ เนาะ ขอบมันเป็นลูกสาวหล่า แม่บอกว่าให้มันหลาย ธรรมดาลูกสาวป่าให้จะต้องได้หลายกว่าซุมพี่เนาะ เบี้ยพอเพียงเก่าให้ พร้อมเฮือนซาน เจ้าบ้านบ่อนอยู่ กับหลังปากกับคอน เลี้ยงผู้แม่ผู้แก่เฒ่า จนกระทั่งดอกว่าตายเนาะ ส่วนมูลมังดอกทั้งขาย เพิ่นแจกจ่ายดอกไปปันเด้อ ให้เป็นไผดอกเป็นมัน มีหลักฐานคันพันอ้างเนาะ ส่วนว่าทางผู้เป็นอ้ายออกเฮือนไปไล่บ้านเก่า ไปอยู่เฮือนนำพ่อเฒ่าหลายปีแล้ว ได้ล่วงมา โอ้ โอ้ เนาะ มื้อนี้คิดพ้อหน้ามารดาแม่ผู้ตายป่า คิดเห็นคำของมารดา เพิ่นฝากฝังสั่งเอาไว้เนาะ คำสั่งเสียมารดาไทยปกครอง เจ้าน้องนุ่งคอยดูแล และบำรุงเพียรภูมิฝักรักใคร่ อย่าตีข้าปล่อยทากันเด้อคำเดือนเนาะ พอสมควรแล้วว่านาน พาน้องแต่งแป้งพระลานเดิมเนาะ แจกข้าวหาแน่เด้อหำแม่ สั่งคำลูกจำแม่น สิทดแทนพระคุณสร้างแผ้วถากทางให้ก้าวไต่ ไปสู่แดนสักขาลัย ซื่นสดใสดอกสันฟ้า มองเลิงลาอยู่สวรรค์เนาะ เอวังก่อนบ่ลงเต้าสิตกแต่งแป้งพระลานเด้อ เพื่อทดแทนคุณมารดา อีแม่โตนในตอนนี้ สอกะวีบ่ทันจี เจ้าหัวหลานบ่ทันนิ่ง อย่าฟ้าวปากอย่าฟ้าวเตียงเนาะ อย่าฟ้าวตื่นฟ้าวทวง บ่ย่อสวงอย่าศอกทองเนาะ เตรียมตัวตีต้อยของจัก 3 โมง สิปงเสียงเด้อ เอวังก่อนจบสำเนียงไว้แต่พอ คันเพียงนี้เนาะ เบี้ยพอพี่บ่ทันขอน อย่าฟ้าวจอน อย่าฟ้าวด่วน ตอนนี้เห็นสมควรเนาะ สีหน้านวลไว้ก่อนนะ ศรัทธาเจ้าเนินเนาะ จงคอยฟังนั่นละนะเนาะ ศรัทธา โอ้ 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 คุณโยมเอ๋ย เพิ่นว่ากตัญญูกตเวทิตานั้น เพิ่นบอกว่าเป็นมงคล คันสิรอไปนานโดน ย้านหมู่มารมาขวางกั้น ย้านบ่ทันได้ใช้หนี้คุณโนของพ่อแม่ ซ้ำพังโอกาสให้สิพาน้องแต่งบุญเบิ่งกะนา มื้อเช้านี้บอกบักตั้มลูกชายหล่าไปส่งข้าบอกข้ามัน นัดให้ไปประชุมกันอยู่บ้านอาแพงสีน้อง บัดนี้ขอเรียนเชิญโยมผู้แลจ้องอย่าหันมองไปทางอื่น หันไปฟังเพิ่นอาจารย์มหาวิชิต เพิ่นได้รับแล้วซึ่งหน้าที่นางบัวบาน นิมนต์เจ้าต่อนิทานเบิ่งกะดูครับผม บัดนี้นะ เจริญพรทุกถ้วนหน้า ประชาทานสาธุชนเหมิดสุคนที่มาฟังเทศนาในวันนี้ โชคอีหลีจั่งเห็นหน้า บุญพามาจั่งได้จวบเจ้าและข้อย จั่งมาพ้อเจ้าร่วมงาน ขอขอบคุณท่านเจ้าภาพ ขอขอบคุณท่านเจ้าภาพ พร้อมทั้งผู้ฟังเทศนาก่อน บ่นำหยังกะเวียกงานการบ้าน หยุดจิตการเซาวนมาทำบุญ บ่ว่าวนตั้งจิตใจให้เป็นบุญ คอยสดับรับเรื่องพระธรรมข้อเทศนา นำว่าใหญ่แก่กล้าสิเกิดข้ามาสารโยมเอ้ย ผลของศีลของทานสิมากมูลพูนเพิ่ม เสริมพลาให้เต็มตั้ง บารมีสิกล้าแก่สมเป็นพ่อเป็นแม่ พาลูกหลานและพี่น้องให้ตามมองปองพระธรรมนะ แสนประเสริฐกะเลิศล้ำ ขอให้เกิดอานิสงส์เด้อแม่เด้อ จิตจำนงประสงค์บุญให้เกิดคุณหนุนช่วย อุทิศถึงผู้ที่มรณะมวยสมใจเจ้าคิดอ่าน มโนมาตรปณิธาน ดวงวิญญาณให้รับรู้ให้สู่คือทรงสนองนะ ให้ได้ไปสู่ห้องสวรรค์โลก กะเมืองเมียนถึงสุขาวดีแดน เทพไทยทรงถึง นั่งอยู่เทิงสวรรค์ฟ้า เทวดากะหุมเฮีย สมกะใจพ่อแม่คณะญาติทุกๆ ท่านเอ้ย ให้บ้านเมืองเชิญมโน ให้บ้านเมืองเชิญมโน โอ้ย โอ้ย นั่นแหละนะ ระเบียบเผาผีนิทานเยี่ยม เตรียมนำมาจะเอื้อนอ่าน ฉันผู้รับหน้าที่นางบัวบาน ขอขับขานเข้าเขตค่ายขยาย ขอต่อผู้ฟังนะ คอยติดตามต่อตั้งฟังเนื้อเรื่องบทคดี เบี้ยเผาผีนิทานดัง พร้อมกำลังสิจะอ้าง นับแต่นางมาเย้ายังของมูลมังเลี้ยงผู้ยาอยู่คุ้มน้อย พัฒนาหลายๆ ปี ขวบเขาแต่ไกลเย้าถิ่นสถาน แล้วว่าสิกลับคืนสู่บ้าน ถามเบิ่งข่าวน้องสาวไป แม่ตายแต่ปีกาย บ่ทำบุญไปหาบ่ สิไปทวงถามสออีแพงสีอยู่บ้านเก่า ส่วนแม่นิดบุญแจกข้าวหายายเฒ่า เมียผู้ตาย พร้อมปรึกษากับอ้อมอ้ายชายพี่ผู้คนกก สิตกลงจั่งใดน้อ หรือสิรอเดือน 11 เฮ็ดกฐินหื้อได้ว่า หรือสิรอดปีหน้ายามเดือน 3 ดอกเดือน 4 เสี้ยวเดือนดอกใดดี สิไปนำคันไล่จี้ให้มันฮู้กะเมือโตนะ ระเบียบเผาผีคือจั่งมีอยู่โจโกเปียง บ่แต่งแปลงกุศลบ่อยากอาย ฝูงชนเพิ่นสินินทาติ ค่าน้ำนมยังบ่ทันได้ใช้หนี้ บุญคุณมีเปียงบ่ฟ้าวสนองทานคุณพ่อแม่มหาศาล สุดประมาณสิกล่าวเว้า หาแนวเท่าเทียบบ่เถิง แล้วแม่นสิเอาท้องฟ้าเวิง เอากระดาษมาจารึกน้ำทะเลเป็นหมึก เข้าสู่เมรุเป็นซอจำ บันทึกคำประพันธ์ข้อ กะบ่พอ พระคุณเพิ่นมีมากมายหลายเหลือเกิน พรรณนาข้าบ่ได้คุณสองไทยพ่อแม่เฮา ตกลงหนอทางลูกเต้าสิโต้ตอบ กตัญญูเชิญติดตามคอยซ้อมดูว่าสิเป็นจั่งใดแท้ สิเป็นปลาหรือเป็นแค่ เชิญแต่แม่ไว้ถ้าหวาน อีกบ่โดน อีกบ่นาน กะสิผ่าน คันพบพ้อให้รอลุ้นนะ ฉากต่อไปสั้นดอกนา ศรัทธา โอ้ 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 โอ้ย น้องเอ้ย นั่นแหละ บัดนี้นางอรุณเบิกกะเบิกฟ้านะ มหาฤกษ์สิทธิชัยนะ อรุณไข่นอแสงสี ได้ฤกษ์ดีแล้ววันนี้นะ เวลาดีมาถึงแล้ว ได้เตรียมตัวกะตั้งท่า พวกสัตว์ทั้งกะพี่น้องกะเตรียมท่า ท่านางฟังนะ เริ่มแรกตั้งได้ไหว้กองกะยอกู ตาเหลียวดูหาคันคังสีใสหลาย บ่ได้แบ่งนะ พอวิกฤตแม่สมหมายเอ๋ย นับมันเพ่งขันถวายหน่อย มันผิดกูย่านขายออก ข่อยบ่เลียน ขันติดเพิง ติดเทียน แถมสมพานอยู่เรื่อยๆ อันแนวนั้นจั่งแม่นครูพ่อใหญ่สมหมายเอ๋ยนะ ขอโทษถึงกะพ่อตุ้งกะแม่ตู่ อย่าว่ากูเอาขายทำนะ บัดมื้อแลงไปจ้างดนตรี หมอลำมาแสดง โพดว่าแพงกะขายโอนนะ เขียนมาขอเอาเลื่อยเหล่ายาง ดองแป้งกระป๋อง สินแผงวางกะพ่องนั้น สบู่พร้อมกะแว่นยิงนะ ค่าอ้อแผงค่าจ้างขึ้น 5-6 หมื่นบ่ตีเพียงนะ พระแสดงธรรมา อยากใส่ขายจักเกตน้อยนะ มื้อวานนี้ ยาคูน้อยไปเทแถวเก้ากอย ขาย 700 เจ้าภาพใส่ เหมารถไปกะ 700 กะมืดจ้อยกะบ่เหลือเอื้อยสมหมายเอ้ยนะ ถ้าคุณโยมนั้นบ่เชื่อ คันบ่เชื่อให้ถามดู ถามยาคูผู้เพิ่นมานำกัน เบิ่งเป็นหยังแม่ยายสนนะ คันไปหมุนงานหน้าอย่าตีแผงเด้อพ่อใหญ่เด้อแม่ใหญ่ คันพระนักเทศน์ว่า 9,000 ให้พ่อใหญ่สมวิกิตกับแม่ใหญ่สมหมายขึ้นใส่ ได้จักสองกะ 15,000 รับรองนะ ต้องเทศน์ดีนะ อ้าว เจ้าภาพงานในมื้อนี้ ก่อนสิแต่งกาขายทั้งนะ จำให้ดีเด้อขายฉาน 15,700 ได้ยินบ่ล่ะพ่อใหญ่วิกิตขายเทศน์นั่น 15,700 นะจ๊ะ ใส่ให้มันถืกเด้อ อันนี้องค์เดียวเด้ 15,000 เนี่ย คันสามองค์ก็คูณเข้าเด้อพ่อใหญ่จิตเด้อ ว่ามันเท่าไหร่กัน โอ้ย ย่านพ่อใหญ่จิตไปรีอยู่ในครัวอยู่ได้ยินขายเทศน์ โอ้ยเด้อน้อ คันเจ้าตีว่ามันน้อยให้แถมมาโลดพ่อใหญ่โลดแม่ใหญ่ ถ้าหากว่าบ่พอ จั่งว่าไว้ ยันขายอ่อนนะ ค่อยบอกครั้งนั้นดอกนะ นะ สัตว์ทา นั่นแล้วนะ อีแม่เอ๋ย องค์พุทโธเพิ่นบอก แจ้งได้ตรัส แจ้งแสดงผล โลกธรรมของชาวชน บ่เที่ยง สั้นมันเอียงคอยนะ คือดังกันกับตัวข้อยแพงสี สาวชาวบ้านซา แม่ตายจากแต่วัดสา ฤดูฝนพ้นผ่านแล้ว พระคุณแก้วบ่เอาถึงนะ คนซากันอยู่ตึงตึงทั่วท้องถิ่นยินกระแส ข้อยบ่แคซ้ำปอนิด บ่คิดยังซ้ำพอน้อยนะ ให้มันฝอย ให้มันหมู่สู่กันเลย บ่เคยตื่น คนนินทาจาเว้า พื้นแห่งกินข้าวอร่อยดี แม่ใหญ่นะ สาดว่าตัวของข้อยนี่บ่เคยเที่ยว ขอคนกิน มีทรัพย์สินดินดอนอีกให้นางเนาะตากังแน่ แนวว่าตูของข้าบ่หื้อตายบ่จนดอก สิขอบอกเว้าอีกซ้ำในตัวข้อยบ่ตื่นคนแน่ สิเว้าดันสิเว้ามนต์ ไผมาป่วนชวนทำบุญ โอกาสลุ้นฤกษ์ยามดี ผัดมังสิทำนี่แน่ เดี๋ยวนี้แม่ยังคาของ เรื่องเงินทองบ่ทันมอน สิขอผาด สิขอพร อย่าหวนหนจนขอดเขียว ทั่วตัวเจ้าแม่กาได้แน่ อีกกับทั้งหมู่เอื้อยอ้ายกะยังบ่ทันติ่งจริงแน่ สิเฮ็ดจริงทำอีหลี ต้องปรึกษาหารือเว้าแน่ การทำบุญแก่เขา บ่แม่นแนวสิเฮ็ดง่าย ค่าใช้จ่ายกะหมืดหลาย เสียเงินคำบ่แม่นน้อย เป็นแสนพุ้นนี่นะ จั่งสิพ้อนั่นดอกนานะ สัตว์ทาง นั่นแล้ว แม่ใหญ่เอ้ย ฉันแพงสีผู้เป็นน้อง เว้าคำซื่อบ่อำตั๋ว ข้อยกับผัวหน้ามุ่นไปฝากจำนองไว้ กู้เงินมาว่าสิให้พ่อบักเบี้ยไปเมืองนอก ธนาคารเพิ่นเอาใบที่ไว้บ่ทันได้ไปไถ่ถอน เบี้ยเผาผีข้อยก็ถอน ป้อมเขาใส่นำกัน อ้ายคำพันเอื้อยบ่บานบ่ฮู้จักนำสันซ้ำ แม่สาวเอ้ย ตื่นขึ้นมามื้อเช้ามื้อแซวก็บ่เป็นตาอยู่ตากินละ อีแพงกะดาย คิดนำหนี้นำสินซะเด้แม่ ครอบว่าผู้ข้าใบไฮ่ใบนาใบเบี้ยเผาผีที่อีแม่เพิ่นแบ่งให้ผู้ข้าหลายกว่าหมู่หลายเอื้อย ลอยเข้าธนาคารเอาเงินออกมาส่งผัวไปเมืองนอก กะครอบว่าอยากฮั่งอยากมีนำบ้านนำเมืองเขาแม่เอ้ย ให้ลูกให้ผัวทำการทำงานอยู่บ้านอยู่ซ่องเฮาเนี่ย สิ้นปีมากะบ่ได้เก็บได้กำเด้แม่ จักจั่งใดผู้ข้าจึงตัดสินใจผัวไปเมืองนอก บัดนี้ผู้ข้ามากุ้มใจอยู่นี่ ย้อนว่าบริษัทที่ส่งลูกส่งผัวผู้ข้าไปเฮ็ดเวียกเฮ็ดงานน่ะ มิดจีหลีอยู่เด้แม่ใหญ่เสา หนังสือก็บ่ส่งมาหาสันเด้ โทรศัพท์ก็บ่กิ่งมาหาเฮาเด้ ว่าผัวผู้ข้าสิได้บินไปทำการทำงานมื้อใดวันใดเดือนใด มิดจีหลีบัดเนี่ย เฮ็ดจั่งใดล่ะแม่เอ้ย คันแม่นเขาหลอกเขาต้มผู้ข้า อีแพงนี่สิบ่ติดหนี้ท่วมหัวแย่นมือพุ้นติบัดเนี่ย เว้ามากูก็มากุ้มใจแท้น้อ มาคือวางไว้แท้น้อเงินเนี่ย โอ้ย กุ้มหลายกุ้มแฮง อ้าว แพงเอ้ย คือมานั่งจ่มนั่งเว้าอยู่นี่ล่ะ บ่ย้านไทบ้านไทเมืองเพิ่นอยากไล่ตินาง อยากไล่กะซ่างเด้อ บ้านดอนดูหมู่ 11 ว่าได้มานึ่งข้าวนึ่งน้ำ สู่อยู่สู่กินเด้อ เป็นจั่งใด อีแพงสีคุ้มวัดป่า ไม่งึดคน ไม่งึดคน และก็ไม่งึดคน บ่งึดคนกะหันว่าอยู่ แต่มันเป็นจั่งซี้เด้แพง เป็นจั่งใดไอ้ทิพย์ เว้าพื้นคู่เว้าพื้นคนจั่งซี้ จ้ะ แต่เฮือนไกลแต่เฮือนไกลเพิ่นได้ยินแล้ว เพิ่นกะสิรำคาญมึง เพิ่นกะสิหนวกหูมึงเด้ล่ะ ข้อยบ่ได้เว้าพื้นคนเด้ไอ้ทิพย์ เป็นจั่งใด เว้าพื้นเจ้าของนี่ เว้าพื้นเจ้าของนี่ ข้อยบ่แม่นยายสมหมาย เพราะสิอึดเวียกอึดงานมานั่งเว้าพื้นคนปานนั้นเด้อ บ่อึดปานนั้นเด้อ เวียกงานการสร้าง คันว่าเว้าพื้นท่านขวัญเจ้าของเป็นเรื่องเป็นราวหยังล่ะแพง คือจันแปลเงินธนาคารออกมา ส่งน้องเขยเจ้าไปทำการทำงานเมืองนอก เป็นจั่งใด เดี๋ยวนี้บริษัทเขาบ่ส่งข่าวมา สันกะเลยย้านเขาหลอกเขาต้ม สันดอกอ้ายทิ พย์ วางเงินไปละแผง เอาเว้าพื้นวางกะวางก่อนหมู่ วางเป็นแสนพุ้นเด้อ้าย เอาแสนกว่ากะหันว่าอยู่ พอพินิจพิจารณาไตร่ตรองดีว่าผัวเจ้าของสิได้บินไปเมืองนอกอีหลีบ่แผง เอากะพิจารณาหั่นล่ะ กะยังว่าได้นั่งเว้านั่งจ่มอยู่นี่ คันว่าเฮ็ดจังซั่นมันกะบ่ได้ไป ซ้ำบ่หนำเขามุมเล็บมุมสองไว้พร้อมเด้อ้าย มุมไว้ว่าจังได๋ ว่าใครวางเงินก่อนได้บินก่อนพะนะมันว่า มึงเฮ็ดจังได๋บัดนี้ล่ะ เอ้ย คันว่าจังซั่นสะกะฟ้าวแม่มันเข้าธนาคารพุ้น แล้ว ไปหยัง ไปหยัง ก็เงินมาวางก่อนหมู่ ครอบว่าอยากเป็นที่หนึ่ง ที่หนึ่ง ไม่อยากเป็นสองรองใครสินี่ อีแผงกะได้ บ่แปลกใจดอก คันถืกหลอกถืกต้มมา อีแผงสีบ้านดอนดูหมู่ 11 ทั้งคุ้มวัดป่าเนี่ย ถืกต้มก่อนหมู่มึงกะได้ ว่าจังซั่นติอ้าย กะจังซั่นต่อเรื่องจังซี่ แต่ว่ากะแปลกกะต่างอยู่เด้อ้ายทิพย์ ต่างจังได๋ ต่างนำเจ้าสุเทียเจ้ามหาสัน เจ้าคือมาผู้เดียว มื้อนี้มีพี่นางนำก้นอ่อนต้อนอ่อนต้อนมาขี่มอเตอร์ไซค์ห้างมาจังสิ มีธุระสำคัญอีหยังล่ะมหาสันน่ะ อ้ายกับพี่นางมามื้อนี้มีธุระสำคัญจังด่วนมาหาเจ้าซะนี่ล่ะ แน่ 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 แม่นหยัง คันว่าธุระสำคัญจะว่ามายืมเงินยืมคำเด้อ เป็นจังได๋ ทุกข์หลาย เมื่อวานซื้อเลข 60 เบิดแล้ว บ่ถืกว่าติ ทุกข์หลายสันบ่มีดอก มีก็ให้สันยืมก่อนแน่ ยืมแน่ ยืมแน่ โอ้ย ก็บ่ได้มาเรื่องเงินคำกำแก้วดอกแผง จักหลากก็ได้ยินพ่อใหญ่วิจิตรลาวจ่ม ลาวจ่มว่าจังได๋ โอ้ย วางปีใหม่หั่นอ้ายทิพย์ เป็นจังได๋แผง ลาวก็เอิ้นพี่เอิ้นน้องมาเลี้ยงสังกันอยู่เฮือนอยู่ซานนี่แหล้ว บัดสิเมียล่ะจังได๋จังถามเงินล่ะมีไหมพะนะลาวว่านั่น อันนั้นลาวดอกอ้าย อ้ายบ่ได้มาเรื่องเงินเรื่องคำดอกหล่า ว่าธุระอันใดสำคัญจังได๋ สำคัญก็เงินก็คำเว้าบ่ทันได้ต่อแผง มันคาหยังจังเว้าบ่ได้ล่ะอ้ายทิพย์ ทันได้ครบองค์ประชุม แม่นผู้ใดสิมาอีกล่ะบัดเนี่ย อ้าว พี่สาวมึงอีบัวบานก็สิมาสมทบอีกคนหนึ่งนี่ล่ะ โอ้ เว้าแล้วลาวก็มา อ่ะ เว้ากันท่าเด้ออ้ายทิพย์เด้อ สันสิไปหาน้ำหาท่ามาให้กินซะก่อนบัดเนี่ย บัวเอ้ย ขึ้นมาทั้งบ้านทั้งเฮือนทั้งซานพี้ล่ะ อ้ายคือบอกบักตั้มเดินตั้งเช้าตั้งแต่เสี้ยว มึงคือมาซ้ามาสวยแท้ล่ะบัว หลานก็ไปบอกแต่เช้าแต่เสี้ยวพุ้นละอ้ายทิพย์เอ้ย แต่ว่าข้ายากนำเปิดร้านขายของใหม่ คนมาซื้อสิ่งซื้อของเสียเด้ออ้ายทิพย์ เดี๋ยวนี้ก็ยังได้มาสวยซั่นเด้ มาซ้ามาสวยติดภารกิจของเจ้าของล่ะว่าติ ติดภารกิจอยู่เฮือนอยู่ซานหั่นล่ะ เอาคันมาซ้ามาสวยจังซี่ก็ขึ้นมาทั้งบ้านทั้งเฮือน อ้ายมีธุระสำคัญสิเว้าสิจากับมึงซั่นเด้บัว อันมีธุระสำคัญแนวใดล่ะอ้ายทิพย์ คือว่าเดี๋ยวนี้นั่นอีแม่เฮาก็ตายไป 2 ปีแล้วเนาะบัวเนาะ เอ้า 2 ปีกว่าแล้วติอ้ายทิพย์ 2 ปีโดยประมาณ แต่ว่า โอ้ อ้ายมีความคิดจังซี่เด้ล่ะ มีความคิดจังใด อยากทำบุญแก่ข้าวอุทิศทานหาเพิ่น อยากเฮ็ดบุญหาอีพ่ออีแม่เฮา มึงเห็นพร้อมยอมตามกับอ้ายบ่ล่ะบัว เอาอ้ายทิพย์เอ้ย อันเรื่องนี้ข้อยก็ว่าสิปรึกษาหารือเจ้าอยู่ดอก เป็นจังใด อันคันเจ้าเอิ้นข้อยมามื้อนี้แม่นบ่ จังซั่น ก็พอดีล่ะอ้ายทิพย์เอ้ย คันสิสร้างน้ำทำบุญหาอีพ่ออีแม่อีหลีนั่นก็บ่มีปัญหาดอก บ่มีปัญหา ก็พอดีผัวข้อยไปเมืองนอกเมืองนามาใหม่ๆ พอมีเงินมีทองเงินก้อนเงินเก็บเงินกำ คันสิสร้างน้ำทำบุญจังซี่มันก็บ่ยากดอก แล้วแต่อ้ายแต่ซาย เจ้าสิว่าจังใดก็แล้วแต่อ้ายนั่นล่ะ ก็พอได้เฮ็ดอยู่ล่ะว่าติ มื้อวันฟันงามก็กำหนดแล้วเด้ออ้ายทิพย์เด้อ เห็นพร้อมยอมตามกันสิเฮ็ดบุญ อ้ายก็ว่าอยากได้เร็วๆ ไวๆ ด่วนๆ นี่ตัวบัว อ้ายทิพย์เอ้ย เอื้อยบัวเอ้ย ข้อยฟังหมดเจ้าทั้งสองคนเว้ากันก็พอเข้าใจอยู่ดอก ว่ามื้อนี้มาประชุมเรื่องทำบุญหาอีแม่ว่าติ แม่นบ่อ้ายทิพย์ ก็ทำบุญหาอีแม่ซั่นตั๊วล่ะ คันว่าทำบุญหาอีแม่นั่นได้มื้อใดวันใดเดือนใดหม่องใดสิทำบุญหาลาวตั้งกองหม่องใดสิเด้อ้าย อ้าว มื้อวันสันงามนี่ได้บ่ทันได้ตั๊วล่ะ บ่ทันได้ ได้หม่องใด จังซั่นตั๊ว สถานที่ จ้า อ้ายก็คิดว่าจังซี่ตั๊วนาง พุ้นติ อยู่หน้าวัดป่าพุ้นติ อ่ะ บ่ล่ะ ศาลากลางบ้าน ก็บ่แม่นตั๊วแผง แล้วสิตั้งหม่องใดซะ ก็ตั้งหม่องนี่เฮือนมึงซั่นตั๊วล่ะ แน่ เป็นจังใด คันว่าสิมาตั้งกองบุญเฮือนสันนั่น ก็คือบ่ถามเจ้าของเฮือนเขาซะก่อนแน่ เป็นจังใด อ้าว อ้ายทิพย์เอ้ย การเฮ็ดบุญแจกข้าวหรือว่าบุญอุทิศเนี่ย มันแม่นเบิดหน่อยๆ เด้อ้าย เบิด 200,000 300,000 พุ้นเด้ มันจังเฮ็ดได้ จังซั่น จังพ่อใหญ่วิจิตรกับแม่ใหญ่สมหมาย เพิ่นก็มีเงินฌาปนกิจ เพิ่นก็มีพี่มีน้องมาพ้อมาโฮมกัน เพิ่นจังเฮ็ดได้เด้อ้ายทิพย์ คันเจ้าว่าสิมาตั้งกองบุญเฮือนสันจังซี้ เป็นจังใด สันบ่มีปัญญาเฮ็ดดอก สันบ่มีเงินดอกอ้ายทิพย์ บ่มีเงินคำกำแก้วก็บ่เป็นหยังตั๊วล่ะแผง เฮ็ดจังใด อ้ายมามื้อ นี้ว่าสิมาประชุมบุญซะเลยนาง ประชุมแบบใด คันว่ามาประชุมบุญประชุมกุศลจั่งซี้ จ้า อ้ายก็สิออกซอยมึงซะนี่ล่ะ อีบัวก็สิออกซอยมึง บ่ให้มึงเฮ็ดผู้เดียวเด้แพง โอ้ หมายความว่าอ้ายทั้งสองมาประชุมอยู่เฮือนสันนี่ ประชุมเรื่องออกเงินเฮ็ดบุญ เฮ็ดบุญเฮ็ดกุศล โอ้ เข้าใจแล้วละ บัดนี้คันว่าออกน่ะ เฮือนเจ้าสิออกส่ำใดล่ะ ไอ้ อ้ายว่าสิออกซอยมึงจัก 7,000 นี่ล่ะแพง แล้วเฮือนเอื้อยบัวได้สิออกส่ำใดบัดนี้ เอาก็ปรึกษาหารือกับพ่อบักหำอยู่ดอกว่าสิออกซอยสูจัก 5,000 ซั่นติแพง แน่เอื้อย แม่นหยังอีก เจ้าคือออกยอมแท้ เอามันสิยอมอยู่ติเดี๋ยวนี้ เอ้า ก็ยอมตั๋วเอื้อยบัวเอ้ย เอาเป็นจั่งใดอีก ข้อยสิอธิบายสู่ฟังเด้อเอื้อยพี่ เป็นจั่งใด ฐานะพวกเฮาสามครอบครัวเนี่ย ฐานะเจ้าน่ะรวยกว่าหมู่เด้ พี่อ้ายก็มาจากเมืองนอกเมืองนา ลูกเจ้าก็เรียนจบเบิดแล้ว เฮือนเจ้าก็ขายสิ่งขายของ คันเจ้าสิมาออก 5,000 มันยอมโพดเอื้อยเอ้ย จัก 10,000 ซะบัว ออกหมื่นซะสันว่าหั่นนะ โอ้ย มันก็แม่นอยู่ดอก อันผัวเอื้อยไปเมืองนอกเมืองนากลับมาประเทศไทยใหม่ๆ จั่งซี้ อันก่อนสิไปก็ยืมหนี้สินปิ่นต่อเข้าไป ได้เงินได้คำมาก็ใช้หนี้ใช้สินเขา อันว่าลูกเรียนจบมานั่นบ่ จ้า งานก็ยังบ่ทันได้เฮ็ด เงินเดือนก็ยังบ่ทันได้ได้ โอ้ ใช้หนี้ จ้า กยศ เข้าไปก็พองกันซั่นเด้อเดี๋ยวนี้แพงเอ้ย โอ้ ก็มีข้ออันนั้นอยู่ว่าติ ก็จั่งซี้ล่ะ มีภาระจั่งซี้ล่ะ อันแพง มีภาระ เอ้ย เอาจั่งซี้ซะเอื้อย เอาจั่งใด บืนซ้ำไอ้ทิศซะ ซ้ำใด 7,000 7,000 ติ จ้า เอา 7,000 ก็ 7,000 ซั่นน่ะ เอา ไอ้ทิศ ว่าจั่งใดแพง สองครอบครัวรวมกันเข้าก็เป็น 14,000 เด้อเด้อบัด เงิน 14,000 ก็เป็นเงินตั้งกกตั้งเค้าตั้งกองบุญกองกุศลก็พอสิได้อยู่ตั๋วล่ะ แต่ว่าน้องก็มาสงสัยซุมมันเศษมันเหลือเด้ไอ้ทิศ มีหยังแน่ล่ะแพง โอ้ย ก็สิบ่ไล่ไปแต่เส้นร้อนพี้ติเนาะยายเนาะ แม่นหยังอีก บักพริก บักอือ บักแตง บักพริก บักพร้าย ปลาแดก ขี้ล่า น้ำปู น้ำปลา บักต้น มะละกอ ผงชูรส แนวงอก แนวงัน มนต์พระ มนต์สงฆ์ แนวจั่งซี้มันเป็นของไผบัด สงสัยแล้วว่าติ จ้า ยกให้แพงสีผู้เดียว นี่ก็ได้ มาหือหยังมันก็ได้ จั่งใดจั่งว่าสิให้สันผู้เดียวจั่งซั่น ก็จั่งซั่นตั๋ว คันว่าสิมามอบหน้าที่ให้สันมาเจ้าก็ออกผู้ละ 7,000 ก็จุดปุ๊ดอยู่หั่น นอกหั่นก็ให้ฉันรับผิดชอบ เป็นจั่งใด แม่นสิเว้าจั่งใดก็บ่มีปัญญาคือเก่าหั่นล่ะ ไอ้ทิศ สันบ่มีเงิน เงินค่าตีนค่าแนวมือในธนาคาร ธนาคารก็บ่มีติแพง เอาน้องก็ยังอธิบายสู่ฟังแล้วว่าส่งผัวไปเมืองนอก จั่งซั่น วังเปิดเทอมน่ะบักเบียก็แอ่วมอเตอร์ไซค์ขี่ไปโรงเรียน เดี๋ยวนี้ก็มีพอได้ใช้ได้สอยล่ะ เงินก็ได้เป็นหมื่นเป็นแสนบ่มีดอก คันบ่ให้นางยืมก่อน มันสิยืมนำผู้ใด ยืมนำอีบัว เอา มึงสิบ่โกงกูติ ว่าจะว่าโกงอยู่ไสเนาะ บ่หันยืมเทื่อก็ได้ เว้าลัดไว้นี่แหละเนาะ เป็นตาซังเด้ยาย ว่าเจ้าของรวยกว่าหมู่หั่น คันหันหน้าไปเว้าเรื่องเงิน หันก้นใส่ปั๊บ เว้าตัดเฮาปั๊บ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  เราสิแม่นเป็นตาซังแฮงกะดอกกะเดียซะเอียด กัน อ้าว บ่ต้องเว้าเรื่องการยืมเงินเงินคำกันดอกล่ะ มันสิแก้ปัญหายากได้ภายหลัง บ่มีเงินคำกำแก้ว เอาจั่งซี้แพง เอาจั่งใดไอ้ทิศ ใบเบี้ยเผาผีที่แม่มอบหมายน่ะ มึงอยู่นำมึงบ่ล่ะ ก็อยู่นำสันน่ะ มันสิไปเกี่ยวอีหยังเฮ็ดบุญหาอีแม่ที่ผึนเนี่ย ก็เกี่ยวโดยตรงซั่นตั๋วแพง เอาลองอธิบายสู่สันฟังเบิ่งดู คันแม่นลูกเต้าบ่มีเงินทำบุญแก่เขาอุทิศทานหาอีพ่ออีแม่จั่งซี้ จ้า จะต้องเอาใบเบี้ยเผาผีหรือว่าทรัพย์สินมรดกของผู้เป็นพ่อเป็นแม่ เอาไปขายทำบุญแก่เขา หยุด หยุด จะฟ้าวเว้า จะฟ้าวเว้า อันใด มันขัดหูแฮงซะเหลือเกิน ขัดหูหม่องใดล่ะ ไปได้ยินมาแต่ไสอ้าย ว่าสิเอาที่ผืนนี้นะ บ้านดอนดูเพิ่นก็เว้า เพิ่นก็ว่า เพิ่นก็พาเฮ็ดพาทำเด้ล่ะ ก็ซ่างพ่อไทยกบ้านดอนดูแหล้ว เป็นจั่งใด เพิ่นบ่ได้มาเป็นครอบครัวเฮา แม่สิไปฟังความเพิ่นเฮ็ดหยังเป็นบ่ยาย เป็นจั่งใดบาดนี้ เจ้าบ่ฮู้จักความเก่าความหลังความในนำสันซื่อๆ นี่แหล้ว ความเก่าความหลังอะใดแพง คันว่าได้ลูกได้เมียก็ไปอยู่แต่นำลูกนำเมียเลี้ยงแม่ย่าอันแม่เฒ่าอยู่พุ้น เอื้อยบัวก็คือกันนั่นตั๋ว หน้าที่ตั๋ว ข้อยสิเว้าสู่ฟังเด้ออ้าย เป็นจั่งใดแพง ใบเบี้ยเผาผีที่อีแม่เพิ่นแบ่งเพิ่นปันให้ฉันน่ะ เพราะว่าฉันเป็นผู้เลี้ยงผู้เกียลาว จั่งซั้น ลาวตายนำสัน เจ้าฮู้จักบ่ เป็นจั่งใด เราเบิ่งเด้อ ก่อนลาวสิตายลาวก็เอิ้นสันเข้าไปหาเด้ อีแม่หั่นน่ะ ไปสั่งความ ละว่าติ อันแพงเอ้ย เข้ามานี่ลูกหล่า อ้ายมึงก็บ่อยู่ เอื้อยมึงก็บ่อยู่ เข้ามานี่กูคือสิบ่ใหญ่บ่ยังนำมึงดอกพะนะ อีแม่เอิ้นสันเข้าไปแม่ เทิงเว้าเทิงไห้ละว่าติ สันก็ย่างเข้าไปใกล้ๆ นอนก็นอนอ้าปากพะวาบพะวาบอยู่ สันก็เลยไปจับมือลาว เย็นบ่บัดนี้ มือเย็นเย็นเด้อ้าย โอ้ย คือสิบ่ยัง เอาอีแม่กูสิยังบ่น้อ ซั่นดอก สันก็ไห้ว่าซั่น เทิงฮ้องเทิงไห้เทิงเสียดายเพิ่นละว่าติ โอ้ ลาวก็เลยว่า หล่าเอ้ย แพงเอ้ย นางเอ้ย ลาวว่าจั่งใด กูคือสิบ่ใหญ่บ่หยังนำมึงดอกอีแผงเอ้ย ว่าซั่น ลาวก็เลยมีคันสั่งความไว้ว่าติ คันแม่ล้มเสียหายตายเสียจากไปหั่น เป็นจั่งใด เฮียนเข้าเฮียนมึง กูก็สิโอนเป็นชื่อมึงเด้ออีหล่า มึงรักษาเอาเด้อพะนะ ลาวว่า มึงว่าจั่งใดบัดนี้แผง ฉันก็บ่มีความสิเว้าเนาะ ว่าจั่งใด หัวก็บ่เห็นเจ้า ขวาก็บ่เห็นเอื้อยบัว ฉันก็เลยรับปากลาวว่า จ้า ฉันก็ว่าจั่งซี้ล่ะ แม่นหยังอีกล่ะแผง แล้วบัดนี้ที่ไฮ่ที่นาแม่ก็สิลอยให้มึงหลายกว่าหมู่ เพราะว่ามึงเป็นผู้เลี้ยงกู แต่ก็รับปากลาวว่า จ้า ฉันก็ว่าจั่งซี้ เป็นหยังอีกล่ะบัดนี้ ส่วนใบเบี้ยเผาผีที่ปืนนี่ กูก็สิให้มึงเป็นผู้ค้ำผู้ครองเด้ออีหล่าเด้อ เป็นจั่งใด คันแม่ตายไปแล้ว มึงก็ขายแจกข้าวหากู ลาวคือบ่ว่า ลาวคือบ่ว่าก่อนสิตาย เอ้า ลาวก็ครอบว่ามึงสิมีเงิน ลาวก็เลยวางหลักวางเกณฑ์ไว้จั่งซั่นตั๋วแผง คันข่อยฮู้จักจั่งซี้ ข่อยบ่เลี้ยงหัวตับหัวปอดมาเด้ออีแม่ อย่าสิเว้าอย่าสิจ๋าจั่งซั่นแหมล่ะ บ่เว้าบ่จ๋าจั่งใด เป็นหยัง เที่ยวเข้าโรงพยาบาลเนี่ย อยู่บ้านโคกศรีเนี่ย เป็นจั่งใดอีกล่ะบัดนี้ ปีหนึ่ง 2 ปีก็บ่ส่วงบ่เซาเด้ ส่งไปทางใด หมอส่งไปโรงพยาบาลศูนย์ใหญ่ขอนแก่นพุ้นน่ะ เป็นจั่งใดล่ะ คันมาล้มหมอนนอนเสียอยู่เฮียนอยู่ซานอยู่บ้านอยู่ซองละแม่นไผล่ะเป็นผู้เบิ่งผู้แยง แม่นไผล่ะแผง ผู้ป้อนข้าวป้อนน้ำก็อีนี่ตั๋ว อีนี่ตั๋ว อีนี่ตั๋ว ก็อีแผงนี่ตั๋ว ก็มีตั้งแต่อีแผงสิเลี้ยงพ่อเลี้ยงแม่ ก็เป็นบุญเป็นกุศลล่ะตั๋วล่ะ คันกูฮู้จั่งซี้ กูแม่นกูซังหลายซะ โอ้ย แม่เอ้ย ฟื้นขึ้นมา มาให้ข่อยด่าคอเจ้าดู เจ้ามาคือหล่อให้ข่อยเลี้ยงกะดอกกะเดี้ยแท้ โอ้ย มึงก็ได้เนาะ หาเว้าหาว่านี่ บ่ก็ได้ ขายก็บ่ได้ติไอ้ทิศ บ่ขายไทบ้านดอนดูก็สิเว้าเพิ่นทันขวัญ มึงว่าเป็นลูกอกตัญญูซั่นเด้แผง เอาจั่งซี้ซะ เอาจั่งใด คันขายน้องบ่อยากขายผู้อื่นผู้อื่นดอก มันเป็นฮอยตี๋นฮอยมืออีแม่ มึงสิขายให้ผู้ใด ข่อยว่าสิขายให้เจ้านี่ละ ว่าหลายปานใด ราคานั่นคันขายผู้อื่น 150,000 จั่งซั่น คันให้พี่ให้น้อง 130,000 140,000 เนี่ย ซั่นบ่เอาหลายดอก 130,000 140,000 ขาดตัวแล้วว่าติ จ้า คันว่า 130,000 140,000 อ้ายก็บ่มีเงินเอาจั่งซี้แผง เอาจั่งใด ลองไปถามอีบัวบาน ผู้เพิ่นมาจากเมืองนอกบ่ดูหนัง ว่าจั่งใดล่ะเก้ อันว่าจั่งใดก็สิขายหลายปานใดก็ว่านั่น 140,000 140,000 จ้า ปาด เงินเป็นสงเป็นแสนปานนี้ เย้ยก็สิบ่มีฮอดปานนั้นดอกแผงเอ้ย เดี๋ยวนี้มีหลายปานใดก็ว่า เอาก็ไล่เบิ่งอยู่ดอก กับผัวกับพ่อบักหำก็ได้ เมื่อคืนนี้ไล่ซื้อสิ่งซื้อของ จ้า ก็สิมีหวัง 70,000 นี่ล่ะแผง คัน 70,000 ข่อยบ่ขายให้ดอก ขี้คร้านไปถามอีก 70,000 เฮ็ดจั่งใดอีก เอาจั่งซี้ซะเปียงเอี้ย เอาจั่งใด หมดเจ้าอยากแล้วบ่เฮ็ดบุญหาอีพ่ออีแม่ เอาก็อยากแล้วอยากทั่วนั่นตั๋ว คันอยากแล้วเจ้าก็เงิน 70,000 มาให้สันยืมซะก่อนเปียงบัดเนี่ย โอ้ย กูมาป่วยรัดไว้ก่อนเถอะเนาะ เว้าเรื่องยืมเงินเนี่ยเนาะบัดนี้เนาะ ไอ้ข่อยยืมซะ โอ้ย ก็อยากแล้วอยากทั่วคือกันละ เฮ็ดบุญก็ได้ ซื้อเลขกูก็บ่ถืก มันสิมายืมเงินกูอีกพุ้นติ เอา เดี๋ยวนี้ จะไปเกี่ยวของกับมันตัวเรื่องเลขกันนะ อันว่าสิให้ยืมบ่ก็ว่า เอา ก็ว่าสิให้ยืมอยู่แล้ว มันสิได้ยืมปานนั้นติเดี๋ยวนี้แผง เฮ็ดบุญซื่อๆก็ได้ เอาก็ยืม เจ้าก็บ่ให้ อันเจ้าก็บ่ซื้อ ไอ้ทิศก็บ่ซื้อ ก็สิอันใส่เอาเงินมาตั้งกองทุน คันเจ้าบ่ให้สันยืมเงินนั่นน่ะ คันบ่รอให้ผัวสันมาจากเมืองนอก เพิ่นจั่งเฮ็ดต่อนั่น เอา เฮ็ดแล้วก็แล้ว เฮ็ดแล้วก็ทั่วดอกเนาะแผงเนาะ เอาจั่งซี้ซะแผง คันยืมแล้วย้านบ่ได้คืนซั่นติ ก็จั่งซั่นนั่นล่ะ สมมุติว่ายืมแล้วมันบ่แผง จ้า สิใส่ให้เอี้ยยามใดซั่นเด้อ เดี๋ยวนี้อยากฮู้ เอาเว้าพื้นว่าน่ะเอี้ย ว่าจั่งใด สันเฮ็ดบุญหาอีแม่สันบ่ขาดทุนดอก สันคิดเบิ่ง เอาเฮ็ดจั่งใด ก็สิเฮ็ดคือกันกับพ่อใหญ่วิจิตรกับพ่อใหญ่สมหมายเนี่ย เพิ่นเฮ็ดจั่งใด ข้อยก็สิพิมพ์การ์ดพิมพ์ซองไปหาพี่หาน้องทั้งอื่นทั้งไกล กูสิพิมพ์แม่มาจัก 5,000 ซอง ว้าว ปานนั้น รับรองว่าได้ซองละ 100 ขึ้นแน่นอน ส่วนว่าเงิน 70,000 ข้อยกำหนดมื้อนัดมื้อจ่ายเจ้าได้เลยเอี้ยบัว มื้อใด มื้อตักบาตรหงายพาข้าวหาอีแม่ ข้อยสินับปั๊บ ปั๊บ ปั๊บ ใส่มือให้เลยเงิน 70,000 น่ะ มื้อตักบาตรหงายพาข้าวที่ใส่หนี้เอี้ยมื้อนั้นว่าติ ถูกต้อง สินับปั๊บปั๊บใส่มือเอี้ยเลยล่ะว่าติ ถูกต้อง ไม่มีปัญหา บัดนี้สมมุติว่ามันบ่เพียงบ่พอเงินคำกำแก้วจั่งซี้ มึงสิเฮ็ดจั่งใดต่อบัดนี้ เอ้า ข้อยก็สิเอาที่ผืนนี่ล่ะ ใบเบี้ยเผาผีนี่ล่ะ ซื้อของสันไปให้เจ้าถือเจ้าของไว้ โอ้ โอ้ย มารวมทำบุญติอ้าย เว้าจั่งเว้านี่แม่นแนวการันตีอยู่ว่าติ จ้า สันสิให้เจ้าถือเจ้าของไว้เด้อเอี้ยเด้อ โอ้ บ่ยาก ยามสันมีเงิน 70,000 สันสิไปไถ่ไปถอนเอาดอก เอา ให้สันยืมซะเนาะ เอายืมก็ยืมซะนะแผง คันยืมแล้วสิลงบันทึกหมึกกาอีหยังกับสันบ่ คำว่าบันทึกหมึกกานี่ เอื้อยก็คิดยากอยู่ดอกแพงเอ้ย เอาจังซี่ซะอีหล่า เอาจังใด แล้วถ้าอ้ายทิดลาวว่าให้ลงก็ลง บ่ต้องลงก็บ่ต้องลงท่อนละ ว่าจังใดล่ะอ้ายทิด อ้ายว่าบ่ต้องเฮ็ดดอกแพง เพราะว่าสูก็เป็นพี่น้องกัน จ้า เอาจิตเอาใจวัดกันไปเลย แต่ว่าการยืมเงินยืมคำมันเป็นจังซี่เด้แพง ว่าจังใด ต้องให้อ้ายเห็นเงินทุกบาททุกสตางค์ ทั้งการยืมทั้งการใช้กัน เว้าใส่ง่ายเป็นสักขีพยานนะมึงเด้อแพงเด้อ โอ้ เอาจังซี่ จังใด คันว่าจังซั่นก็บ่มีปัญหา เอาใจวัดกันโลดเนาะ เอาจิตเอาใจวัดกันไปเลย เออ มื้อเจ้ามื้อหันอันหามื้อสติบัติเนี่ย อ้ายว่ามื้อออกใหม่ 14 ค่ำนั่นเป็นมื้อห่อข้าวต้ม จ้า ส่วนมื้อ 15 ค่ำนั่นเป็นมื้อโฮมคนมาฟังเทศน์ฟังธรรม จ้า ส่วนมื้อแรม 1 ค่ำนั่นเป็นมื้อตักบาตรงานพระ หงายพระเข้าเด้อแพงเด้อ เอาจังซั่นเนาะ ก็จังซั่นตั๊วล่ะ แล้วบัดนี้ยามไปพิมพ์การ์ดพิมพ์ซองเนี่ย เป็นจังใด พวกเขาสามครอบครัวน่ะ สิเอาครอบครัวใดขึ้นชื่อก่อนกันเวลาไปพิมพ์ซอง สงสัยล่ะว่าติ จ้า คันเฮ็ดบุญอยู่บ้านอีแพงสีจังซี่ จ้า จะต้องให้อีแพงสี ให้เกียรติอีแพงสีขึ้นชื่อก่อนหมู่ เป็นเจ้าภาพใหญ่ซั่นตั๊วล่ะ เอาว่าจังซั่น จังซั่นตั๊ว แล้วบัดนี้ข้อสำคัญเด้อ้ายทิด ข้อสำคัญหม่องใด ผู้ถือกระเป๋าเก็บเงินเก็บคำ คนมากินมาทานจับยัดใส่กระเป๋า เนี่ย พายกระเป๋า ผู้ถือเงินถือคำแม่นผู้ใด นี่ สามครอบครัว หม่องนี้ต้องให้อ้ายพินิจพิจารณาซะก่อนตั๊วล่ะ เอาเว้ามาเบิ่งดู คันแม่นสิให้บัวบานก็สิบ่คล่องแคล่วว่องไวปานใดเนาะยายเนาะ แต่ว่าคันสิให้แพงนี่ เป็นคนเก่งเว้าใส่ง่าย อ้ายมอบหมายทุกสิ่งทุกอย่าง โยนให้แพงทั้งหมด ว่าจั่งใดก็ โยนให้แพงทั้งหมด บริหารการบริหารงานนี่ ยกให้แพงเลย โอ้ อันหมายความว่าให้ข้อยเป็นผู้ถือเงิน ถูกจัง มาเจ้าออกผู้ละ 7,000 ยังซั่น ยามสิเบิกเงินเบิกคำไปซื้อสิ่งซื้อของมาเบิกนำสันติ เบิกนำเจ้าภาพ ถูก ใหญ่โดยตรง ต้อง ไม่มีปัญหา ไม่มีปัญหา ดีใจคักดีใจมึงก็ได้ โอ้ย ก็สิถืกใจคักเนาะนี่นะก็ได้ ก็อยากได้ยินหลายคำนี่ยายหมายเอ้ย อยากได้ยินแฮงผู้ถือกระเป๋าเงิน ผู้ถือกระเป๋าเงินนี่ละว่าติ บัดนี้ก็กลับบ้านกลับซองซะติอ้ายทิดบัดเนี่ย เออ เมือบ้านเมือซองซะเด้อ ข้าวก็คือสิบ่ได้กินดอก เอาสิมากินนำมึงตั๊วแพง กินนำจั่งใดบ่โทรศัพท์มาบอกไว้ล่วงหน้าเนาะ มื้อคืนสันบ่ได้มาข้าว เพื่อนสูไปอยู่ไปกินจั่งใดล่ะแพง ครอบครัวสันบ่ได้ยากเด้อล่ะอ้ายทิด บ่ยากจั่งใด พ่อบักเบียกลับไปแล้วนำหมู่อยู่พุ้น ประหยัด ประหยัด เออ บักเบียกลับไปแล้วอยู่โรงเรียน เออ เออ ข้อยไปแล้วนำยายสมหมายได้ 3 มื้อ โอ้ คือสิบ่ได้อยู่บ่ได้กินนำดอกนี่ก็ได้ พุ้นเด้อ ไปสาย ไปซื้อตำส้มสะดิ้งอยู่พุ้นเด้อ ทั้งพุ้นน่ะ ตำสะดิ้งอยู่เด้อ ว่าติ ทั้งเวลาทั้งหนทางเพิ่นได้ทิดเด้อ เออ บ่ยากดอกล่ะ คุณโยมเอ๋ย บุญเอ๋ยบุญแจกข้าว ศรัทธาเฮาได้สร้างแต่ง สละเหื่อสละแฮงทุนทรัพย์พร่ำพร้อม มาย่อน้อมตกแต่งบุญ อุทิศทานไปพุ้นจุนเจือท่านผู้ให้ปานมรณะดับสังขารสิ้นชีพขันธ์บรรลัยมวย เป็นการสงเคราะห์ช่วยเปตชนให้พ้นตาม ให้เพิ่นสุขยิ่งล้ำในการสร้างสงฆ์พลา คำว่าบุญบุญนี่เพิ่นหากว่ามันมีจริง คุณโยมเอ๋ย บ่ได้อิงคำมุสา พระสัมมาเพิ่นตรัสแล้ว แม่นสิมีเงินคำแก้วพลอยนิลอล้ำค่า หากบ่แต่งแปลงพลา แม่นสิมีเป็นร้อยล้าน คนก็เอิ้นว่าเจ้าโจร บัดนี้วันเวลาได้ล่วงพ้น ฮอดมื้อนัดกำหนดหมาย คนทั้งหลายต่างมาโฮมแน่นออซ้อซ้อน ไผกะยอไผกะย่อง สาธุการพร้อมพำ ต่างกะยกมือนำสาธุการอีกด้วยในการสร้างสงฆ์พลา บัดนี้หันมาฟังลูกสาวหล้าเจ้าภาพใหญ่นางแพงศรี ลาวสิมีวาจาว่าไปจั่งใดในตอนนี้ เว้าเบิ่งดูแพงศรีเอ๋ย อ้าว มาเด้อ บัดนี้เด้อ ฮอดมื้อเพาะมื้อโฮมแล้วเด้อ บัดนี้เด้อ ผู้ใดสิมากินมาทานนำอีแพงศรีก็มาเด้อ บัดนี้เด้อ ทานัง การให้ทานเป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี กำจัดความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จ จากแผ่นดินคืนสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอให้ท่านจงเจริญ บัดนี้นา เทศน์มาโดนจนคอแห้ง กระทิงแดงกะบ่พอ ทั้งรีโพกะบ่พอ คันเอ็มลอยกะบ่มี นะ แม่ใหญ่เอ๋ย เทศน์บ้านอื่นกะบ่คือเทศน์บ้านนี้ ได้หลายบาทละเด้เอา บัดว่ามาทางเฮา เปียงบ่พากันยาว จักเคิ่งสาวสิมีบ่เน่อ มีบ่มีกะตามทอน ของมันแพง โบราณเว้า โบราณว่า โบราณว่าดอกจังสิมันจริงแท้ กะอยู่ในนา เจ้าบ่ให้ตัวข่อยบ่หนี ตายเป็นผีกะสินำไปหลอก ออกนอกบ้านกะสิว่าดินปืน จกสะละเด้อกะจกเงินสะละเด้อ คันแม่นจกกะพอแล้ว กะไว้ว่าดังเดิม เด้อพ่อเด้อ เด้อแม่เด้อ นะ โลดบ่จกคันมาเพิ่มเติมใส่เจ้าหัวล้านเด้อ โลดบ่จกมาทานนั่งเฉยคันเลยเยี่ยมนะ เอา เฮาเอา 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 แมงตับเต่าออกลูกทางหลัง เทศน์บ่เป็นตาฟัง กะบ่จกคือเก่า กะบ่แถมคือเก่าเนิมนะ เอา เฮาเอา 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 แมงตับเต่าออกลูกทางหัว แม่ออกบ้านดอนดู เคียดให้ผัวว่าสิหนีไปบวช ผัวกะเลยว่า ให้ไปบวชเป็นสีโลดไวๆ มึงไปเมื่อใดกว่าเมียน้อยมื้อนั้น คันว่าจังสันกูกะบ่ไปสั่นแล้ว มันคือเปลี่ยนใจไวแท้ แม่ใหญ่เสาก็ได้ หลายใจคักก็ยัง หลายใจคักเนาะ เอ้ยบัว ว่าจังใด เอาอยู่ทางใดล่ะเอ้ย เอาอยู่ทางครัวพี้ล่ะ อยู่ทางครัว เอามาพี้ มาพี้ เจ้าจะไปจู้ไปจี้เขาหลายเด้อ ทั้งแม่ครัวนั่น อันแม่นหยังเด้อนี่ แม่นหยัง แต่งเขามาแล้วก็ให้เขาเฮ็ดเขาทำไปโลด เอา จะไปจ้ำไปจี้เขา ดูแลเขานี่ล่ะเนาะ จะไปดูแล ถอมอบหน้าที่เขาจักหน่อย เขาสูนเขาสิเอาน้ำปลาแดกสาดหน้าเจ้าเด้อหั่นน่ะ ว่าจังใดอีกเดี๋ยวนี้ เอา พ่อใหญ่โฆษกมามื้อเช้านี่เนาะ เป็นจังใด เฮาก็จ้างเพิ่นมานั่นล่ะ เออ เออ บัดนี้เพิ่นว่าพาเทศน์แล้วไปพักผ่อนว่าซั่นเย้ย โอ้ แล้วไปพักผ่อน เออ ติ แล้วสิไปพักผ่อนให้พาเทศน์ว่าซั่นว่า โอ้ บัดนี้พระก็บ่ทันขึ้นธรรมาสน์เด้อเย้ย จ้า ซั่นว่านั่น อันเฮาก็มาว่าแทนโฆษกซะเปียง ว่าแทนเนี่ยหมายความว่าจังใด อ้าว แม่ใหญ่สมบัติเพิ่นย่างมาเถียมสมภารเพิ่นว่า ว่าจังใด เอ้า อยากฟังกุหลาบแดงพะนะว่า กุหลาบแดง เออ พ่อใหญ่สมจิตบ่อทองนั่นบ่ เออ ของอ้ายสมจิตบ่อทองนั่นน่ะ โอ้ ดังแฮงดังข้ามปี โอ้ อมตะหั่นแหม สิจำได้บ่เนาะ ก่อน งานของเฮาเนี่ยมันคึกคื้นแน่ซะเด้ โอ้ ว่าจังซั่นว่าติ เออ เอา อวยพรก็อวยไปแล้วก็แถมให้เพิ่น เจ้าว่าได้บ่เอ้ย เอา ก็สิบ่พอว่าได้อยู่ติ เอา คันว่าได้ก็ว่าให้ซั่นฟังได้เป็นหยัง ซั่นก็สิได้เขียนชื่อเขียนเสียงผู้เพิ่นมากินมาทาน เอาจวดเบิ่งดูเอ้ย เอาลองเบิ่งเนาะ จ้า กุหลาบแดงกำลัง กำลังบานที่อ้ายส่ง เอา เพิ่นว่าได้อีหลีตัวละ มอบให้แม่ชมยง ดำรงความรักไว้อย่าไล่ล่างบัดหาเช้า พี่ขอฝากให้เจ้า พี่ขอฝากให้เจ้าต่างเมือบัดยามไกล เอาปิ๊บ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  เมิดอาลัยให้นางหวนส่งคืน อย่ารอสา บัดนี้นะ ดอกงิ้วบานดอกจานแย้มนะ แดดแอมแซม ยามเดือนสาม ท้องฟ้าเด่นเป็นสีคำ อารามต่างเวลาเศร้านะ เดือนสามเพ็งเป็นมื้อโหมบุญแจกข้าว อุทิศทานหาเฒ่าแม่ คนกะแองแน่นเต็มเต็นท์กลางพามนะ พวกแม่ครัวหาข้าวน้ำออกมาแต่งตักแกงหยาย เสียงโฆษกเพิ่นบรรยายแลส่งพรว่าวอนอื่นนะ กล่าวเรียนเชิญแขกทุกท่านรับประทานอาหารก่อน ใจเย็นๆ อย่ารีบร้อน ฟังเทศน์แล้วจั่งค่อยเมือนะ เจ้าภาพงานเพิ่นเอื้อเฟื้อ ศรัทธาใหญ่น้องใจถึง หวนรำถึงคุณน้องเพิ่นจั่งโศกาเททุมนะ สำหรับซุมกาแสงเชื่อ แขกทั้งไกลไทบ้านอื่น อย่าฟ้าวเต้ารีบกลับคืน ฮอดมื้ออื่นตักบาตรแล้ว จึงลาล้างจึงห่างหนีเด้อแม่ใหญ่เศร้าเด้อนะ แนวเสพงานมื้อแลงนี้ คณะใหญ่หมอลำดัง อยู่ถ้าฟังนำกันร่วมเสพงานในกึกก้องนะ ขอรับรองในงานนี้ บ่มีตีกาขาเคน สุมมักฟ้อน สุมมักเต้น พวกวัยรุ่นหนุ่มขาน้องนะ สนุกปีบสนุกฮ้อง สนุกยาวเศร้ากกขา สุมมักรินกินสุรา บ่ให้หมากะกวนมัวนะ ดันไฟคั่วแผงศิลา แต่เช้ามาบ่ได้นั่ง จักแม่นหยังเป็นหยัง เป็นยากยากยุ่งยุ่ง คนกะเอิ้นควักบ่สังนะ น้อยหนึ่งควักเอิ้นเอาข้าว น้อยหนึ่งควักเอิ้นเอาแกง เอาลาบแดง เอาลาบสุก พ่องต้มงัวขั่วหมูนึ่งนะ สารเพระพัดยุงน้ำลุงอาป้านาบ่าว จากน้ำแดง จากน้ำขาว เบิ่งขวดเหล้ากองโจโก้ คนมาหูไวนะ จากว่าไข่จากว่าสิ้นโพดกินเก่งบ่เก่งใจ เบิดยามใดกะกวักมือเอิ้นสั่งเอาปานคนใช้นะ ยุ่งยากใจไปเมิดสิ้นแนวใส่กินสามถ้วยบวง พวกแม่ควงเที่ยวทักท้วงถามสอไว้ใส่นะ ซุปมะเขือ แกงหน่อไม้ เบิดแล้วไปอยู่ใส่น้อ ทั้งหมากต้น ทั้งหมากกอ ทั้งพริกเกลือกะปะลาเนี่ยนะ ทั้งบักหนังอังยา ทั้งปูปลากะปิ้งปูน มีหลายหลากมากล้นนะ แต่งเตรียมไว้ถ้าใส่พัง พวกแม่ครัวขี้ข้ากะโพดว่าเป็นตาสัง หาอิหยังบ่มีเห็นกะแล่นมากะถามทิ้งนะ จักมาทำตายอย่างนี้ กะลำปีสาระแหน่ ตาบ่มื่นกะคักแท้ เปียงบ่คนว่าซอกหางนะ ทั้งเจ้าภาพแห่งเมื่อยล้า ทั้งอิดอ่อนล้าใจ อย่ามาถามเว้ารำไร ข่อยแฮงสวนสิหลงปอยนะ อ้าว อีกจักหน่อยสิเพ็ญแล้ว แนวใส่ผาหาไว้ไป ซุปมะเขือแกงหน่อไม้ แต่งเตรียมไว้คู่สุอันนะ สิ่งสำคัญอีกอย่างนั้น พระนักเทศน์บ่ฉันหมู ป่นปลาทูตำหมากแตง เพิ่นมักแฮงแกงปลาย่างนะ ทอดซี่โครงกระดูกข้างเป็นถาด มันเพิ่นบ่อยาก โอ้ยเด้โน จั่งแม่นยากกะมากเลี้ยงกะงานนาสิบ่มุนนะ เย้ยบัวบานไปใส่หนอ บ่เห็นมารับแขกซอย คือจั่งปล่อยให้แต่ข่อย เป็นคนยุ่งยากผู้เดียวนะ ปานนั้นน้อ คือจั่งเขียว ให้ผาเฮ็ดแท้น้อบุญ เว้าขึ้นมาจั่งแม่นสูน สิได้บุญบ่น้อน้องนะ เอาละน้อน้อเจ้าเว้าไปหลาย ย้านได้บาป เรียนให้ทราบเพียงเล็กน้อย ว่าตัวข่อยนะ อุกอังหลายนั่นล่ะนังนะ ศรัทธา นั่นแล้วนะ แม่ใหญ่เอ้ย จั่งแม่นยากยุ่งยังแนวหาเพิ่นมากินโต โสทั้งเบิดบ่มีหยังจั่งแม่นอ่อนซ่อนหาย บ่สนาสนายแต่สิหาผ้าเข้าแล่นห้อยหูพันตาว โพดกินได้ใส่ยาว กินแต่มื้อห่อข้าวต้มปานนั้นก็บ่เซา จักว่าเบียร์จักว่าเหล้า ทั้งน้ำเปล่าน้ำอัดลม จมออกมาเป็นละลังนั่งกินเต็มเต็น ข้าวลอดซองขนมเส้นทั้งพ่องกินทั้งพ่องห่อ โพดกินหลายมากกะดอสร้างบ่ท้องแตกตายเถอะบุ คิดเบิ่งเปียงไม่ไงเสาเอ้ย เหียนใกล้คิดติดกันเนี่ย มันมีจัก 10 หลังคาเหียนแม่ มื้อใดข้าวแลงบ่หนึ่งจักเที่ย บ่หนึ่งจักเที่ย มาแล้วแลงนำเฮาจนสิแล้วการแล้วงาน เฮาเรียกตาใส่ปานใดก็บ่สังเกตเบิ่งเด้ เหียนใกล้กันนั่นน่ะ บ่ได้สนใจอิหยังเลยล่ะ ว่าซั่นต่อไป บัดนี้ผู้เฒ่าผู้ย่าผู้หญิงว่าสิคุ้มวัดบ้านคุ้มวัดสามัคคีนี่ล่ะ บ้านดอนดูเฮาเนี่ย เอิ้นมาซอยเวียกซอยงานก็ยากหลาย คันมาฮอดเฮียนปั๊บใส่น้อ อีเจ้าภาพใหญ่แพงเอ้ยล่ะ มึงอยู่ไสแพง หาข้าวหาปลามาสู่แม่กินซะก่อนเด้อ คันกูบ่ได้กินข้าวกินปลา กูบ่มีเหียมีแฮงเงียบซอยมึงได้ขันบักเบนผัดว่า อันสามาหยิบขันบักเบนใส่เฮาสิกินฮ้องท้องฮ้องไส้มาแต่เฮียนแต่ซานเจ้าของก่อนก็บ่เป็นตัว กินข้าวแล้วก็มายากนำได้มาก ผู้บุหรี่ก็บ่ถือมานำเป็นเด้ผู้ลางคนนั่น คันเจ้าภาพหาให้เคี้ยวบ่หันน่ะ แม่เอ้ย นั่งไว้หน้าเข้าหากัน เว้าพื้นเจ้าภาพอยู่บุยบุยบุย แต่เว้าพื้นเจ้าภาพเป็นตาสังคือหยังนี่ หาให้เคี้ยวแล้วก็จั่งแล้ว เคี้ยวหมากแล้วก็มายากนำกะปูกะปง สิถมน้ำหมากน้ำลายก็บ่เอามาเป็นเด้ ผู้ลางคนนั่น เฮาก็ยากเนาะยายเนาะ ส่วนสิหาให้ถมได้ หาให้ถมบ่ทันน่ะ แม่ใหญ่เสาเอ้ย ฮือสาดขึ้นนั่นน่ะ พูดน้ำสาดน้ำโตนน้ำเต้นแมงวันตอมอยู่พืดพืดอยู่ มีแต่ขี้คำหมาก โอ้ย กูหลงเอิ้นมาแต่เหิงเนาะ ผู้เฒ่าผีบ้าซุมเนี่ย สันดอกว่า จ่มอยู่ผู้เดียวบ่ให้ได้ยิน ผู้เฒ่าคุ้ม 11 นี่เครียดไว้ ผู้ข้าก็จ่มในใจพี้ละว่า แล้วจากผู้เฒ่าผู้ข้าก็ย่างไปทางขวาเพิ่นแล้วยาย มื้อวานก็ไปสั่งขนมเส้นมาตั้งเจ็ดเข่งแปดเข่งพุ้นน่ะ เข้าไปส่องเบิ่งน่ะ เหลือพอก่อนเข่งนี่แหม เอ้า มันไปเฮ็ดแม่มันจะได้แม่ครัวบ้านดอนดูน มาคือเปียงกระดอกกระเดี้ยแท้ คือสันดอกว่า ใครเป็นหัวหน้าแม่ครัวมานี่สิ ข้อยก็ว่าจั่งซี้ แม่ใหญ่เสา เอิ้นแม่มันเบิดซุคนนั่นแหล้ว มานั่งอยู่ต่อหน้า สันก็เลยสั่งความไว้ว่า ใหญ่เอ้ย คันมาเจ้าจัดขนมข้าวต้มใส่ถุงหยอกถุงหยางให้คนมากินนั่น ขนมเส้นก็จะเกินสองติ้วสามติ้วเด้อเอื้อยเด้อ ประหยัดซอยน้องเด้อ ประหยัดซอยสันเด้อ สันก็สั่งความไว้ว่าจั่งซี้ ตอนหน้าเฮาก็จ้าอยู่หั่นแหล้ว ลับหลังข้อยเลยไปจอบเบิ่งทางหน้าต่างจั่งซี้ มาเฮ็ดแม่มันใจคือเปียงแท้ สันดอกว่า เอาตามที่ข้อยคิดไว้อีหลี แม่ใหญ่เสาเอ้ย คันลูกคันหลานคันพี่คันน้องเจ้าของใส่แม่มันเทื่อละเคิ่งโลพุ้นให้กันขนมเส้นนั่น จักว่าน้ำสไปร์ น้ำเอ็ด น้ำโค้กใส่ถุงให้กันมานึงผึงผึก คันไปแล้วก็บอกจะฟ้าวมาพี้ก่อน มาพี้ก่อน มาพี้ก่อน พะนาควักกันมา จั่งใด๋แล่นเข้าไปในครัวไปปาดเอาเนื้อหมูใส่ถุงยาง ฮื้อขวมหัวไปให้กันอีกบัดนี้ แม่บัดนี้จั่งใด๋กูขาดทุนคักๆ เด้อ แม่ครัวหมู่ 11 เนี่ย สันดอกว่า แม่ครัวเอ้ย อย่าจ่ายหลายเด้อยายเด้อ ข้อยสิขาดทุน ข้อยสิขาดทุน ก็ว่าจั่งซี้ล่ะยาย ข้อยก็ฮ้องพาคนไปแล้วล่ะเนาะ จั่งใด๋จั่งฮ้องมาด่าเฮา เอ้า แพงเอ้ย มึงเฮ็ดบุญแจกข้าวหาพ่อหาแม่มึงเด้ คันมึงทานไปแล้ว มึงอย่าจ่มนำก้นเด้ออีหล่า มันสิบ่ได้บุญ ว่าซั่นว่า เถียงก็บ่สู้เขาเด้ยาย จั่งได้ข้อยขาดทุนย้อนแม่ครัวตาปูนี่แน่นอน สะดอกว่า เอาเลย บ้านดอนดูเอ๋ย บ้านบึงขิมเอ๋ย บ้านใกล้ชิดติดกันที่มาร่วมการร่วมงานเอ๋ย มาเลย มาหุมกินกูให้มันจิบหายวายวอดเบิ่งดู สาธุแม่ สาธุแม่ มันมักอยู่มักกิน มันขี้แตกขี้แตนเบิดบ้านเบิดเมืองแน่เด้อ กูหลงเป็นตะเหิงเนาะ เป็นบุญเนี่ย เอาแพงสี แม่นหยังยาย แพง มึงไปเว้าไปจ่มโหวกเหวกโวยวายหยังอยู่กระดอกกระเดี้ยแท้เนาะนี่ บ่อายแขกอายคนเพิ่นติ บ่ว่าแต่เว้าแต่จ่มนะ ข้อยเหลียกตาใส่แขกพร้อมพุ้น เอาไปเหลียกตาใส่แขกใส่คนจั่งใด๋ เพิ่นมากินมาทานนำจั่งซี้ มึงสิบ่ดีอกดีใจติแพง ก็ดีใจอยู่ล่ะ เป็นจั่งใด๋อีก มันคือนานวายสังตับสังปอดมันแท้ซะเด้แขก อ้าว สิไปว่าจั่งซั่นจั่งใด๋ แล้วเกิดความหนหวยแม่ หนหวยก็อดเอาไปหยังแพงเอ้ย เพิ่นมากินมาทานนำจั่งซี้ก็ดีอกดีใจ ซื่นอกซื่นใจโลดอีหล่า โอ้ย บัดเดียวก็แล่นไปซื้ออันนั้นมาเสริม บัดเดียวก็แล่นไปหาอันนั้นอันนี้มาเสริม กูสิเมื่อย กูสิเป็นลมตายล่ะแม่ เอาก็อดเอานั่นล่ะ น้ำขุ่นไว้ในน้ำใสไว้นอก เป็นบุญเป็นทานก็จั่งซี้ล่ะ คนก็มาจั่งซี้ล่ะ วุ่นวายธรรมดานั่นล่ะแพง เอาวุ่นวายก็วุ่นวาย อดเอานะ เอาก็อดเอานั่นล่ะ มันก็ธรรมดาล่ะ เฮาเล่าแขกเล่าพี่น้องมาตั้งมา 5,000 ซอง มาทั่วทุกสารทิศเลย บ่แม่นว่าได้แต่ยามมื้อเช้านี่เด้ เป็นจั่งใด๋ ยามมื้อแลงก็สิมีอีกเด้บัว เป็นหยัง เอามึงย่างไปเบิ่งเด้อ โต๊ะกล่องอำนวยการอยู่ไสล่ะ พุ้น มึงย่างไปเบิ่งรายชื่อเด้อ คนมากินมาทานเด้อเย้ย เอาไป เด้อ ยังไปยากหยังอีกบัดนี้ อ้าว บ่ยากจั่งใด๋ มื้อแลงนี่แม่เอี้ย เฮ็ดจั่งใด๋ อ้าว กูสิตั้งโต๊ะกินก่อนดนตรีสิเล่นหั่นแหม ตั้งโต๊ะกิน จัก 100 โต๊ะพุ้นละ โอ้ ให้เจ้าไปเปิดเบิ่งหนังสือเด้อ ว่าจั่งใด๋ สมุดคนมากินมาทานนั่น เป็นจั่งใด๋ คันผู้ใดทาน 40 บาทลงมา มื้อแลงมึงจะให้มันมานั่งโต๊ะกิน เอ้า กูเป็นเด็ดขาดเด้อ เอาไปนั่งไสอีก นั่งไสกะซ่างเขา เอ้า ข้าวน้ำซ้ำปลาก็บ่ต้องเอิ้นมาอยู่มากินเด้อเย้ยเด้อ ซ่างเว้าซ่างว่าแท้เนี่ย บ่แม่นแต่ซ่างเว้าซ่างว่าเด้อเย้ย เป็นหยัง เป็นหยัง หมู่สนิทเจ้าคือกัน คนฮู้จักคือหยังคือกัน คันมันทาน 40 บาทลงมา บ่ต้องเอิ้นเขามาวุ่นวายเลย เฮ็ดจั่งใด๋อีก คันว่าเป็นฮ้ายเป็นหืนหลาย ขนมเส้นจักสี่ห้าติ้วเด้อเย้ยเด้อ ขนมเส้นมึงก็จะใส่จานให้หัวตับหัวปอด เอาบ่ใส่จานใส่ใสเดี๋ยวนี้ น้ำยามึงก็จะหาดให้หัวตับหัวปอด ว้าย มันสิแซ่บ เอาใส่ถุงยางซิดน้ำปลาสีเข้มๆ มันหยุมกินไปนำทาง โอ้ย สุมมันทานหน่อย ก็ว่าเป็นตาขี้เดียดเนาะ มึงก็ได้เนาะ มาสั่งเว้าสั่งว่าเถอะเนาะนี่ เป็นโรคไตตายเบิดสุขุมโลด ขี้ ว้าย ขี้หลายคัน มาสั่งเว้าสั่งว่าเถอะล่ะยายบัดนี้ อะล่ะ ไปเฮ็ดไปทำใส่เย็นละเบิ่ง อีหยังอีก มึงย่างไปเบิ่งถังน้ำแข็งอยู่ทางใดอะ เอาถังน้ำแข็ง เออ เพิ่นกำลังเปิดอยู่เพิ่น เอาไปยุ่งไปยากหยังอีก เอาบ่ยุ่งบ่ยากจังใด กูขี้คร้านไปสั่งอีก เฮ็ดจังใดอีก ให้เจ้าเขียนป้ายไปติดประกาศไว้หั่นน่ะ ว่า ให้เอาคนละสองก้อนนะ ว้าย มึงว่าจังซั่นเด้อ มึงก็ให้เอาเกินนี่เป็นเด็ดขาด ก็เป็นไห้เป็นเฮือน เอาใส่กระติกมากระเปี้ยถิ่มซื่อๆ เอาในกระเปี้ยถิ่มซื่อๆ ล่ะ สองก้อนก็แก้วน่ะ เจ้าเอาใบใหญ่ให้เขาใบน้อยๆ สั้นๆ จังจะแก้ว เฮ็ดบุญทั้งทีก็จะศรัทธาหัวเต่าอะไรไปมึงก็ได้เนาะ เฮ็ดโลด เฮ็ดโลด มัน ว้าย เสียโลด ประหยัดแน่นอน โอ้ยเนาะ เบิ่งนะหัวการค้าเนาะมึงก็ได้ ไปเฮ็ดไปทำซะบัดเนี่ย เอาสิเฮ็ดสิทำดอก เดี๋ยวเบิ่ง แม่นหยังอีก ได้ยินข่าว ยินข่าวหยังบ่ โอ้ย จะว่าข่าวหยังดอกนี่ก็ได้ อันซุมแม่ครัวฝากความมา แน่ ฝากความอีหยังมาอีกดอก แม่ครัวก็ได้ แม่ครัวว่าผงชูรสเบิดแล้ว อ้าว บัว แม่นหยังอีก มึงก็เว้าให้กูสูนเถอะบัด เอ้า สูนหยังอีก มันพากันไปเฮ็ดแม่มันจังไหน มันคือสิเบิดไวเบิดวาเทผงชูรส เอา ก็ มันพากันไปซะใส่ขี้ดินเล่นติ เอา กูคือซื้อมาตั้งว่าสองห่อพุ่นเดี๋ยวนี้ฮะ ห่อจักบาท ห่อละ 5 บาท ตัวกูซื้อมา ซื้อมาแต่มื้อใด ซื้อมาแต่มื้อวานเนี่ย มื้อห่อข้าวต้มนั่นแหละ ก็ซื้อมาแต่มื้อวานล่ะ กูว่านั่น ซื้อกี่ทีอะไรมึงก็ได้ กูว่าแล้ว ซื้อมาเป็นสอบเป็นหยังผงชูรสนั่นน่ะ ย่านแต่เขาว่าเจ้าของเฮ็ดแนวกินบ่แซ่บ ขู่หลง ขู่หลงมันก็เปียงไอ้ตัวผงชูรสนั่น เออ เบิดอีหลีติ เอาก็เบิดอีหลีนั่นล่ะ เบิด แล้วให้เจ้าไปอันร้านอันนั้นเด้อ สหกรณ์กลางบ้านพุ่นเด้อ เอาไปหยัง ไปเซ็นเอาผงชูรสนั่น ให้ไผเซ็น เจ้าไปเซ็นก็ลงชื่อเจ้าหั่นตัวนาง โอ้ย ให้กูเซ็นจังใด กูเป็นเจ้าภาพน้อยเฮ้ย เอาอีอันนี้ไปเซ็นผงชูรสซื่อๆ หั่น เจ้าภาพน้อยเจ้าภาพใหญ่เขาก็ให้เซ็นเด้บัว เอามันก็ บ่แม่นไปซื้อมอเตอร์ไซค์ พอสิกูนำไปค้ำประกันปึ๊บ ปานนั้นเด้อเนี่ย มาสั่ง เอาก็บ่ได้ค้ำประกันล่ะ คือจังซี่ อีกอย่างหนึ่งกูบ่แม่นคนบ้านดอนดูหมู่ 11 ซั่นติเดี๋ยวนี้ เอามึงก็ย้ายออกไปแต่น้อยก็แม่นอยู่ดอก เออ ไปเซ็นน่ะมันสิเป็นหยังล่ะ เงินติดถงติดไทเจ้าบ่มีติพี่ อันเงินติดถงติดไทบาทหนึ่งสลึงเดียวก็บ่มีเด้อ เอ้า บัว แม่นหยังอีก ให้กูถามมึงเนี่ย ถามหยังอีก มึงมาเอาบุญนำกู มึงทาน 7,000 มึงก็จุดปุดอยู่ 7,000 นั่น อ่ะ ก็บ่ได้จุดปุด แล้วก็มีแนวมาเพาะมาโฮมอยู่ อันไหนมึงเอามาโฮมกู มึงเอาอันไหน ผู้ใดกองบุญกอง ผู้ใดกองบุญกองกุศล เออ หมอนหน่วยหนึ่งกับสาดผืนหนึ่งหั่นติ หมอนหน่วยหนึ่ง เออ สาดผืนหนึ่ง นั่น หวดกับอันหม้อนึ่งข้าวนั่น หม้อนึ่งข้าว เออ เอากูเห็นว่าอันนั้นน่ะมึงไปบูชามาตะวัดติหั่น อันใด อันใด ไปบูชามาตะน้ำยาคูถนอมติหั่น แม่นหยังคะเนี่ย กูเห็นขึ้นลบรายชื่อออกอยู่หั่น เออ อีอันนี้แม้แต่มึงกี่ทีกระดอกกระเดี้ย ประหยัด ประหยัด เอาจังซี่ เอาจังใด ไปเซ็นคือเก่าหั่นละ เซ็นว่าจังใด เออ เซ็นละ คันบ่ลงชื่อเจ้าไว้ก็ลงชื่อข่อยไว้ก็ได้ดอกเด้อยายเด้อ ว่าจังใด เออ ลงชื่อไว้เลย บอกเขา คันว่าลงชื่อข่อย เขาบ่ได้ปฏิเสธดอกร้านค้านั่น ว่า นางเพ็งศรี พรหมบัวพาเป็นผู้จ่าย ว่า โอ้ย นามสกุลผู้ใดก็ นามสกุลผัวกู โอ้ นี่นะ นามสกุลผัวมึงติ เออ ก็บ่ขี้ถี่ดอก นามสกุลผัวกู ผัวกูบ่ขี้ถี่คือผัวมึง โอ้ย มึงไปอยู่บ้านเอวมองมาสั่น ไปค้าไปขาย แต่ผัวมึงขี้ถี่ ขี้ถี่ เอา มาฮู้ได้จังใดว่าผัวกูขี้ถี่ เอา เดี๋ยวนี้ กูไปบ้าน กูก็บ่ซื้อ คันกูบ่ได้ซื้อกินเอง กูก็บ่ได้กินเด้อน้ำ ผัวมึงหั่นน่ะ โอ้ เป็นจังซั่นติผัวกู เออ ก็ได้ ผัวมึงขี้ถี่คือหยังนี่ เว้าซั่น เออ ไปเซ็นเด้อ เด้อพี่เด้อ เอา บ่ยากดอก กูสิไปเซ็นดอก อันแล้วเบิ่ง แม่นหยังอีก อันมึงได้ยินข่าวหยังอีกบ่บัดนี้ ข่าวอันใดเอี้ย อันซุมแม่ครัวฝากความมาคือเก่านั่นล่ะ ฝากคือนั่นก็ซ่างหมอน ทอซุมแม่ครัวน่ะ เขาสิไปจัดการดอก มีข่าวอีหยังอีกบัดนี้ ซุมแม่ครัวฝากความมา ว่าจังใด จังว่ากูบ่เอา กูบ่ฟังแล้ว ซุมแม่ครัว มึงสิมีอีหยังเว้า มึงก็เว้ามา เดี๋ยวเบิ่งเอาอีกเรื่องหนึ่งซั่น เรื่องนี้บ่ต้องเอา เรื่องหยัง เรื่องหยัง เอาแพงเอ้ย เอี้ยย่างไปทางพุ่นแม่แพง ว่าจังใด ย่างไปทางโต๊ะจีนพุ่นล่ะ ทางแขกเพิ่นนั่งกินข้าวกินน้ำพุ่นล่ะ จ้า เอี้ยย่างไปบัดนี้แขกเพิ่นย่างเข้ามานั่งปุ๊บ มันบ่แพงเอ้ย ได้ยินเพิ่นเว้าตัวอีหล่า ว่าจังใด เพิ่นย่องมึงซั่นติ นี่ก็ได้ เพิ่นย่องว่าจังใดวะติ อ้าว เขาย่องว่าจังใดล่ะบัว คนย่องกู กูคือบ่เคยได้ยินมาโดนแล้ว เพิ่นย่องมึงออกซื่อมึงพร้อม โอ้ย อีบัว มันพาพี่พาน้องพา อีแพง พาอ้าย ดอก ฮะ กูซื่อแพง กูบ่ได้ซื่อบัว โอ้ ว่ามันบ่พอกาแฟบ่เนาะ บัดนี้เนาะ หลงฮอดซื่อกูเนาะ อีแพง อีแพง กูซื่ออีแพงสี มันธรรมดา มันเทศน์หลายเรื่องแต่ละมื้อ แพงสี พรหมบัวพา กูนั่นน่ะ บ่แม่นอีบัว มึงซื่ออีบัว มันหลงสาว หลงสาว ขอโทษ ซั่นน่ะ ขอโทษ อีอันนี้แหม อันแพง สิไล่มึงไปอยู่นำพ่อใหญ่แหลมเด้ เอาไปหยังคือสิไล่ไป พุ้น พ่อใหญ่แหลมลาวก็หลงดูเด้ หลงก็ซ่างเถาะ เอา อันคือจังซี่ ว่าจังใด เอา ซุมพี่น้องล่ะเพิ่นเข้ามานั่ง ได้ยินเพิ่นเว้า ได้ยินเพิ่นอันย้องมึงสิได้แพงเดี๋ยวนี้ อ้าว ความย้องว่าจังใด มึง ย้องว่า โอ้ย พาพี่พาน้องสร้างน้ำทำบุญ เฮ็ดจังเฮ็ดของเฮ็ดคือ เข้ามาในปะรำผางพิธีจังซี่ จัดงานใหญ่โตมโหฬาร สมหน้าสมตาสมฐานะ ยอดแนวอยู่แนวกินจังซี่ก็อุดมสมบูรณ์บ่ขาดบ่เขิน มึงสิได้บุญอยู่ดอก เพิ่นว่านั่นน่ะ มึงได้ยินอีหลี อีกอย่างหนึ่งเพิ่นว่ามึงมีความกตัญญูกตเวทีต่อพ่อต่อแม่ สร้างน้ำทำบุญจังซี่ มึงสิได้บุญหลายอยู่ดอก เป็นตัวอย่างที่ดี เขาว่า เพิ่นว่านั่น เพิ่นย้องมึงนั่นน่ะ มึงได้ยินเต็มสองหูมึงบ่เอี้ย ก็ได้ยินเต็มสองหูน่ะตั๋ว หมดไม่ใหญ่เสาติพากันย้องกู นี่แหละหัวหน้าหมู่พาย้องน่ะ เอา อันเป็นหยังจังไห้บัดนี้ กูดีใจ เอา ดีใจก็ไห้อยู่ติเดี๋ยวนี้ เอา อีผีบ้า เป็นจังใด ดีใจก็ไห้ เสียใจก็ไห้ โอ้ย น้องมึงก็ได้ อันนี้เนาะ กูไห้ด้วยความปลื้มปีติ โอ้ ปลื้มปีติ ปลื้มปิ่ม กูคิดฮอดหลายอีแม่หั่น คิดฮอดหม่องใดเพิ่น เพิ่นเลี้ยงกูมาพากูใหญ่ ก็ธรรมดานั่นล่ะแพงเอ้ย อันใดกูก็ได้หลายกว่าหมู่ แล้วว่ากูเป็นลูกสาวหล่าว่าซั่น เอ้า ก็แม่นความเพิ่นนั่นล่ะ มึงเป็นลูกสาวหล่า มึงก็ได้ โอ้ย กูสิเว้าความ แนวอยู่แนวกินก็ได้กินหลายกว่าหมู่ ไปโรงเรียนพุ้นน่ะ เป็นจังใด กูก็บ่ได้หันเข้าโรงเรียนนำ อีแม่ก็อุ้มกูตาบซาบตาบซาบลงไปตรงไฮ่ตรงนา ยามแล้วเวียกแล้วงาน ลาวก็เอาไปแขวนอู่ ลาวก็ร้องเพลงพุ่มพวงไปเด้กล่อมกูนั่น ร้องเพลงพุ่มพวง ลางเทื่อลาวก็ร้องเพลงแม่ใหญ่ฟองศรี โอ้ กูก็หลับ กูก็ม่วนหลาย ตื่นขึ้นมาแล้วลาวก็เข้ามาฟ้อนกู เป็นตับปลา ตับเป็ด ตับไก่จังซี่ กูก็ได้กินหลายกว่าหมู่ เอาก็จังซั่นล่ะ ซุมพี่ซุมอ้ายเนี่ยก็ ซุมเอื้อยเนี่ยก็สละให้น้องให้นุ่งก็ธรรมดานั่นล่ะแพงเอ้ย พี่กันน้องกันฮักกัน กูมา คิดฮอดอีแม่เถี่ยบ่ผัวเอ้ย ก็ดีแล้วล่ะหล่าเอ้ย มื้อนี้มาจังซี่ เฮ็ดบุญจังซี่ สร้างน้ำทำบุญไปหาอีพ่ออีแม่จังซี่ก็ดีแล้วล่ะ เพิ่นย้องเพิ่นยกเพิ่นยอก็ดีแล้ว อีหล่าเอ้ย ดีแล้ว แม่เอ้ย มาเอาเด้อ บุญกุศลนั่น ผู้ใดเพิ่นก็ย้องข่อย ทั่วบ้านทั่วเมืองนั่นล่ะ ว่าข่อยจัดงานให้เจ้าเป็นตาได้บุญได้กุศล มาเอาเด้อแม่เด้อ ดีแล้ว ดีแล้ว อีหล่าเอ้ย เฮ็ดต่อไปซะละ สร้างน้ำทำบุญก็ได้ ดีแล้ว ดีแล้ว เพิ่นย้องเพิ่นยกเพิ่นยอเฮานั่นน่ะ อีหล่า เป็นบุญเป็นกุศลเนาะเอ้ย เอา เซาไห้ซะบัดนี้ อีหล่า เซาไห้ มิด มิด อีอันนี้ก็ได้ เอา มึงก็สิให้กูเซาจัดปัดได้เลยเนาะ ก็ให้กูค่อยอวย เอา ก็อย่าสิไห้โดนหลายแม่นแล้วเนาะ มันสิก้นแย่บ่ถึงเพิ่นว่าน่ะ เป็นจังซั่นติ เป็นจังซั่นตั๋ว พ่อเฒ่าโบราณเพิ่นว่า เป็นจังซั่นติเอ้ย เอาล่ะ เอาล่ะ อีหล่า อันเหลียวเบิ่ง ว่าจังใดอีก อันมีอีกเรื่องหนึ่งบัดนี้ เอาเรื่องใดอีก อันว่างหั่น อันหมู่ 11 ย้องมึงบัดนี้ จ้า บัดนี้กูแนมไป กูจื่อหน้าได้ กูว่ามันหมู่ 3 คักๆ อีหล่า เนี่ย หมู่ 3 ว่าจังใด หมู่ 3 เขาบ่ได้ย้องมึงเด้ออีหล่าเด้อ เขาว่าจังใดลอง เขาเว้าเพื่อนเมือง เพิ่นเว้าเพื่อนเมืองเสียนี่หมู่ 3 นั่นน่ะ จังซั่นแล้วคุ้ม เพราะอันจังซั่นเพิ่นว่าจังใด เพิ่นว่าจังซี่ โอ้ย จะไปเฮ็ดบ่สมหน้าสมตาซะว่าซั่น เนี่ย อย่าอยู่ในกินแม่นแต่ถ้วยเปล่าจานเปล่า จั่งแม่นขี้ถี่คักเขาว่านั่นน่ะ มึงได้ยินเต็มสองหูติบ่ ก็ได้ยินเต็มสองหูน่ะตั๋วเนาะ คันมึงได้ยินจังซั่น มึงจื่อหน้ามันได้บ่ มันนุ่งเสื้อลายใด มันนุ่งสิ้นสีใด เอา เว้าแล้วก็เว้าไป มันนั่งอยู่ไส มึงสิบอกกูดูบัว กูสิไปด่าคอมันน่ะ ผู้ใดเว้าพื้นกู มึง มึงสิไปด่าเพิ่นจังใดเดี๋ยวนี้ กูตินั่งอยู่ทั้งส้นทั้งพุ่นติพุ่นน่ะ เอา พุ่นน่ะ เอ๊ะ หรือนั่งอยู่ทั้งหน้ากูนี่ ถ้ามึงสิบอกกูดู อันมันอยากฮู้ปานนั้นติเดี๋ยวนี้ อ้าว ปาโถ จังใดจังมากล้าฮ้ายกล้าเว้ากล้าว่าจังซั่นเนาะ คนกำลังดีใจจังใดมาเว้าให้เสียใจจังซี่ มาผิดหูกูแฮงแท้คำเนี่ย สิบอกข่อยดูเอี้ย แม่นผู้ใดเว้าพื้นข่อยเอี้ย เอาเบิ่งมือกู เบิ่งมือกู เอา ซั่นน่ะ สิ แพง มาเบิ่งดู อยู่ไส อยู่ไส นี่ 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 อ้าว อีบัวก็ได้เนาะ แม่นหยังอีก กูก็งงอยู่เด้ มึงสิจังซั่น งงจังใด มึงก็ว่าสิจังซี่ มึงก็สิจี้ จี้ จี้จังซี่ กูสิไปเดาถืกหรือว่าผู้ใดเว้าพื้นกูเนาะ อันคันสิสิจังซั่นสิจำเพาะเจาะจงเพิ่น อันเว้าจังเว้าเบิดซุคน สิได้นั่งอยู่นี่นั่นเบิดเดือน แม่ใหญ่สองนี่ติพาหมู่เว้าพื้นกูหั่นน่ะ หัวหน้าหมู่เท่านั้นน่ะ อ้าว ปาดทีโธ่ มาสั่งโพดสั่งโผเถี่ยยายก็ได้ เอ้า ไว้เนี่ยเสียใจจนพอเหียพอแหง เจ้าน่ะมาแต่ก่อนหมู่พุ้นเด้อ มาแต่ตี 4 ตี 5 พุ้นเด้อ เอา หาแนวให้อยู่ให้กินน่ะ 10 รอบ 20 รอบ ยังบ่เพียงบ่พอ เอา เพียงบ่พอ เอา เพียงบ่พอติ มาสั่งเป็นแท้ ถ้าข่อยถามมาเจ้าในถอดนั่งอยู่ต่อหน้าข่อยเนี่ย แม่นบ่เจ้ามาทานนำข่อยหลายปานใดก็แม่เอ๋ย คันบ่พอใจก็มาเอาคืนเลย เงินทานมาเอาคืนเลย มาเอาคืนเลย อาแพงสี ว่า มันเป็นจังใดก็ล่ะ คือส่งโหวกเหวกว่าแม่นเป็นเรื่องเป็นราวหยังกันก็นาง ผู้เฒ่านั่งอยู่นี่เว้าพื้นข่อย เพิ่นเว้าว่าจังไหน ว่าข่อยเฮ็ดบุญ ว่าข่อยขี้ถี่แล้ว ว่าข่อยศรัทธาหัวเต่าจังซั่นจังซี่ ขี้ถี่มักม่วนจังซั่นจังซี่ มึงเครียดแต่เพิ่นติล่ะ บ่ว่าจะเครียดแล้วก็ต้องข่อยมาเตี้ยนยอง เพิ่นบ่ได้เว้าพื้นมึงเด้แพง บ่เว้าจังใด๋ ไม่ใช่เสาน่ะ เป็นหยัง เฮ็ดปากแมบๆ อยู่หั่น เอา เพิ่นเว้าความจริงเด้ล่ะ ความจริงว่าจังใด๋ อ้ายเลาะไปทั้งเต็นท์ทั้งครัวหมดแล้ว คันว่าโต๊ะจีนก็มีแต่ถ้วยเปล่าๆ จานเปล่าๆ คือคำเพิ่นเว้าเพิ่นว่าตัวละแพง คันเป็นจังซี่กูบ่เฮ็ดแม่มันดอกบุญนั่น แน่ เอาไม้มาให้กูบัว เอาไม้มา เอา เอา สิมีแนวเว้าแนวว่าอยู่ติเดี๋ยวนี้ ฮัลโหล ฮัลโหล เอา ดังแล้ว ดังแล้ว เว้า ดังแล้วติ ฮัลโหล เว้า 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 ฉันเพ็งศรี พรหมบัวพา เจ้าภาพใหญ่ขอประกาศนะคะ บุญอุทิศวันนี้อีแพงศรีขอยุติแต่เพียงเท่านี้ ฉันไม่ทำต่อแล้ว กูจะนิมนต์หลวงพ่อถนอมมาตักบาตรมื้อแลงให้เสร็จสิ้นไปเลย ตักบาตรมื้อแลง ตักบาตรมื้อแลง กูไม่ทำต่อแล้ว กูไม่ทำต่อแล้ว เอ้า เซาจ๋า เซาเอาแพงไอ้สิมาตักบาตรยามมื้อแลง แต่ยามมื้อเช้าบ่ได้ยามตักบาตรล่ะ อีแพงศรีนี่ล่ะเสียดก่อนหมู่ มันเฮ็ดบ่ได้ มันบ่ถูก บ่ต้อง บ่ควร เพิ่นก็สิเว้าพื้นทานขวัญมึงตัวล่ะ แม่นจังใดก็จะเฮ็ดต่อเถาะอ้ายเอ้ย แต่แม่นข่อยเมียข่อยล้าซะ มันยากปานนี้ก็เซาซะอ้าย มันยากนำหยัง ยากนำสูนี่ เอา มึงสูกับไผ สูแม่มันตั้งสองคน อย่าว่ากูแม่นอ้ายมึงเด้อแพง อ้ายกูก็บ่งึดเด้อ แน่ เอ้ยกูก็บ่งึดหัวตับหัวปอดมันเด้อ เป็นหยัง มันออกซอยกูผู้ละเกตพันหนึ่งเด้อ ก็ดีละตัว มื้อประชุมบุญก็ว่าให้กูกับผัวเป็นเจ้าภาพใหญ่ เป็นเจ้าภาพใหญ่ รับผิดชอบอีหยังทุกสิ่งทุกอย่าง ยกให้หมดแล้ว คัน กูบริหารงานผิดน้อยเดียว สูก็มาหุมไห้หุมด่ากู เป็นธรรมดาตัว กูเว้าอีหยังกูก็ผิดเบิด อันแขกไปไทมาเพิ่นก็เว้าความจริงทุกสิ่งทุกอย่าง อันใดบ่เพียงบ่พอก็สรรจัดสรรปันแทงให้มันสมบูรณ์ตัว เขาก็สิเว้าพื้นทานขวัญมันจังซี่ตัวล่ะ ยามกูพิมพ์การ์ดพิมพ์ซองไปกูยังหมุมเล็บหมุมซองไว้อยู่หั่นเด้ มึงว่าจังไหน ให้มาเฮียนละหนึ่งคนนะ กูยังว่าอยู่ มันเป็นจังไหนล่ะบาดนี้ หมาแม่มันเฮียนละสี่คนห้าคน เอารถปิกอัพพุ้นตัวมาผู้ลังคน อ๋อ บุญศีลกินทานคนก็มามากหน้าหลายตาก็เป็นธรรมดาซั่นตัวล่ะ ผู้ลังคนเอาฮอดไม้คานมานำพุ้น เอามาหยัง ผู้นั้นฝากมา ผู้นี้ฝากมาซั่นตัวซองเดียวหั่น มึงเห็นคักปานนั้นติ โอ้ย เห็นนั่นแหละ เวลากลับบ้านกลับซองนั่นน่ะ เป็นหยัง เป็นหยัง หาบอาหารการกินเสียแลๆ นำแก่หัวแก่ฝากุ้มแลงอยู่สามมื้อพุ้นตัว เอา ให้เพิ่นไปโลด เฮาได้แจกหว่าน เฮาได้แจกทานแล้วล่ะ เซาซะ อ้ายทิด บ่เฮ็ดแม่มัน สิมาเซาจังไหน ตอนนี้มันจ่อมันหมอมาแล้ว เอาน้ำขุ่นไว้ใน เอาน้ำใสไว้นอก ผู้ใดเว้าพื้นทานขวัญเฮา ก็เก็บไว้ การเฮ็ดบุญเฮ็ดทานมันก็เป็นจังซี่ล่ะแพง อดเอาติ อดเอาซั่นตัวล่ะ เอา อดก็อดซั่น เดี๋ยวเบิ่ง แม่นหยัง หยับมาทางอ้ายล่ะ หยับไปหยังอ้ายทิด ตอนนี้พระเจ้าพระสงฆ์เพิ่นกำลังสิเทศน์ จ้า มึงเป็นเจ้าภาพใหญ่จังซี่ ย่างเข้าไปจุดธูปจุดเทียนหน้าโต๊ะหมู่บูชาอ้ายนั่นล่ะ อย่าให้ข่อยไปวุ่นวายเถาะหม่องหั่น มันเป็นหยังล่ะบาด ข่อยย่างเข้าไปบ่ได้ดอกอ้าย เอาสิย่างไปบ่ได้ ได้ย่างไปนี่ เพิ่นก็สิหลีก เพิ่นก็สิหลบไปมึงตัวแพง ข่อยสิเหยียบหัวผู้เฒ่าซุมเนี่ย เอา คือบอกว่าอ่อนๆ ลงแล้วบัดนี้ หันหน้ามาทางอ้ายดูล่ะ เอานี่ คือหน้าแดง ไปลักกินเหล้าติแพง ดูถูก เฮ็ดจังได๋กิน ซื้อกินคักๆ ซื้อกินก็สิเมาไปธรรมดาหั่นตั๋ว บ่เมาดอก เบิดจักขวด ข่อยเบิดขวดเดียวนึง จักขวดมันสิเมา สี่ขวดพุ้นจังเอาอีแพงอยู่ แหม มันจะไปลักกินตอนใดบัดนี้ยาย บ่เมาดอกอ้ายเอ้ย ข่อยมีสติอยู่ เอาจังซี่ซะพี่ เอาจังได๋ เอาจังได๋ เลี้ยงทั้งพระทั้งสงฆ์ เจ้าก็บวชเป็นทิศเป็นจารย์มาแล้วเนาะ ก็จังซั่นตั๋วล่ะ ให้เจ้ารับผิดชอบแทนน้องเด้อ เอาบ่ยากดอกล่ะ สิเอาขายเทศน์น่ะ จังมาแต่งเอาเด้ออ้ายเด้อ เอาบ่ยาก บ่ยาก บ่ยากแพง ข่อยสิรับผิดชอบอยู่ทั้งพี่ล่ะ ไปเฮ็ดการเฮ็ดงานซะบัดนี้ จะให้ข่อยไปกั้วไปกวนเพิ่นเถาะ เอาบัวเอ๋ย ว่าจังได๋ล่ะอ้ายทิด อ้ายคือบอกให้มึงดูมึงแลอีแพงสี เอาไปหยังอีก มึงไปหยังคือปล่อยปละละเลยน้อง ตอนนี้น้องกินเหล้าเมาสุราแล้วเด้บัว มันเว้าจังว่าอีแพงสีเมาเหล้าซั่นติเดี๋ยวนี้ เมาเรียบร้อยทั้งสองคน ทั้งผัวกับเมียมันซะ ทั้งผัวทั้งเมียบ่ลื่นกันจังเบ็ดเนาะ ผัวเมียก็ได้ เดี๋ยวเบิ่ง เดี๋ยวเบิ่งบัว เฮ็ดจังได๋อ้ายทิด เอาจังซี่ แขกไปแท้มาแฮงหลาย จ้า มันสิมาเพ่นพ่านกับแขกกับคน จ้า เอาเข้าไปบ้านในบ้านในเฮือง เฮาสิอายคนเด้ล่ะ จ้า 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 อ้ายไปทั้งพระทั้งสงฆ์ก็ได้นั่งเด้อ ใช่เนาะ บ่ได้เนาะ ได้ยินข่าว ยินข่าวว่ากินเหล้าเมายา ว่าสิแพงก็ได้ บุญกับบุญเฮียนกูดว่า บ่อายพี่อาย เหล้ากับเงินกูดว่า ซื้อเอาหั่นแหม กูกินผู้ใดสิมาเว้ามาว่ากูเดี๋ยวนี้ บุญเจ้าของ บุญเฮียนเจ้าของ บุญพ่อบุญแม่เจ้าของ จะได้กินเหล้าเมายา กูจะกิน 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 เอาแพง แพง เอาปาด เอา สมัครพร้อมบัดนี้ เอา คือเป็นจังซี่เนาะ ว้าย เอา โอ้ย ไห้เหล้าปันไห้หนูบัดนี้ โอ้ย เอา ผู้ใดย่างมีผ้าแบบวาบอยู่เนี่ย แพง เอางากูที่ซื้อ เนี่ย โอ้ย แม่ย่าเจ้ามาฮอดเด้อย่า อันจักย่าเจ้าของอยู่ไสท่วงทั่วทีปทั่วแดนแล้วบัดนี้ เอาคือแม่นกูตาลายที่สุด เอาแพง เออ มาจังใดบัว เอาเบิ่งกะแยก บ่เบิ่งกูเนี่ยเป็นหยังเดี๋ยวนี้ มาจังใด เอาแพง เออ มึงเป็นหยังก่อนเดี๋ยวนี้ กินเหล้า เอา กินเหล้าจังใด บุญเฮียนเจ้าของยังบ่ทันได้แล้ว คือบ่อดเอาทนเอาเนี่ย เซซกเซซ้าย กินเหล้าจังใดเดี๋ยวนี้ เอา สิไปอดจังใดเนาะ อ่ะ ก็อดเอาเนี่ย พี่น้องป้องปายเพิ่นเหลียวเบิ่งอยู่พุ่นน่ะ เอา เพิ่นบ่ซากูดอก เบิดบ้าน บ่ซาจังใด บ่ซาจังใด หมู่ 11 เพิ่นฮู้จักนิสัยกูดี อันต่อหน้าต่อตาเพิ่นก็บ่ซาละ คันลับหลังเพิ่นสิเว้าพื้นทันขวัญมึงอันแหม บ่เว้าดอกเอ้ยเอ้ย บัว เป็นจังใดอีก พาคือเทศน์โดนเทมนต์ลงซะเปียง เอา สิไปมนต์เพิ่นลงจังใด เอา กูสิร้องคาราโอเกะ เอา มนต์พาลงซะ เอาใครไปถวาย เพิ่นเทศน์ยังบ่ได้ฮอดเครื่องเรื่อง มันสิไปมนต์เพิ่นลงจังใดโดน เจ้าภาพนิมนต์ลง นิมนต์ลง ว้าย กูมัก กูอยากม่วนหมู่ กูก็ อันผู้เฒ่าก็ยังฟังเทศน์ม่วนๆอยู่นี่ สิลงมนต์เพิ่นลงจังใดโดนนี่ โอ้ย มันก็บ่ม่วนเนาะ สู่ฟังไป แล้ว อันมื้อแลงจังร้อง มื้อแลงจังร้องคาราโอเกะนั่นน่ะ อดเอาซะก่อน โอ้ สิอดได้จังใด หมู่ก็มาแล้ว อันหมู่ก็บือเข้าไว้ซะก่อนนั่นน่ะ อันแพงบ่ นิมนต์พาลง เฮามาร้องคาราโอเกะ เอา เพิ่งเป็นบ้าซั่นติโดนนี่ เอา ผู้ลางคนก็อยากร้อง ก็อยากว่าเด้ อยากร้อง มนต์ลงซะ ก็อดเอาซะก่อน ห้อย เข็บ บะ บะ โอ้ย บะ บะ ไม่ละ ไม่ละ ไม่ละผู้ชาย มันหายไปขึ้นมันก็ได้ เนาะ ชอบหญิงตรงไหน ไหน ไหน เศร้า ไหน เศร้า โอ้ย มันก็ได้เนาะ ให้กูม่วนซะ มนต์ลงซะ พาเทศน์ สิไปมนต์เพิ่นลงจังใดเดี๋ยวนี้ มึงสร้างเว้าสร้างว่าแท้ ไอ้อีบัว มนต์เพิ่นมาแล้ว ก็ให้เพิ่นเทศน์จบซะก่อนตั๊วเนาะ กูก็อยากม่วนเนาะ อยากม่วนก็อดเอา อดเอา โอ้ย อีหล่าเอ้ย ไอ้ มันเป็นหยังก็เดี๋ยวนี้ ให้เอื้อยถามแหน่เถาะอีหล่า เอื้อยถามจากจิตจากคักๆแหน่เถาะ มึงคือบ่อดเอาทนเอาแหน่ มึงบ่อายพี่อายน้อง เกรงใจพี่เกรงใจน้องเพิ่นติ เพิ่นมากินมาทานนำ มาเอาบุญเอาทานนำนั่นน่ะแพง บัว แม่นหยัง บ่เกรงใจจังใด ก็ย้อนเฮ็ดบุญหาอีพ่ออีแม่ ตะคนจังได้เว้าพื้นข้อย เอา เฮ็ดบ่ควรบ่คือมันก็เว้าพื้นน่ะตั๊วเนาะ แล้วบัดนี้คนนั่งอยู่นี่มึงย้านสติ เอา ก็ย้าน คนเว้าพื้น ตัว มีแต่แม่ มีแต่พ่อค้ำบ้านค้ำเมือง แม่ค้ำบ้านค้ำเมือง ข้อยสิเว้าสู่ฟังได้เอื้อยเด้อ ผู้เฒ่าผู้โถหัวดำหัวขาวมานั่งฟังเทศน์อยู่นี่ บ่แม่นพ่อแม่นแม่กูจักคน กูบ่งึดบ่งอเด้อ มึงจังได้วางสั่นบาด พอใจอยู่กะอยู่เด้อ เอา ปาด บ่พอใจอยู่กะเชิญ เอา อีแพงบ่สนเด้อ กูสิบอกให้เด้อ ให้กูถามมึงเนี่ยเถาะแพง ถามจากจิตจากใจกู ถามมาจังไหนอีก เถาะแพง แพงเอ้ย มึงบ่เกรงใจพี่เกรงใจน้อง เกรงใจแขกผู้มีเกียรติ เพิ่นมาร่วมมาในบุญในงาน มึงคือบ่เกรงใจดวงจิตวิญญาณของอีพ่ออีแม่แหน่ เพิ่นมาฮอดมาถึงจังซี่ มาเห็นมึงเป็นสภาพจังซี่ เมาเหล้าเมายาจังซี่ เพิ่นสิบ่พอใจรับเอากองบุญกองกุศลติแพง มึงก็มาคิดมึงแหน่ บ่ต้องมาบอก ไอ้ขี้ข้านี่แหมเฮ้ย บุญกับบุญเฮียนกูเด้อ กับบุญเฮียนเฮา กูเป็นเจ้าภาพไง มึงจะมาขึ้นเสียงกูเด้อ กะย้อนเฮ็ดบุญหาอีแม่ได้ คนจะได้เว้าพื้นเว้าขวัญ เฮ็ดบ่ควรบ่คือเพิ่นก็เว้าตั๊ว ยามมื้อเว็นกูก็มนต์พามาเทศน์สามธรรมาสน์พุ้นเด้อ ก็ถูกต้องแล้ว ยามมื้อแลงกูก็จ้างดนตรีมโหรีพุ้นมาแสดงหั่น คันดวงจิตวิญญาณของอีพ่ออีแม่มานั่น คันบ่พอใจฮับกูก็บ่งึดหัวตับหัวปอดมาเด้ออีพ่ออีแม่ มึงสิจังใด กูสิอุทิศให้หมาไป ว้าย เอ้ย อุทิศให้หมา ปากมึงเว้าติ ปากมึงเว้าติอีแพงเหรอ กับปาก มึงสร้างกล้าเว้า กล้าเว้ากล้าปากกว่านี้แท้ มันคือยาก เอาปาดโทษ ปาดโทษ กระดอกกระเดี้ยเตี้ย ปาดโทษ ปาดโทษ อีขี้ข้า คนได้เว้าพื้นเว้าขวัญ โอ้ ยากตายแต่นำที่นำทางใบเบี้ยเผาผีเผาขี้นี่ตั๊ว โอ้โห มันหลวงมันหลายกะไคตั๊วที่พื้นนี่ สำหมาดิ้นตายนี่ตั๊ว แต่แม่นกูสูนแฮงซะ กูสิกึบแม่มันอยู่นี่ เพื่อสิว่า อ่ะ เนี่ย เอา ว้าย บัดนี้ เอาเด้อพวกพี่น้อง คนจองห้องมันอวดเก่ง ฮอดบ่ย่ำบ่เกรง ย้านย้อนไผซ้ำดีๆ โพดมันนี่ดอกเก่งหลาย เถียงฮอดเอื้อย เถียงฮอดอ้าย สั่งบ่ย้านกากกินหัวเก่ง เกินตัวน้อ เกินตัวโพดพาโลอีผีบ้าเอ้ย ยืนค้ำแอวมือสีหน้า จ้อนสินเถียงทืบตีนใส่ จักมันเก่งได้ผู้ใดเถียงกับคน จนตาที่พ่อรอปานมาบ่ถืกไล่ บ่อายควาง บ่อายคุ้ม สมหมู่พวกไทยมง ทั้งป่าตงเนาะเอาอา ปุญญาองค์กับองค์เสือ เหลือใจหลายแท้น้อ ละมาบ่สมเอื้อยเลี้ยงยาก แอวเอื้อยเป็นขี้คันคาก ย้อนอุ้มพายอันเกียน้องประคองเลี้ยงซอยแม่ละ แพงสีเอ้ย บ่เคยสอนให้ก้าวเล่า บอกสอนแต่แนวมันดี มีสัมมาคารวะ บ่เกินเสียงกะเทียงตู ใหญ่เป็นผู้เนาะเป็นเผ่า สูงเพียงกันผัดแจกใส่ จะมาฮ้องมาไห้อยู่นี่ เฒ่าพอแฮพอแฮงได้ลูกได้ผัวได้เด้อ อีหยังก็ปรึกษากันเป็นหยัง อันใดก็มาซอตะกู ผู้นั้นสั่งกู ผู้นี้สั่งกูอยู่เนี่ย ขี้ข้าสู โพดเป็นตาไว้เหลือ ก็เหลือใจ โพดบ่ควรบ่กำมาเที่ยงโทษพี่สะ มื้อเช้าแม่ใหญ่เสาแฮงห่อเอาลาบเครื่องถุง บ่ต้องกูยังบ่ว่า ก็ยังอนุโลมให้ เจ็บในสวงปวดเจ้า เจ้า ใจขาดตายเนี่ยกับใคร ตายนำแนวซะ กูเบื่อกูหน่ายแล้วซะ เขาเว้าอีหยังซ้ำใดซ้ำหนึ่งก็มีแต่ฮ้องแต่ไห้ เฒ่าจนได้ลูกได้ผัวแล้ว สั่ง เจ็บในสวงปวดเจ้า เจ้าเอาน้องว่าให้เสียใจน้ำตาไหลกะลิลาเนาะ มึงจะซาวมือเข้ามาเด้อ ให้กะอยู่ส่วนให้ กูบ่ไปวุ่นไปวายกับมึงปานนั้น มึงเข้ามากูสิจับหัวมึงโขกเสาเฮียนตายซ้ำแล้ว กูบ่ได้ว่าเอี้ยว่าเอี้ยว่า มึงก็เป็นไห้เป็นหื้นคักเนาะแพงเอ้ย มึงก็ได้เนาะ บ่ว่าแต่ไห้แต่หื้นแล้ว อันใดเขาเว้าพื้นกูแตกโคบๆ มึงก็ยังมาไห้มาด่ากู มึงก็บ่พร้อมเพรียงหยังหน้ากู กูย่างไปใส่คนกะซี้หน้ากูตัว คันเป็นเพราะปันเนี่ย อันใดก็พร้อมเพรียงเฮียงหน้ากันไปหยัง ตั้งใจเฮ็ดพอแฮงแล้ว มึงสิมาซอกูหาพ่อหาแม่มึงติ กูก็เสียใจเป็นตัว ละน้ำตาไหลกะลินนองพอง อยากอายกะลุงป้า คิดขึ้นมามันปวดร้าวเจ็บในใจเอ้ยพี่ คันมึงอยากอายคนมึงก็หนีเมียบ้านเมียซองมึงโลด มึงบ่ต้องมาเฮ็ดนำกันกับกู คิดเห็นข้าวอุ้มความลีหาบใส่ตาสากองเข้าไปหาเจ้าแม่อยู่นะ อันมาทาน ตอนนั้นเพียงศิลาบ่ฮู้เรื่อง ไล่เลี้ยงสาเอื้อยหาบค้อนออกไป ยามน้ำนอง กะได้ อยู่พี้ เจ้าภาพใหญ่อยู่พี้ อันนั้นเจ้าภาพน้อย เอามาให้เจ้าภาพใหญ่พี้ ละหาบแข้งฝน ดอกแข้งฟ้าเสทลา ตะคุมคว้าเหมือนขีดตม ภาพตาตกลงขัว เอื้อยฟ้าวคว้าวตา น้องย่านนางลาสิหลุดมือ โอ้ย เลี้ยงยากหลาย ดื้อกะดื้อ ให้กะเก่ง เอาแต่ใจ เป็นจังซี้ แต่พ้องได้ใหญ่บ่เป็นแต่น้อง เปียงบ่ต้องให้ทีทวน อันใดควร โอ้ย เปียงบ่ต้องให้ทีทวน อันใดควร อันใดบ่ เอื้อยส่ำแม่ อ้ายส่ำพ่อ คนที่สองพุ้นตั๋วละ สั่งมากะลุยลาย คูด คันดีก็เอิ้นแม่หั่นล่ะ คันบ่ดีกูก็เอิ้นอี ได้เกิดก่อนกูปีเดียวหนึ่งเด้อ สิบอกให้ คิดถึงพ่อแม่ผู้ตายพุ้นแน่เด้อ โอ้น้องแพงสิคอยพูดจาพาที อย่าโพดหลายอยากอายบ้าน ละเบิ่งเป็นหยังคนมางานมืดอื้อคือ นั่งเต็มผามเต็มแต่ลาง อายแน่บ่น้ออีนาง เซาสาเถาะเซาน้อง ละหมวดลุงป้าเพิ่นสิยัน ให้ยุติเพียงส่ำนั้น อย่าเคียดเข่งโมสูนให้แล้วบุญของพ่อแม่เฮาก่อนเถาะน้อ เอื้อยขอร้อง เพียงสิเอ้ย ละงานสิมองบุญสิเศร้า ดวงวิญญาณพ่อแม่เอาลาวสิเอาดอกอุกอัง กองบุญสร้างสิเพอัง อานิสงส์ส่งไปให้บิดาไทยมารดาไทยสิบ่ถึง ละเหลือใจเด้ อ้าว คือย่างไก่ ยังคิดไปใจแฮงเป็นกะว่างเวิง คิดถึงพ่อแม่ผู้ตายไปเด้น้อ ย้านหลายเด้ ย้านเพิ่นน้อ น้อเสียใจ คันเพิ่นนั้นกะหวนหู น้ำตาคู่น้องหำแก้มแนมไปเห็นรูปภาพถ่ายกอบรูปพ่อแม่ผู้ลาวตายเอาวางกายเทิงไว้หม่องกองบุญตั้งสาดเสื้อหมอน พ่อแม่เอ้ย เจ้ากะคงสิบ่ฮู้หนาวฮ้อนแล้วน้อ พ่อเจ้ากะได้แล้วน้อ แม่เจ้ากะได้ อย่าเสียใจกะเด้อยาย ลูกด่ากันใส่งานเจ้า ละมากินสานั้นพาเข้า ลูกหามาหน้าผาสาท อนุญาตให้ลูกเต้า แน่เด้อ เจ้าอีเมียฉัน ละพอแต่ว่าเท่านั้นก้มกราบลูกของบิดามารดา จุดธูปเทียนขอขมาอธิษฐานแล้ววันน้อ มาฮอดมาถึงเฮือนซานบ้านซองแล้วก็กินข้าวกินน้ำเด้อแม่เด้อ ฟังเทศน์ฟังธรรมนำพี่นำน้องเฮาเด้อ พ่อเด้อแม่เด้อ มาเห็นลูกเห็นเต้าจังซี่ ผิดพลาดหันหบกัน ฆ่ากันด่ากันจังซี่ เจ้าก็อย่าถือโทษโกรธซาเด้อ อีพ่ออีแม่ก็ได้ อีแพงสีมันเมาเหล้า เจ้าจะไปถือโทษโกรธเคืองมาเด้อแม่เด้อ เด้อพ่อเด้อ พ่อแม่เอ้ย ตักน้ำหอมน้ำขมิ้นรินเทลงส่งลูกเพิ่น โอ้ย ตาเหลียวจ้องกะส่องแล เห็นอัฐิของแจ่มเจ้ายังขอเบ้าอาบน้ำตา และจื่อไว้เด้อทุกถ้วนหน้า ศรัทธาท่านผู้ทำบุญหากลงทุนจัดงานแต่งทานพระลาซอย อย่าได้เป็นคืองานข่อยสิง่อยเหงาบ่เข้าท่า สิบ่เกิดผลพลา อานิสงส์สิบ่ได้ ให้จำไว้ สายมา โอ้ย น้อย โอ้ย น้อง บัดนี้นา เต็มที่เต็มขันที่แล้วนา มากับแมววัดแชยิงนา นี่จังแม่นแนวน้ำยิง หูกะเบาปากกะราย บ่ให้บ้านคันเพิ่นสูนนา ผู้หญิง โอ้ย ผู้หญิงนี่นา จังว่าความกันคิดวน ใจบ่ทุนใจบ่ถึงเนินนา เลยพาดพี่ดองเสียหลักย้อนปากไว้ ขอบใจฮ้อนนา บ่สังวรระวังลิ้น เลยเสียศีลกะพลาดลวง ยังบ่คิดกว้างกว้าง สาแล้วจังพูดจานา มาเบิ่งเด้อคันแม่ป้า มาเบิ่งหาดอกกำพี สิกินตับดอกกินบี กะจีพุงผู้ใดแท้ตอนนี้เด้อนี่ท่านแล เบี้ยพอพี่ยังบ่ทันใกล้หม่องอวย หันมาเบิ่งชมมวย ระหว่างน้องและเอื้อย สิชิงแชมป์ว่าต่อยกันนา จังว่ามื้อกะนี่นานเป็นคู่เอกของรายการเนอ บัวบานมุมแดงอีแพงสี มุมน้ำเงินนักชกดังดอกทั้งคู่ มาเบิ่งดูเด้อเจ้า มาเบิ่งเอานักมวยแม่ ไผสิเป็นผู้ชนะละไผสิเป็นผู้แพ้ ให้รอลุ้นกะยกไป นะ ฉันกรวัตรผู้เป็นหัวหน้าค่ายทำหน้าที่กรรมการเนอ ขอวิจารณ์นักมวยหญิงคู่สิชิงคันแชมเปี้ยนนะ เปิดสังเวียนในตอนนี้เฮ็ดฮ้านตั้งเวทีอยู่เดินบ้านงานทำบุญหาเฒ่าแม่ อีแพงสีมันเป็นคนดอกกอแช่ห้องเสียงแหล่ใส่เอื้อย ผู้พวมทองเทเข้าสาร เนาะ อีบัวบานก็เลยฮ้องปากตาน หอบดินหว่านใส่หัวกันเด้อเนาะ อุดตะโลผัวพัน เต้นย่องกันปานเด็กน้อย อีบัวบานเบิ่งหูสอย อีแพงเสียงกำปังเสียง หยิกจุมกันจนว่าเลินผู้ใดเอิ้นกำบ่เศร้า โอ้ โอ้ เนาะ ข่อยนี่อุกขังอันเอา จังสิว่าจังใดดี เบี้ยเผาผีเป็นต้นตอ เด้งก็สาวขันเฮาเรื่อง อยากอายเมือง อยากอายบ้าน อายตำบล คนบ้านอื่น ย้านเพิ่นนำไปเว้าเพิ่นประจันหน้า ให้เสียมเสียมเนาะ ซุมวงหันโคนเสือคงถืกยอง พ่อปันตมเด้อ ถืกทับถมให้จมดิน ต้องเน่าเหม็นพ่อปันสวม โพดลื่นความน้องสาวคอย บอกบ่เอาเว้าบ่เชื่อ เพียงกะเผ็ดพ่อพริกเกลือกะเค็มดอกพ่อเกลือ บ่อ้อมต้อมล้อมบ่ขอ พี่ชายบอกกะบ่ฟังเนาะ บอกให้หยุดทักพักอย่าง ผัดยังเลื่อนพอดเหมือนลายเนาะ สูบ่อายคนบ่ย้านกูอยากอายบ่ กูเป็นตอหรือเป็นไม้หือใดน้อ สูจังกล้าความไต บ่เจงอกกะเจงใจ กูแท้น้อหมู่ขี้ข้า สูเป็นมาสันบ่ เนาะ บุญอีแม่ยังบ่ทันความเมื่อสูบเปียงยอง หยิกหยุมหัวกันเด้อ หมู่สันดานพานนักเลง กูบอกสอนบ่ฟังตี อีแพงเสียงกะหน้าด้าน อีบัวบานกะหน้าหยาบ พากันทำบุญพาสร้างบาป สู่มาสัวกะโพดแท้ หนีถ้าแม่ออกจากกันเนาะ เรื่องที่เกิดเมื่อกะนี่นาน บ่แม่นเรื่องธรรมดา กูอยากอายฮอดหมา บ่แม่นอายแต่คนส่ำเนินเนาะ ให้เชื่อคำของกูเด้อ คันสู่เห็นเป็นอายผี สำหรับเรื่องเบี้ยเผาผี ตักบาตรแล้วมื้ออื่นเช้า จั่งมาเว้าสอแหลงกันเด้อนางเนาะ ไผเสี่ยวจังกะได้นั้น ไก่ฟ้าว่า หาลือถือไว้ให้อ้ายขอก่อนทอดนอนในงานนี้ ให้หยุดที่เพียงส่ำนั้น เซาเถียงกันซะน้องนุ่ง มื้อนี้เป็นมื้อโฮมบุญเนาะ บ่แม่นโฮมกะไม้คอน กะไม้คอน หีบเซาทอนเนินเนาะ พี่อยากอายนั่นล่ะนะ นะ อีนาง โอ้ย โอ้ย นอ บัดนี้เป็นจั่งใดล่ะพี่น้อง ผู้ฟังภาควิจารณ์บทสกวีประพันธ์โพดแต่งพญานำมาเว้า ตอนนี้เมืองกำลังเศร้าคือกรุงศรีอยุธยา ถูกไฟเผาพวกพม่าเขาเหยียบย่ำ พวกคนไทยกำลังแตกเป็นละซ้ำ กระจัดกระจายเป็นไฟแผ่ ถูกมอนแย่เขาแย่งเมืองนะ อันนี้เป็นลาวเรื่องประวัติเก่าเมืองกรุงศรี สกวีได้นำมากะเอ่ยจาเพื่อเตือนย้ำ ทวนความจำของพี่น้อง ผองชาวไทยให้ท้องถิ่น ให้ฮักชาติฮักแผ่นดิน สามัคคีผูกฮักมั่นสรรสร้างพัฒนา โอ้ยนะ อยากเจริญก้าวหน้า เข้าลือซาปรากฏ อย่าเป็นคนทรยศ คิดคดในมีใจเลี้ยว อย่าเข็นฆ่าขอดเขียวไทยเดียวกันเด้อหลวงพี่ ดังนิทานเบี้ยเผาผี ตัวอย่างมีบอกจงจงจงจำไว้ไปก้าวขานนะ ตัวของฉันผู้เอ้ยต้านเอื้อนอันนี้ท่านก่อน เข้าไปตามบทก่อน เพิ่นสร้างสรรค์ประพันธ์ไว้ จังว่าในตอนนี้หันมาจากกำไฟด้านนางบัวบานต้านบอกเติม อดีตเก่าบ่เคยลืม ความอาฆาตเครียดแค้นมันฝังแน่นอยู่สมองนะ และยังคิดเห็นอยู่อ่องมองอ่องมอง เมื่อเต้นยองกับน้องสาว ตั้งแต่ข้าวมือเอาบุญ โพดบ่หลายอยากอายพร้อม ข่อยบ่ยอมหัวมันแล้ว แนวบ่ดีน้องสาวสัว ข่อยเป็นเอื้อยของมันตัว มันยังกล้าเฮ็ดข่อยปานหมาน้อยเกิดมื้อวานนะ และมันบ่ย่ำย้อนย่าน กะถ้าเบิ่งนั้นเป็นหยัง สิไปหยับซานดัง จนฮอดเฮือนถึงที่ สิไปทวงถามเอานี่อีโตการไปต้านบอก ได้ฮอดดอกฮอดเบี้ยให้มันฮู้ฤทธิ์อีบัว ครอบน้องสาวมันมักชั่ว พามจั่วผัดหำเศร้า ฮู้ว่าหางแมงเงาผัดเดมือไปจับต้องนะ ฮู้ว่าน้องนั้นมีแค่ ยังต่อแย้วตีนจุ่ม ฮู้ว่าชนแล้วต้องบ่ม มันยังกล้าปะทะตำดอกแม่เอ้ยนะ โอ้ยเด้น้อ ฮู้ว่าเสืออยู่ในถ้ำ มันยังขึ้นเบือนเข้าไป มันมักลองเล่นกับไฟ จะต้องเจอกับความฮ้อน เล่นกับบอนต้องคันแน่ เล่นกับหมากตำแย ต้องได้เกาจนหนังเปื่อย ฉันบัวบานผู้เป็นเอื้อย สิขอท่านัดประลองนะ ถ้าเบิ่งเด้อพวกพี่น้อง ศึกสายเลือดสายโลหิต สอกวิจารณ์สมคิดต้องสลบบ่ยอมฟื้น เจ้าหัวล้านสิไปเทินถนกหนังทั้งถอนงอก สิไปซอกคนเคียคุยลุยบูแบบล้างผลาญนะ ว่าแล้วเอ้ยออกปากต้านเอิ้นไปใส่อีแพงสี อีโตดี ซ้ำมาคันมาว่ากันให้มันฮู้ เงินของกูอยู่ไสเล่าเอามาเด้ออย่าเสิร์ฟพวง เดี๋ยวนี้กูกะมาทวง ตามสัญญาที่ว่าไว้ โอ้ยแล้วเด้ว่านะ ว่าจังใดสั่นดอกนา อีแพง โอ้โห โอ้ย นั่นแหละ ละบัดนี้นะ เสียงบ่ดีบ่ได้กินกะน้ำเพิงนะ จังว่าเสียงบ่ลึง บ่ได้กินน้ำออกบ่ ของบ่มีกะลูก โอดแสนสิฮ้องกะบ่ดังนะ เสียงบ่หองบ่ได้กินน้ำบักพร้าวหาว จังว่าเสียงบ่ยาวบ่ได้กินแกงเอียน เสียงบ่ไหล เสียงบ่เนียน ก็บ่ต้องกะต่อยต้องกะขอข่อยนะ แม่นบ่ดีนั่นดอกนะ ศรัทธาอยู่ โอ้ย นอ นะ วันไหนว่างๆ แวะมาบ้างหน่อยเป็นไร ให้เห็นใจดอกคนคอยแน่ เป็นหยังน้อย ปิ๊บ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  อีแพงสีผมบัวผาจงเจริญ จงเจริญ ใส่น้อง แม่ใหญ่เอ้ย ผู้ข้าแต่แม่นดีอกดีใจหลายซะ เมื่อคืนผู้ข้าไปเจอหน้าฮ้าน อันใส่หมอลำก่อนชิงยับ แม่นลูกหนึ่งเข้าบ่ทัน ตื่นขึ้นมามื้อเช้ามื้อแซว ทั้งบ้านทั้งซองทั้งแม่ครัว คณะกรรมการหมู่บ้านดอนดู เฮาว่าหมู่ 3 หมู่ 11 เนี่ย มาซอยเวียกซอยงานดีดีอีแม่ มาเสียเบิ่งค่าใช้จ่ายแม่เอ้ย เบิดตั้ง 200,000 300,000 พุ้นน่ะบัดเนี่ย อ่ะ เบิดเท่าใดก็ซ่างหัวมันเถาะเนาะแม่เนาะ คันเฮาบ่เฮ็ดคนก็สิเว้าสิว่า ว่าเฮาเป็นลูกเป็นเต้าบ่มีความกตัญญูต่อพ่อต่อแม่ เฮ็ดแล้วก็ส่วงเด้แม่ใหญ่เสา ส่วง ส่วง ส่วงคัก โอ๊ย กูมาส่วงแฮงแท้เนาะ บาดนี้ อีแพง อ้าว แม่น อยู่ไส ซ่านบ่ตอนนี้ ฟังเสียงคือมาเสียงคุ้นๆ แท้เนาะบาด แพง บ่แม่นศัตรูข่อยมาแล้วติยาย เออ อยู่พี้ อยู่พี้ ผู้ใด ไผล่ะ ไผ เอาไผมันก็ออกมาซองมึงได้ไปหยังเดี๋ยวนี้ อ่ะ เป็นจังไหนคือบ่เข้ามาทางใน คือไปฮ้องอยู่หน้าบ้านพุ้นเดี๋ยวนี้ ก็ฮ้องใส่นี่ล่ะ อยู่บ่อยู่ ไสล่ะ ซั่นดอก เอ้า เอาอีบัวนี่ล่ะ เอื้อยมึงนี่ล่ะ บัว เออ เจ้าติเอื้อย ก็เอื้อยมึงนี่ล่ะ กูนี่ล่ะเบิดตนเบิดโตนี่ เฮ้ย แต่แม่นข่อยดีใจแฮงซะ อันดีใจหยังอีก ข่อยว่ามันเจ้าสิบ่มาเหยียบเฮียนเหยียบซานข่อยอีก เอื้อยเอ้ย ข่อยดีใจหลายบัดเนี่ย อันบ่มาเหยียบจังใด กูบ่ทันแล้วธุระกูซั่นติเดี๋ยวนี้ อ่ะ ก็จังว่าหั่นล่ะ มื้อเช้าข่อยก็ซ่องอยู่เด้ เออ เออ อ้าว เป็นจังใดก็คือบ่มาเนาะ เอื้อยกูคือบ่มาตักบาตรเนาะมื้อเนี่ย ว่าซั่นว่า เอามึงคล้องมึงถ่ากูอยู่ติเดี๋ยวนี้ อ่ะ ก็คล้องตัวเนาะ พวกเขาก็สิขาดผู้ใดผู้หนึ่งครอบครัวหนึ่งไปได้หรือน้องเออ ก็คิดฮอดคือเก่าแหละ มื้อวานก็อย่าถืออย่าสาน้องเถอะเด้อพี่เด้อ บ่ถือบ่ซาจังใด เอามื้อวานนี่สันเมาเหล้า สันเมาเหล้า อันมันคือเว้ากับกูดีแท้ มื้อนี้มื้อวานมันคือปานหมูปานหมา มันต้องเว้ากูด่ากูนั่นน่ะ อันสันก็มีความสำนึกขึ้นมา เว้ย แล้วเนาะ เหล้าเข้าปากแล้วมันเป็นจังซั่นล่ะ เอื้อยเอ้ย อย่าถืออย่าสาน้องซะเนาะ มันเหล้าเข้าปากไม่ได้ความยากซะติมึงน่ะ เออ มันก็เป็นจังซั่นล่ะ ก็มาล่ะก็ดีล่ะ เอื้อยเอ้ย ดีจังใดอีก แม่นบ่ทันตักบาตรก็บ่เป็นหยังดอกพี่ เฮ็ดจังใด เดี๋ยวนี้สันกำลังเอากระดูกอีแม่น่ะไปเข้าธาตุอยู่วัดพุ้นเด้ บาดเนี่ย เออ หลวงพ่อถนอมก็นั่งถ่าอยู่หน้าธาตุพุ้นละ เออ เออ เจ้าสิออกซอยสันบ่ ค่าถวายพระเอาดูกเข้าธาตุนั่นบาดเนี่ย เอาเซาเด้อ เซาเด้อ อีแพงเด้อ อันกูมาในตอนนี้ มามื้อนี้ กูบ่ว่าสิมาเฮ็ดบุญทำทานนำมึงเด้อแพงเด้อ กูบ่เฮ็ดบุญเฮ็ดทานนำมึงเด้อแพงเด้อ เว้าจังเว้า บ่ทันเซาเครียดตอนนี้เนาะ เออ สิมาปฏิเสธจังใด บุญหาพ่อกับแม่เฮา ทาน ทานนำกันล่ะพี่ กูบ่ทาน กูบ่กิน กูบ่ทาน กูมามื้อนี้ กูสิมาทวงเอาเงิน 70,000 เนี่ย ฮอดมื้อตักบาตรหงายพาเข้า มึงจำสัญญงสัญญากับกูบ่ได้ บ่ได้ บ่ได้ติดนะดิ เงิน 70,000 เงินก้อนนี่มาแต่ไสเอ้ย เอ้า อันมึงทำท่าลืมปานนั้นแท้เนาะนี่ บ่ได้ทำท่าลืม คิดบ่พ้อ คิดบ่พ้อจังใด คิดบ่พ้อ มึงก็สิลืมไว้ลืมว่าแท้ เอาลองอธิบายสู่ข่อยฟังเบิ่งดู เอาก็มื้อก่อนสิเฮ็ดบุญนั่นเด้ มึงก็ยืมกู 70,000 สิสร้างน้ำทำบุญหาอีพ่ออีแม่หั่นนี่ มึงจำบ่ได้สันติ โอ้ เว้าจังเว้า กูยืมเงินมึง 70,000 ติบัว ว้าย ก็ได้เนาะ ลืมไว้ลืมว่าปานนี้มึงก็ได้ ทำท่าลืมซื่อๆดอกกูว่านั่นน่ะ บ่แม่นทำท่าลืม กูคิดบ่พ้อ กูคิดบ่ คิดบ่พ้อจังใด คันมึงบ่ท้วงขึ้นกูก็คิดบ่พ้อ ก็คือจั่งผ่านมาบ่หลายมื้อ คิดบ่พ้อแนวใดอีก เอาสมองกูก็อยากว่าอีหยังเปลี่ยนอีหยังเนาะสู ยากหลาย มื้อเช้ากูก็มาเสียค่าใช้จ่าย กูบ่เกิดโอบเอาจักเว้า ข้อยยืมเงินเจ้า 70,000 เนาะใหญ่เนาะ เออ เอา ฮู้จักแล้ว บัดนี้เจ้าสิมาถามเอาเงิน 70,000 ตามคำมั่นสัญญาติ ก็จั่งซั่นตั๊วเนาะ เอาจั่งซี้ซะเอื้อย เอาจั่งใดอีก คันสิเอาตามคำมั่นสัญญา น้องคือสิหาให้เอื้อยบ่ทันดอกเงิน 70,000 หา บ่ได้บ่ทันจั่งใด มึงสร้างเว้าสร้างว่าแท้ มึงคำมั่นสัญญากับกูว่าจั่งใด ฮอดมื้อตักบาตรไง พระก็สินับปั๊บๆ ใส่มือกูตั๊วมึงว่านั่นน่ะ ข้อยก็ว่าจั่งซั่นล่ะ มื้อเช้าข้อยมาเสียค่าใช้จ่ายเอื้อยเอ้ย จัก ค่าใช้จ่ายหยังอีก ค่าหยัง เดี๋ยวนี้ข้อยติดหนี้ค่าเหล้าอยู่ 2-3 ล้านพุ้น เออ เจ้าย่างสวนทางมาบางหนึ่ง เจ้าบ่เห็นหรือผู้หน้าแดงๆ อ่องตองย่างไก่ไปใส่ตองเส้นใหญ่ๆ เพิ่นมาถามเอาเงิน ถามเอาเงิน เออ ข้อยก็แล้วว่าจะฟ้าต่อให้สันเสียค่าใช้จ่ายดอก สันสิเอาขึ้นไปใช้ดอก หน้าบูดผู้อยู่ผู้อยู่ผู้อยู่ไปพุ้น เอาจั่งซี้ซะเอื้อย เอาจั่งใดอีก จัก 7 มื้อ 8 มื้อ เจ้าจั่งโง่ขึ้นมาเด้อ สันสิหาให้ดอกเงิน 70,000 นั่น 7 มื้อ 8 มื้อพุ้นน่ะ จ้า เอา มึงสร้างบ่เห็นอกเห็นใจกูแท้แพง เห็นใจแบบใด เห็นใจอยู่ แต่ว่ามันหาให้บ่ทัน ร้านค้ากูก็เอาเงินไปหมุนไปซื้อสิ่งซื้อของมาขายน่ะ มึงเห็นอกเห็นใจกูเนี่ยเป็นหยังเดียวนี่ เอา ขอนำ ขอนำ โอ้ย เออ บ่โดนบ่ วุ่นวายเนาะ มึงก็ได้เนาะ 7 มื้อ 8 มื้อหนึ่งดอก ก็จั่งซี้แล้ว เอาจั่งซี้ เอาจั่งใด เดี๋ยวนี้เว้าจั่งว่าเนี่ย เงินบ่เพียงบ่พอแม่นบ่แพง จ้า เมื่อเงินบ่เพียงบ่พอ เอาจั่งซี้ มีอีกอย่างหนึ่ง จั่งใดเอื้อย เอาก็ใบเบี้ยเผาผีนั่นเด้ มันเป็นหยัง เอาไว้กูถือกูครองตั๊วบัดนี้ เอา ข้อยว่าจั่งซั่นติ เอาก็ว่าจั่งซั่นตั๊ว ขอตกลงไว้เนาะ เอา แม่นติแม่ใหญ่เสา เนี่ย ทำท่าลืมอีกแล้ว จะเป็นความจำสั้นของมึงก็ได้เนาะ เอ้ย ใบเบี้ยเผาผีก็อยู่นำน้องนำนุ่งไงล่ะพี่ อยู่นำน้องนำนุ่ง อยู่นำมึง มันก็เอามาให้กู กูสิฟ้าวเมือเฮือนน่ะนะ โอ้ย คนมาซื้อสิ่งซื้อของอยู่ที่นี่ กะฮู้จักอยู่ กะฮู้จักอยู่ดอก จ้าไปถือไปครองแถวไว้นำอ้อน้องนำนุ่งนี่ล่ะ อุ่นใจโลด สันบ่โกงดอก เอาไว้นำน้องนำนุ่งจั่งใดโดนี่ เดี๋ยวนี้สันกำลังสิออกไปวัดไปวา เอากระดูกอีแม่ไปเข้าธาตุ เออ เออ บ่ทันได้มีเวลาไปค้นไปซอกให้ดอก มื้อใหม่จั่งมาเอาเด้อ 7 มื้อ 8 มื้อ ข้อยสิใช้คืนดอกเงินนั่น มื้อใหม่บ่ได้ มื้อใหม่บ่ได้ กูสิค้านมาเอาอีก เอา มันคือสิเว้ายากเว้าซาแท้เอื้อยพี่ ขอกันส่ำนี้ก็บ่ได้ติ มันคือใจจืดใจดำกระดอกกระเดี้ยแท้ ใจจืดใจดำจั่งใดอีกตัวนี้ เห็นอกเห็นใจ อยากได้หลาย อยากได้แฮง บ่อยากได้กูสิแล่น คันบ่ได้ มึงสิใจขาดตายอยู่หน้าบ้านกูบ่มื้อนี่ มันก็บ่ใจขาดละ อะป้าจิ มันเป็นสิทธิของกู กูสิมาทวงบัดนี้ ป้าจิโทรมาเว้ายากกระดอกกระเดี้ยแท้ กูสิเว้าสู่มึงฟังเด้อ เว้าหยังอีก มึงได้ยินบ่ ไทบ้านดอนดูผู้เฒ่าผู้โถเพิ่นเว้าเพิ่นว่ากันนั่นน่ะ ว่าจั่งใด พี่และน้องยืมได้กะส่ำขอเด้อ กูสิบอกให้เด้อ ถามดีก็ได้ ถามร้ายก็ได้ สน มึงสร้างมาเว้าคือแมวแท้เนี่ย ส่วนใบเบี้ยเผาผีกูไปจำนองตั้งแต่ 2 ปีพุ้น จำนองไส คันเจ้าอยากได้เจ้าก็ไปไถ่ไปถอนอยู่ธนาคารพุ้นหิ ว้า ไป เอาไปไว้ธนาคารบัดนี้แม่ ไปไถ่ไปถอนเอา ไปไถ่ไปถอนจั่งใด มึงเอาเข้า มึงก็บ่ต้องเอาออกมา ออกมา กูก็บ่มีปัญญาดอก กูก็บ่มีเงิน บ่มีปัญญาว่าติ เออ คันเป็นจั่งซี้เด้อแพงเด้อ กูสิฟ้องมึง กูสิฟ้องมึงเด้อ กูสิฟ้องมึงเด้อ ให้กูถามมึงเนี่ยเถาะ ถามหยังอีก มึงสิฟ้องข่อยในข้อหาหยัง ข้อหาหยังบัดนี้ มึงฟังดีๆเด้อแพงเด้อ เออ เอาเว้ามา ข้อหาฉ้อโกง มึงเข้าใจไป บ่นี่ ได้จั่งใดจั่งว่ากู ฉ้อโกง คดโกงฉ้อโกงอะน่ะ กูไปโกงมึงอยู่ไสอีบัว เอ้า ยืมเงิน 70,000 กูก็บ่ได้ลงบันทึกหมึกกาอีหยังกับมึงเด้อ เออ ไอ้ทิดก็ซักเข้าโรงพยาบาลแต่ตี 4 พุ้นเมื่อเช้า บ่ได้ตักฮอดบาทเด้อ เออ ผู้เป็นสักขีพยานมีผู้เดียว จักสิตายสิหยังเด้อไอ้ทิด ปาดโทษ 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 ส่วนใบเบี้ยเผาผีอีแม่เพิ่นก็แบ่งกับปันให้ข่อย เพราะว่าข่อยเป็นผู้เลี้ยงผู้เกียลาว เออ มึงย้านกูได้ลื่นสติ ก็บ่ย้านได้ลื่นล่ะ สิทธิของกูก็ยังว่า สิทธิของมึง มึงกล่าวบ่ได้ มันเป็นชื่อกู อยู่หั่น เป็นชื่อมึงกะซ่างเด้อแพงเด้อ อีหยังกะซ่างเด้อ มึงได้แล้วแต่มึงเด้อแพงเด้อ กูสิฟ้องมึงขึ้นโรงขึ้นศาลเด้อ เออ เอาเงินมาสู้ ก็จั่งซั่นตัว จ้างทนายสู้กับกูพุ้นติ ก็จั่งซั่นพุ้นตัวเนาะ เอาเลย เอาเลย อีบัวเอ้ย เออ คันมึงใจจืดใจดำนั่นน่ะ มึงสิฟ้องกูก็เชิญเลย เชิญเลย มึงอย่าท้ากูเด้อ อีแพง สีพรหมบัวพาไม่เคยกลัวใคร มึงอย่าท้ากู มึงอย่าท้ากู มึงว่าขึ้นโรงขึ้นศาลมันเบิดหลายปานใด เบิดหลายปานใด 200,000 300,000 พุ้นละ หน้าตาจั่งมึง 200,000 300,000 เสียเงินเสียมาสู้กู เบิดบ้านดอนดูนี่บ่รวยแต่เจ้าผู้เดียวเด้อ เป็นจั่งใด เจ้าจะมาคุยเด้อ เออ ถึงว่าที่ไฮ่ที่นาข่อยสิอยู่ธนาคารส่งผัวไปเมืองนอก ที่เฮียนข่อยก็มีเด้อ กูสิขายเฮียนเนี่ยไปสู้กับมึง มึงสิขายเฮียนสู้กับกูแม่นบ่ เออ ได้เลย ได้เลย แต่ว่ากูสิบ่ฟ้องมึงอย่างเดียวเด้อแพงเด้อ กูสิบ่ฟ้องมึงอย่างเดียวเด้อ เจ้าสิเฮ็ดหยังข่อย กูสิสาปแซ่งแยงเวรมึงนำ มึงเข้าใจไปบัดนี้ มึงสิสาปกูแซ่งกู เออ เชิญมึงสาปมึงแซ่งมาโลด มึงบ่ย้านติ กูบ่ย้านดอก ความสาปความแช่งมันต่อเสาต่อตู้มาคือรถไฟ กูก็บ่ย้านดอก อันนี้มึงย้าน มึงย้านหยัง กูย้านแต่ลูกปืนนั่นล่ะ ว้าว สาธุนะแม่ สาธุนะแม่ ผู้ใดมันโกงพี่โกงน้อง บ่ซื่อบ่สัตย์ต่อพี่ต่อน้อง สาธุนะแม่ ยามกินข้าวให้ข้าวคาคอ เฮ็ดหยังก็อย่าให้มั่งให้มี เดินทางไกล ให้มึงพ้อแต่ผี ให้มึงทุกข์มึงยาก มึงคน ให้มึงได้ถือกระโปรงขอทาน กระบาลขอข้าว สาธุ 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 ให้สมความเว้าความจามันเด้อ อันแพงเอ้ยแพง จามันเด้อ คันว่าผัวมึงไปเมืองนอกเมืองนาไปหาเงินหาคำแม่นบ่ นี่ ให้มีเมียหลวงเป็นร้อย มีเมียน้อยเป็นพัน เอ้า ลูกมึงบักเบียร์นั่นติ ขี่มอเตอร์ไซค์ไปนำทางจั่งซี้แม่นบ่ ให้มันแหกโค้งชนเสาไฟฟ้าตายนะแม่ สาธุ เอาบัว มาหยัง มึงสั่งกูผู้เดียวเด้เอ้ย มึงไปแช่งไปหยังฮอดลูกฮอด กูแช่งเบิดนั่นละ เอ๊ะ ตายเบิดครอบครัวโลด เอา นั่นน่ะ ปาดทีโถ มึงก็ใจร้ายใจดำปานนั้นติเอ้ย กูก็เป็นน้องเป็นนุ่งมึง ตัว น้องก็สั่งกูบ่เงิด เลี้ยง ซ้ำนี่ กูบ่เงิด มึงก็ผัดกะพรให้กูบ่ได้ บ่ได้ ปาดทีโถ ปาดทีโถ มึงเป็นหยังล่ะ มึงเป็นหยัง เฮ้ย มึงเป็นหยัง ให้เฮ็ดหยัง ให้ทำไม ฮะ อีขี้ข้านี่แหม กูเหลือใจ ตายโลดนั่นน่ะ กูบ่คิดว่าเอื้อยกูสิสาปสิแช่งกูปานนี้ มันปานนี้ล่ะ คันกูเป็นหยังมา กูสิเป็นย้อนความสาปความแช่งมึงเนาะอีบัวเนาะ กั้นเขา กั้นเขา เอ้า บัวเอ้ย มาหยังอีก คันเป็นจั่งซี้กูกับมึงตัดขาดจากพี่จากน้องกันเลย กูจะได้ยินคำนี้ หมาตัวนี้บ่แม่นเอื้อยกูเด้อ น้องตัวนั้นก็บ่แม่นน้องกู มึงก็บ่แม่นเอื้อยกู มึงบ่ต้องมาเหยียบเยียนเหยียบซานกูอีก ได้ ได้ กูจัดให้ตามคำขอ กูสิบ่มาเหยียบ เอาเลย เอาเลย เอื้อยใจจืดใจดำปานนี้ เออ อีแม่ตั้งชื่อให้มึงเนี่ยชื่อบัวบาน ก็ถูกต้องแล้วตัว บัวบานเนี่ยชื่อมึงเนี่ยหลวงพ่ออยู่วัดพุ้นเป็นผู้ตั้งเด้อ มันเป็นหยังอีกบัว ดอกบัวเขาบูชาหยังก็ขึ้นก็เกินเด้ออีบัว มันก็ถูกต้องแล้วตัว ดอกบัวจั่งมึงบูชาหยังก็บ่ขึ้นบ่เกิน มันเป็นหยัง มันเป็นหยัง ดอกบัวจั่งกูมันเป็นหยัง ฮะ อีบัวโคก ว้าว อีบัวเน่า ว้าว อีบัวเว ว้าว อีบัวเว คุณโยมเอ๋ย ม่อนย้อนโมโหเขาบีบคั้น สายสัมพันธ์ก็เลยเปื่อย ระหว่างน้องและเอื้อยหันหลังใส่คนแก่ ผู้หนึ่งไปชุมแพ ผู้หนึ่งไปภูผาม่าน ทางบัวบานผู้เป็นเอื้อยออกปากแช่งน้องแพงสี ขีดขี้ดินธรณีบ่ห่วมเที่ยวทั้งรวม ฟ้องยื่นความศาลสี่ เบี้ยเผาผีเลยเกิดยุ่งใหญ่ ไหม้ลุกลามพ่อปันไฟเผากองเฟียงยามหน้าแล้ง โสดลามเลื่อยอยู่บ่ถอย ทางแพงสีน้องผู้น้อย พัดแห่งบืนบ่ฟังไผ แม่นผู้ใดสิมาตักเตือนก็บ่ฟังเสียงค้าน สูเอาเฮือนเอาบ้านไปจำนองฟ้องสู่ผี ในที่สุดก็เลยแพ้คดีเสียที่นาพาที่บ้านไปนำป้อมป้อมบ่ยัง ก็เลยจุกสั่งมั่งบ่เหลือยังฮอดหม่องอยู่ เหมิดฮอดเอื้อยฮอดอ้ายย้อนความร้ายยิ่งพยอง บ่มีพี่บ่มีน้องไปข้องเกี่ยวเที่ยวถาม แนวคนซ้ำคนพันแม่นผู้ใดบ่ไปใกล้ เบี้ยเผาผีมันเผาไหม้คงเหลือไว้แต่ยังเถ้า ก็เลยนั่งกอดเข่ามืองุ่มกะห้องดน หม่องห้องก้นกะบ่มี พี่น้องเอ๋ย พี่น้องเอ๋ย ในตอนนี้หันมาฟังคำพี่ผู้เอื้อยพี่นางบัวบาน ระยะการที่ล่วงมาได้ล่วงเลย 2 ปีแล้ว ยังเป็นปมหรือเป็นแป้วจั่งใดน้อลองเว้าเบิ่ง พวกคุณโยมเพิ่นคอยท่า ออกมาเว้าสู่เพิ่นฟังเบิ่งกะนาบัวบานเอ๋ย คุณโยมเอ๋ย เพิ่นว่าโมโหนี่พาจิตใจให้ตกต่ำ ถืกดังคำของพระพุทธเจ้าเพิ่นตรัสไว้แม่นอีหลี แต่ปางบุญฮอดมื้อนี้ได้ 2 ปี ม่มก๋ายผ่านใจของนางบัวบาน มีแต่อุกอังเอาระทมเศร้าหม่นหมอง แม่นชนะคดีฟ้องได้ครองที่เบี้ยเผาผีก็บ่มีความสุขแห่งทุกข์ใจเป็นอัดอั้น อ้ายคำพันธ์พี่ชายข้อยก็เลยพลอยล้มป่วย ตกถึงวางคาวซวยเคราะห์แล่นเข็ญเวรแล่นเข้ามารุมเร้าสิ่งบ่ดี จั่งว่าในมื้อนี้มาเยี่ยมส่องดูอาการ แต่ออกจากโรงบาลเป็นจั่งใดเจ้าไคบ่ บัวบานนางมาถามส่อคำคิงก๋ายของอ้ายบ่าว เป็นจั่งใดขอให้ฟ้าวจงจ้าเว้าสู่น้องฟังเบิ่งกะนา บัวบานเอ้ย หมอเขาบอกว่าอ้ายความดันสูงพุ่งขึ้นใหญ่ ทั้งเป็นโรคหัวใจ ทั้งเบาหวานก็เพิ่มขึ้น จักสิม่วยหรือว่าจมดอกนาง มื้อเช้านี้ซดข้าวต้มพี่นางโตเป็นคนแต่ง ทรงมีเหื่อทรงมีแฮงกว่ามื้อวานอยู่ดอกหล้า บ่เป็นฮ้ายส่ำมื้อวานดอกนาง แม่นมึงไปจั่งใดมาจั่งใดคือหอบสิ่งหอบของหอบผ้าหอบแพ มาเฮือนอ้ายเฮือนพี่จังซี่ล่ะบัวบานเอ้ย อ้ายทิดเอ้ย ได้ยินข่าวว่าเจ้าบ่อยู่ดีมีแฮง เจ้าบ่สำบาย ข้อยก็เลยมาเยี่ยมยามถามข่าวเจ้านั่นล่ะอ้ายทิดเอ้ย ได้ยินว่าเจ้าเข้าห้องไอซียูติอ้ายทิด เว้าจั่งเว้า ได้ยินข่าวว่าอ้ายบ่สำบดสำบาย จั่งซั้น ก็เลยมาเยี่ยมมายามถามข่าว จ้า เข้าห้องไอซียูก็หันว่าอยู่หล่าเอ้ย อ้ายก็รอดมาเป็นผู้เป็นคนจั่งซี่ คันมาฮอดบ้านฮอดเฮือนของพี่ของชายจั่งซี่ อ้ายก็ขอบคุณขอบใจที่มึงยังเป็นห่วงอ้ายพี่อยู่ คันมาแล้วจั่งซี่ก็ขึ้นมาเทิงบ้านเทิงเฮือน อ้ายมีเรื่องสิถามสิจากับมึงซั้นเด้บัว มีเรื่องสิเว้าสิจาสิถามหยังล่ะอ้ายทิด ตั้งแต่บุญทำบุญหาอีพ่อหาแม่เฮา ทำบุญแก่เขาอุทิศทานหาเพิ่น ได้ยินข่าวมึงกับอีแพงสี เป็นเรื่องราวกันเรื่องเงินคำกำแก้ว แม่นความเขาเว้าเขาว่าอีหลีบ่ล่ะบัว ก็เป็นคือความเขาเว้าเขาว่าอีหลีนั่นแหละอ้ายทิดเอ้ย เป็นเรื่องเป็นราวกันคือเขาเจ้าซา ไทบ้านเขาเจ้าซานั่นแหละอ้ายทิด แม่นสูแล้วกันไปล่ะบัว เอาก็แล้วก็ทั่วแล้วล่ะอ้ายทิด มันไปแล้วอยู่ไส มันแล้วจั่งใดล่ะหล่า พุ้นล่ะอ้ายทิดเอ้ย แล้วอยู่โรงอยู่ศาลพุ้นล่ะเรียบร้อยแล้ว เอ้า เรื่องเกิดอยู่บ้านอยู่ซอง โรงศาลจั่งใดมาเกี่ยวข้อง ลองอธิบายสู่พี่ฟังเบิ่งดูนาง ก็พุ้นล่ะอ้ายทิดเอ้ย แต่มื้อมันยืมเงินยืมทองข้อย 70,000 ว่าสิมาสร้างน้ำทำบุญมาหาอีพ่ออีแม่ กำหนดกฎเกณฑ์ของมันนั่น มื้อที่ใช้หนี้ก็มื้อตักบาตรหงายพาข้าว พอแต่มื้อตักบาตรหงายพาข้าว ฮอดมื้อนัดกำหนดหมาย เป็นจั่งใด ฉันก็ไปถามว่าเงิน 70,000 นำมัน มันก็ว่ามันบ่มีบ่เพียงบ่พอ มันเฮ็ดจั่งใด ซื้อสิ่งซื้อของเงินยังบ่ทันได้เต็มไม้เต็มมือ จั่งซั้น อันนี้ข้อยก็พอผัดพอผ่อนได้อยู่ดอกอ้ายทิดเอ้ย ข้อยก็บ่ว่าอีหยังดอก เป็นจั่งใด แต่ว่าข้อตกลงกันนั่น เป็นจั่งใด ถ้าสมมุติว่าเงิน 70,000 คันมันบ่เพียงบ่พอ มันก็ว่าสิยกเอาใบเบี้ยเผาผีนี่ให้ข้อยแทนเงินไว้ซะก่อน นี่ข้อยมาเก็บมากำไว้ซะก่อน เฮ็ดจั่งใด ข้อยก็เลยถามหาใบเบี้ยเผาผี ถามหาใบเบี้ยเผาผี มันก็ว่ามันเอาเข้าจำนองจำนำอยู่ในธนาคารพุ้นพะนะอ้ายทิด มึงเฮ็ดจั่งใดล่ะบัว บัดนี้พอได้ยินแต่ว่าใบเบี้ยเผาผี เอาเข้าธนาคารไปจำนอง เลือดข้อยก็ขึ้นหน้าซะด้วยอ้ายทิดบัดนี้ มึงเฮ็ดจั่งใดกับมัน เอาอ้ายทิดเอ้ย ก็ฮ้ายก็ด่ากันนั่นล่ะอ้ายทิด บัดนี้อีแพงสีน่ะมันก็เลยท้าฉันซะเด้อ้ายทิดบัดนี้ ท้า ท้าว่าจั่งใดวะติ ว่าจั่งใด ท้าขึ้นโรงขึ้นศาล ถ้ามึงแน่จริงน่ะมึงไปฟ้องเลยพะนะ ฟ้อง มึงอยากได้ใบเบี้ยเผาผีมึงไปฟ้องเอาโลดพะนะ มันว่านั่นน่ะ มึงไปฟ้อง บัด นี้ฉันก็เลยจัดให้ตามคำขอของมันตั๊วอ้ายทิด เฮ็ดจั่งใด จัดตามคำขอ ที่จริงนั่นอ้ายทิดเอ้ย มันก็ไปขายเฮือนขายซานนั่นล่ะ มาสู้คดีกับฉันก็ได้ ขายเฮือนขายซาน ขายซานได้ 200,000 300,000 เอามาสู้คดีกับฉัน แต่ว่าเงินฉันนี่มันหลายกว่า มันหนากว่า เอาไปเอามาฉันก็เลยชนะคดีมัน ย้อนว่าเงินฉันหลายกว่ามันซะเด้อ้ายทิดเดี๋ยวนี้ เว้าจั่งเว้า เป็นเรื่องเป็นราวใหญ่โตมโหฬาร ฟ้องกันให้ฉิบหายวายวอดคักปานนี้ มึงเป็นผู้ชนะจั่งซี้ จะต้องได้ใบเบี้ยเผาผีมาถือมาครอบมาครองแล้วว่าติ จ้า มื้อนี้ก็เอามาพร้อมเรียบร้อย เอามาแล้วล่ะ ไถ่ออกมาแล้วใบเบี้ยเผาผีก็ได้ ให้กูถามมึงแหน่บัว ถามหยัง อีแพงสีน้องของเฮาไปอยู่ไสหล่า เอ้า จักแม่มันแล้วบัดนี้ เอานี่ จักแล้ว จักไปอยู่ไส มึงคือสิมาเว้าง่ายเว้าดายแท้บัวเอ้ย เว้าง่ายแล้ว บ่ได้ห่อข้าวนำก่อน ด้ามว่าเงิน 70,000 มึงคือเฮ็ดให้น้องให้ฉิบหายวายวอดคักปานนี้แท้ มันก็ท้าข่อยเนาะ ตั้งแต่เขาไปยืมเงินเจ๊กเงินกินเงินแก้ว เขาก็มีการผัดกันผ่อน เสียวดอกเท่าใดเสียวต้นเท่าใดก็เว้าจาหารือกันซั่นตั๊ว อันนี้มึงเฮ็ดบ่ถูกบ่ต้องบ่ควร บ่ถูกต้อง กูช็อกเข้าโรงพยาบาลก็ตามแต่ ตั้งแต่มื้อประชุมบุญเฮ็ดบุญหาอีพ่อหาอีแม่แล้ว ไว้กูเป็นสักขีพยานนำ เรื่องเงินคำกำแก้วว่าสิเป็นการยืมการใช้ก็ตามแต่ มึงเฮ็ดจั่งซี้ มึงข้าม มึงเกิน มึงลืม มึงล่วง มึงเลยกู ข้ามเกิน มึงบ่ฟังความกูเด้อบัวเด้อ บ่ฟังความจั่งใดยังว่าจั่งซั่นเดี๋ยวนี้ มื้อนี้มึงมายามกูด้วยความเป็นห่วง กูคิดว่ามึงบ่ได้เป็นห่วงกูดอก มึงบ่ได้ บ่ได้เป็นห่วงจั่งใด ก็สิหอบสังขารมันยังฮอดพี้กะด้อกะเดี้ย กูคงบ่ตายย้อนโรคภัยไข้เจ็บดอกหล่าเอ้ย กูคงตายย้อนมึงชนะคดีอีแพงสีนี่ล่ะบัวเอ้ย มึงเฮ็ดจั่งซี้ มึงบ่เอาน้องเอานุ่ง เฮ็ดจั่งซี้ มึงก็เฮ็ดได้เนาะบัวเนาะ ด้ามยืมเงิน 70,000 มา ก็มาทำบุญหาอีพ่ออีแม่เฮา บ่ได้เอาไปทางอื่น มึงก็ผัดก็ผ่อนบ่ได้ติหล่า มึงก็เว้ากะจามันบ่ได้ติ คันมึงบ่ได้ มึงสิซักแงกลงติ ก็บ่ได้ซักแยกๆล่ะ ฉันก็สิเอาไปหมุนพุ้นละ ทางร้านค้าพุ้นละ เฮ็ดจั่งซี้ มันก็จำเป็นทั้งหมดนั่นล่ะ ไอ้ กูก็คงรับบ่ได้ ได้ยินเขาข่าวเขาลือ ว่ามึงกับอีแพงสีนี่ตัดขาดจากความเป็นพี่เป็นน้องกันล่ะว่าติ ตัดขาดจากความเป็นพี่เป็นน้องกันแล้ว คันมึงตัดขาดจากความเป็นพี่เป็นน้องกับอีแพงสี มึงคงบ่อยากมีพี่ มึงคงบ่อยากมีน้องดอกหล่า โอ้ย จักกะซ่างหาเว้าหาว่าเนาะ ไอ้ทิด บ่อยากมีพี่มีน้อง ข้อยสิมาหาเจ้าเฮ็ดหยัง ข้อยสิหาบหอบสังขารข้อยมาหาเจ้าอีหยัง หอบ นับตั้งแต่มื้อนี้เป็นต้นไปเด้อบัวเด้อ กูกับมึงขาดจากความเป็นพี่เป็นน้องกัน บ่ต้องมาท่อง บ่ต้องมาเที่ยวหามหากัน โอ้ จักกะซ่างกะเว้ากะว่าแท้ คนเฮ็ดน้องให้ฉิบหาย เจ้าสิตัดข้อยได้อีหลี ติ ตัดพี่ตัดน้องก็ได้ มึงเฮ็ดกับน้องกับนุ่งจั่งซี้ ส่ำมันตายทั้งเป็นนี่ล่ะ กูก็บอกไว้ฮักให้หอมกันตั๊วบัว คนจั่งมึงน้องใจจืดใจดำ น้องใจจืดใจอำมหิตจั่งซี้ สิหนีลงเฮือนลงซานกูไปทางใดก็ไป หนี เอาโถ บ่เอาน้องเอานุ่ง บัดนี้ ในตอนนี้ เสียใจหลาย อายท้อฟ้า ฟังคำจาพี่ชาย นาบัวบานนาง น้ำตาไหลกะอาบหน้า พระที่ต้านอ่านสำเนา ยันหัวยันตีนกันออกมา ยายเอ้ย ฟ้องกันให้ฉิบหายวายวอดคักปานนี้ ด้ามว่าเงิน 70,000 ได้ซื้อก็ได้ เอาหนี หนี หนี อย่ามาไห้อยู่นี่ ไป อ้ายคำพันเอ้ย บัวบานนาง น้องนี่บ่อยากเว้าเรื่องความเก่าดอก ความหลัง ข้อยเศร้าฟังผูกใจเจ็บ เศร้าใส่เวรมันโดนแล้ว เงิน 70,000 ก็บ่เอาไปทางใด เอามาทำบุญหาอีพ่ออีแม่เฮา แม่นในใจสิเป็นแป้ว น้องกะทาหายาใส่ ให้มันค่อยลบเลือนไป มื้อละเล็กมื้อละน้อย หม่องมันพลอยเป็นด่างดวง ข้อยมาคิดเบิ่งกว้างๆ ทบทวนเบิ่งถึงความหลัง แม่นสิสร้างกะน้องโตสัวปานใดกะแนว สิเป็นจั่งใดกะน้องเจ้าของตั๊ว สายโลหิตกันแท้ๆ คือเฮ็ดลงได้ทะลา แม่นตัดใยนอตัดเยื่อ ข้อยกะตัดมันแต่ปากแต่อาก ใจยังห่วงน้องอยู่คือเก่าดอกเก่าหลัง น้องเจ้าของแท้ๆ จักมันไปตกระกำลำบากจั่งใด มึงก็บ่คิดบ่อ่านบ่ตองตินาง โอ้ย ละอ้ายทิดเอ้ย ละแม่นตัดใยนอตัดเยื่อ ข้อยกะตัดมันแต่ปากแต่หาก ใจยังห่วงน้องอยู่คือเก่าดอกเก่าหลัง ขอความสูญจั่งพลาดพลั้ง หลงปล่อยแสงแยงเวรกรรม บ่ขอบปาก บ่ขอบคำ จั่งเกิดมีดอกลาวเหลือ ย้อนความโมโห ย้อนความบ่มีสติ จั่งได้เฮ็ดกันให้ฉิบหายวายวอดคักปานนี้ เทิงสาปเทิงแสงพร้อมนั่นล่ะ ไอ้ทิดเอ้ย มึงก็บ่หลีตนน้องหลีตนนุ่งเนาะ บัวเนาะ อ้ายทิดเอ้ย ละเลยขาดเครื่องกะเพหมางพอง บาดหมางลาวแตกแหลง ข้อยกะแข็งมันกะแข็ง ข้อยกะเก่งมันกะบุกะเลยอยู่ไม่เศร้าสิ่ง บอกให้ฮักให้หอมกัน ในที่สุดมันก็เลยเนาะเกิดเก่ง ย้อนความเก่งอวดจองหองเลยหมดเงินหมดทอง พองทรัพย์สินกะสูญซ้ ำ จักมันไปตกระกำลำบากอยู่ไส โอ้ย อย่าใส่กรรมข้อยเด้ออ้าย ข้อยขอโทษเจ้าหลายๆ ที่ข้อยความ ที่ข้อยลวง เจ้าบ่ต้องคิดเป็นห่วง ตั้งใจกินข้าวน้ำ กินยาหวานให้ส่วงเซา ข้อยยังนับถือเจ้าเคารพอยู่บ่จางหาย อย่าคิดหลายอิหยังเด้อ ความเป็นพี่เป็นน้องกัน ก็ต้องคิดฮอดคิดถึงกันเป็นธรรมดาล่ะล่ะ ไผสิว่าน้องนุ่งบ่ดี สายโลหิตเดียวกัน ก็ว่าดีหมดละนาง ฮักกันไว้ดีกว่าซังกันเด้บัว และอย่าคิดหลายอิหยังเด้อ จงตั้งใจให้มันได้ อยากแนวใดบอกข้อย ต้องการหยังให้บอกสั่ง ข้อยสิตั้งใจฟัง แล้วกะนำไปเฮ็ดพร้อมทำตามข้อเจ้าสั่งสอน สิเซาสร้างความเดือดร้อนให้กระทบกระเทือนใจ ฮ่มโพธิ์ไทรของเยี่ยมเอ้ย บ่มีไผแล้วเด้อ พ่อแม่ตายไปหมดแล้ว ยังแต่เจ้าไว้เป็นแนว เป็นหัวหน้าพาน้อง น้องสิขอคำโพ น้องสิขอคำอ้าย บ่ให้คน บ่ให้เนืองกองลงพื้น ว่าใส่ดินสั่นดอกนา พี่นางเอ้ย โอ้ย น้อง โอ้ย น้อง อ้ายทิดเอ้ย สิ่งที่มันพลาดมันพังมา มันก็พลาดมันก็พังมาแล้วล่ะ เหยียบเสน้ำ ย่ำเสตม จั่งใดก็อภัยให้ข้อยแน่เถาะ ให้อภัยให้น้องให้นุ่งแน่เถาะ อ้ายทิด ย้อน จะถือโทษโกรธเคืองเถาะ อ้ายทิดเอ้ย ย้อนความผิดความพลาด บ่มีสติ ย้อนความโมโห เฮ็ดให้น้องให้ตุงฉิบหายวายวอด ย้อนความโลภนี่แหละ อ้ายทิดเอ้ย ย้อนว่าอยากได้หลายเด้ล่ะ คันว่าเฮ็ดมาแล้วเรียบร้อย ก็มาโอ้อาวทีหลัง อ้าว ผิดครั้งหนึ่งครั้งเดียว อ้ายก็มีความอภัยยกโทษอโหสิให้มึงอยู่ดอกบัว แต่ว่าเป็นจั่งซี้เด้ล่ะ อ้าว เป็นจั่งใดอ้ายทิด คันอีแพงสีมันกลับมา มึงสิเฮ็ดจั่งใดกับมันเรื่องเบี้ยเผาผีล่ะนะ อ้าว อ้ายทิดเอ้ย อันนี้ข้อยก็คิดมาแต่บ้านพุ้นล่ะอ้ายทิด เป็นจั่งใด เว้าเรื่องเงินเรื่องคำน่ะเนาะอ้ายทิดเอ้ย เงิน 70,000 ถ้าสมมุติว่ามันมาอีหลีนั่น เงิน 70,000 ถ้าสมมุติว่ามันบ่มี ฉันก็สิบ่เอานำมันดอก ก็พุ้นล่ะ ยามมันมีพุ้นล่ะ ฉันยังสิเอานำมันอ้ายทิด บัดนี้นะ จั่งว่าถึงบทเศร้านะ เบี้ยเผาผีได้เผากี้ ซุมเผาสวงสาวแพงสี กำลังอุกอังกุม ถือเข้าหุ้มย่องกระบาลนะ เดี๋ยวนี้มืดกะแปดด้าน บ่เห็นฮุ่งกะเห็นหยังนะ จักอันใดเป็นอันใด โลดมืดมัวกะเมากลุ่มเงียนะ เอามือกลุ่มงุมหน้าให้เส้นเสียใจเอ้ย น้ำตาหลั่ง จักแม่นหยังเป็นหยัง จักแม่นหยังเป็นหยัง ปานตกหล่นลงสู่ห้วง ในเหวห้วยหอมอาวีนะ เดี๋ยวนี้มุนกะเอเล ถืกเขาย่องสุมหัวยอง น้ำตาไหลกะนองนอง กะนองนอง หาสองพวงเกง ปานลาวแหลมมาเตียงทุ่ง ยินคำจะเอ้ยอ้ายถามเขา น้ำตาคู่ลงยาวๆ เผยเรื่องราวเว้าต่ออ้ายอยากอายเด้อีพ่อ เป็นจั่งใดไปจั่งใดมาจั่งใด เว้าสู่อ้ายฟังแจ้งๆ บ่โดน บ่อยากเว้าดอกพี่เอ๋ย อยากอายชาติอายแผ่นดิน อยากอายศีลอายสตาวาสนาอีนางน้อง เสียงคนลือเสียงคนส่อง ผ่องสีใหญ่เว้าเสียใส บ่กล้าย่างไปทางใด นอนคุมปงอยู่แต่บ้าน บ่เผยแย้มเปิดประตูนะ ได้แต่นอนขดขี้คู่หมูบกู้สู้อยากอายหลาย ทั้งเสียดายมุนมัง อีแม่ปานในข้าวกิน เบี้ยเผาผีมันเผาข่อยจนเมิดโตจังโอ้อ้าว ทั้งเกิดเรื่องเออเช้า ถืกเอื้อยบัวทวงไล่หนี จนมีเรื่องฟ้องยื่นศาลดอกพี่เอ้ย นะ น้องได้ป้อมที่บ้านไปผัดผ่อนจำนองขาย จ้างทนายสู้คดี กับเอื้อยบัวกะเลยเพ่งนะ เดี๋ยวนี้แม่น้องกินแหว บ่มีแนวสิใส่ปาก แป้นฮ้องดากกะสิ้นเสียง เมิดเกี้ยงฮอดบ่หลอนนะ น้องเลยหวนคิดพ้ออ้ายพี่ผู้เป็นชายนะ ขอเพิ่งเป็น ขอเพิ่งตายยามทุกข์จนหนไห้นะ สัวปานใดข้อยกะเป็นน้องสาวเจ้านะ เนาปานใด เหม็นปานใด เป็นจั่งใดก็ตามซ่างหล่าเอ้ย พี่กับน้องกันมันก็ตัดขาดกันบ่ได้ อ้ายก็ระลึกนึกถึงเจ้าทุกเมื่อเสื้อเว้นเด้แพง โอ้ยเด้น้องแพงสีน้องกะมาขอ เว้าวอนหวานอมอ่านอ่างอย่าหันข้างใส่ ให้สงสารน้องผู้ตาเหลี่ยมเหลี่ยมแน่เด้อพี่กองนวลเน้อ มันบ่เคยสิบกบาง จากน้ำตาน้องจาก จักไปอยู่จั่งใดมาจั่งใดเนาะหล่าเนาะ สักเสพพระเนตร ปานเขื่อนพังยามมันล้น ปานน้ำฝน เป็นจั่งใดก็ตามซ่าง มาฮอดบ้านฮอดเฮือนอ้าย ก็อยู่นี่พักนำอ้าย อยู่กินนำอ้ายเนาะแพงเนาะ เบิ่งเอาน้องเจ้าแน่เด้อ เบิ่งเอาน้องเจ้าแน่อ้าย พี่ชายข้อยอย่าปล่อยปะ อ้ายบ่ถิ่มบ่ปะเจ้าดอกหลา อีพี่เอ้ย น้องนี่คนชั่วหยาบช้านะ เป็นคนหยาบชั่วช้า เชิญพี่ด่าบ่ขอเถียง เฮ็ดบ่แม่นเล่นบ่เพียง จั่งได้เสทาราลมนี้นะ เฮ็ดบ่สมนางเลยเศร้านะ ชั่วบ่เศร้า อ้ายบ่มีคำสิด่าเจ้าดอกแพง เจ้ากลับมาก็ดีพอดามพอแฮงแล้ว น้องนุ่งกันสายเลือดเนื้อเชื้อไขกัน ฮักหอมตอมตุ้มกันคือเก่านั่นล่ะ สิไปทางใด อ้ายก็คิดฮอดแต่เจ้าเด้หล่า ชั่วบ่เศร้าเลยเซ็ง อยู่นำอ้ายนี่ล่ะหล่า ทางที่ดีบ่สร้างแปลง ยิงแต่ทางสิชั่วหายเลยลอย วายเอาน้ำตา เสียใจเด้แล้วละว่าเสียใจนี้เสียใจหลาย อยากอายเด้ว่าเด้อยากอายเด้อยากลักหนีไปเมืองนี้ มีชีวิตอยู่ก็สู้ต่อไปตอนนั้น ย้านคนเสียง ย้านคนส่อง ย้านคนมอง ย้านหน้าต่ำ ผู้สิเว้าท่านเพื่อนท่านกวนเฮา อ้ายก็สิปกป้องเจ้า สร้างหลายเด้งกาเว้นกรรม เปียงจังน้ำไหลมนจนผ่านพ่อได้จัวเพนเนี่ย เปียงจังจอง เปียงจังนินเต้นยำจนน้ำใจ บาปอันใดกำยังโน มาโพดพ่อแท้น้องนี่นะ เบี้ยเผาผีมันเผาเพียนนะ เผาไฮ่นา เผาฮอดเฮือน บ่เหลือข้างฮอดสวมไทย เผาจนหมด จนจิบหาย หมอดมาลายเกียงโมโล โนโมลง บ่เหลือไว้นะ จากเสียงอันนั้นละนะ อีพ่อ ไอ้ทิดเอ้ย เป็นจั่งใดมาจั่งใด ข้อยมาฮอดตะโดนนั่นล่ะ ข้อยจอบฟังมาเจ้าทั้งสองคนเว้ากันอยู่ตารางเฮือน เป็นจั่งใดล่ะ ได้ยินว่าอ้ายกับเอื้อยอภัยให้สันแล้ว เออ นี่ล่ะเรื่องที่เป็นมาก็เป็นจั่งซี้ล่ะไอ้ทิดเอ้ย สักเทพเนจรไปหลายหม่องหลายบ่อน ความทุกข์ยากปากหมอง สุดท้ายก็มาหาอ้ายหาพี่จั่งซี้ อยู่นำกันซะเนาะหล่าเนาะ ไอ้ทิดเอ้ย เป็นจั่งใดล่ะ คันเจ้าบ่รังเกียจเดียดฉันว่าอีแพงเป็นคนชั่วหยาบช้า ว่าเอาแต่ใจ บ่ฟังความอ้ายความพี่ เจ้าก็บ่รังเกียจเดียดฉันติไอ้ทิด อ้ายบ่เคยรังเกียจเดียดฉันน้อง อภัยได้เพราะอภัยตั๋วหล่า เดี๋ยวนี้ข้อยบ่มีอิหยังแล้วเด้ไอ้ทิด หมดทุกสิ่งทุกอย่างแล้วติแพง นาข้อยก็ไปจำให้ผัวไปเมืองนอก เป็นจั่งใด ใบเบี้ยเผาผีข้อยก็ไปจำให้มันไปเมืองนอกนั่นละ ย้อนฮักเขาหลาย ก็ฮักหั่นล่ะ ก็ว่าอยู่นำกันจนว่าลูกใหญ่เป็นบ่าวแล้วเนาะ เป็นจั่งใด บัดนี้มันไปอยู่เมืองนอก อาทิตย์เอ้ย เงินมันก็บ่ส่งมา บ่ส่งมาพร้อม แม่ย่าว่า ว่าจั่งใด โทรศัพท์มาบอกว่า อีแพงเอ้ย มึงดีใจโลดเด้อ เดี๋ยวนี้ผัวมึงไปมีเมียน้อยอยู่ประเทศนอกแล้วล่ะ ว่าซั่น ป๊าด สิบ่เสียอกเสียใจคักปานหยังติล่ะ อย่าฮ้องอย่าไห้เถาะหล่าแพงเอ้ย เป็นจั่งใดก็ตามซ่าง ผัวใหม่หาง่ายตัวซุมื้อนี่ล่ะ เปลี่ยนบ่สมฮักสมหอมซะ เอา มันเป็นสิ้นวาสนาตัวนะ สาธุแม่ มันบินกลับประเทศไทยมาให้เครื่องบินตกทะเลตายนี่ก็ไค อย่าสิไปสาป อย่าสิไปแซ่งเขาเถาะหล่า ไปตามเวรตามกรรมเขามันดีแล้วตัวนา อันใดก็ทะนุถนอมซุอย่างซุแนว ฮักหลาย บ่เคยเว้าให้ผิดอกผิดใจจักเทื่อ ก็จั่งซั่นตัวหล่า เสียใจหลายอาทิตย์ แล้วเบิ่งแพง แม่นหยัง ลูกมึงไปไสนาง เอ้า คือฮ้องไห้ไก่ขันจั่งซั่น มันเป็นหยังหล่า มันอยู่โรงพยาบาลบ้านโคกศรี พุ้น เป็นบุรุษพยาบาล เป็นพยาบาลตินาง สิเป็นพยาบาลแม่มันจั่งใด มันเป็นหยัง บางปีใหม่หั่น เป็นจั่งใด มันขี่มอเตอร์ไซค์แหกโค้ง ขาตำเสาไฟฟ้าขาหักสามท่อนตัวอาทิตย์ ผู้ใดไปเบิ่งไปแยงมันล่ะหล่า เดี๋ยวนี้ก็มีแต่นางพยาบาลนั่นล่ะเบิ่ง บ่มีผู้ใดเบิ่งจักคนละว่าติ เป็นตาสันผิดกันแพ้คดีกับเอื้อยบัวแล้วสันกันหนีไป สันไก่มันอยู่หอมันก็เรียนอยู่นี่ล่ะ โรงเรียนแก่นนครวิทยานี่ล่ะ เรียนอยู่นี่ล่ะว่าติ อยู่ใกล้ๆ นี่ล่ะ สันก็ส่งเงินส่งคำมาให้มันเซาหอกเซาหองอยู่ เออ ไอ้ทิดเอ้ย เป็นจั่งใด 2 ปีมาแต่แม่นสันลำบากแฮงซะ ลำบากคักปานใดแพง ตะกี้ก็ว่าอีแพงน่ะบ้านดอนดูหมู่ 11 นี่ รวยกว่าหมู่ดีกว่าหมู่ ทองเส้นเท่านี้ก้อยนี่ชี้เนี่ย 5 บาท 10 บาทก็อีแพง ย่างอ้อมบ้านว่าซั่น เบิดหน้าเบิดหน้าเบิดหลัง บัดซุมื้อนี้เด้ล่ะ เดี๋ยวนี้บ่มีไปรับจ้างตัดอ้อยไฟไหม้ผู้ใด มีตั้งแต่โซ่แล้วว่าติ นี่แม่นยากแม่นสา อ้าว เป็นธรรมดา เจออุปสรรคชีวิตมา อ้ายพี่ก็บ่รังเกียจเดียดฉันเจ้าดอกนาง กันบ่รังเกียจเดียดฉัน ไอ้ทิด ว่าจั่งใดล่ะ เจ้าก็ไปเบิ่งเอามันแหน่เด้อ บักเบียหั่น อ้ายก็สิไปเบิ่งไปแยง รับมันเป็นลูกบุญธรรมของอ้ายก็ได้ตั๊วล่ะ มารักษาเอา มันก็บ่มีผู้สั่งผู้สอนคือว่าหั่นล่ะ เออ นั่นล่ะ เด็กน้อยกำลังเป็นวัยรุ่น ถืกติดหมู่ติดพวกแหน่ เออ เป็นธรรมดา แล้วแม่นผู้ใดนั่งอยู่หั่น ไอ้ทิด เอ้า มึงจำบ่ได้ตินาง เอ้า ข้อยว่ามันพี่นาง บ่แม่น พี่สาวมึงตั๊วล่ะ เออ อีบัวบานตั๊วนาง เอ้า เอื้อยบัวติ แม่นตั๊ว เอื้อย เจ้าก็มายามอ้ายคือกันติเอื้อย เออ มายามคือกันนั่นล่ะ มาพ้อกันพอดี ซ้ำนัดกันไว้เนาะ เฮาก็ได้เนาะ อีหล่าเนาะ มึงบ่ได้ไปแจ้งตำรวจมาลากคอกูเข้าตาราง เอา สิไปแจ้งในข้อหาหยังเดี๋ยวนี้แพง ก็ว่าฉ้อโกงเด้อีอันนี้ เอา เรื่องมันแล้วไปแล้วล่ะ ก็ซ่างมันเถาะอีหล่าเอ้ย มันแล้วไปแล้วก็ซ่างมันเถาะ เหยียบใส่น้ำ ย่ำใส่ตมซะแพงเอ้ย โอ้ เจ้าก็อภัยซั่นล่ะติพี่ เอา ก็อภัยแล้วล่ะ เอื้อยเอ้ย ข้อยจักว่าเป็นจั่งใดดอก ตั้งแต่หนีจากพี่จากน้องไป เป็นจั่งใด 2 ปีแล้วเนาะ ที่เฮาบ่ได้มาสรงลูกร่วมกัน ก็พุ้นแล้วเนาะ บ่ได้พ้อกัน ข้อยก็ลอยมาอยู่เด้เอื้อย ลอยมายามใดอีกคะเนี่ย ข้อยลอยมา ข้อยก็บ่เห็นว่าเจ้าฮู้จักละ เออ ข้อยก็ลอยมาสรงลูกอีแม่กับอีพ่ออยู่วัดเนี่ยล่ะ เออ ซุเทื่อเฮาก็เคยไปนำกันเป็นครอบเป็นครัว นัดหมายกันไปทั้งลูกทั้งหลาน สรงแล้วบัดนี้ข้อยเลยงวกมาทางขวาจั่งซี้ งวก ข้อยก็บ่เห็นอ้ายคำพันธ์ เออ งวกมาทางซ้ายจั่งซี้ เออ ข้อยก็บ่เห็นเจ้า งวกไปไสก็บ่เห็นพี่เห็นน้อง ข้อยไห้ว่าซั่นเด้เอื้อยบัว ก็จั่งซั่นล่ะเนาะหล่า คิดฮอดคิดถึงกันละว่าติหล่า ทั้งไห้ทั้งจ่ม คิดฮอดบ่เจ้าหลายเอื้อยเอ้ย เจ้าอภัยซั่นแหน่เด้อ เอื้อย ผัวเมียนี่ ผัวเมียนี่ก็เป็นอื่น คันว่าพี่และน้องกินขี้ได้ก็บ่เหม็นดอกอีหล่าเอ้ย เป็นพี่เป็นน้องก็ฮักกัน น้องก็ยอมรับผิดเบิดสู่ข้อสู่ความล่ะ ทั้งอ้ายทั้งพี่หมู่นี่ ล่ะ ก็ซ่างมันเถาะอีหล่า ก็ซ่างมัน มันผ่านมาแล้ว มันผิดมันพลาดมาก็ซ่างมันเถาะ มันเอาคืนบ่ได้ดอก แล้วเงิน 70,000 เจ้าสิเอาคืนนำข้อยบ่เอื้อย เอาเงิน 70,000 นี่ยามมีพุ้นล่ะ คันบ่มีก็บ่เป็นหยังดอก ค่อยผัดค่อยผ่อนเอื้อยก็ได้ดอก ตะกี้มึงคือบ่เว้าจั่งซี้ ขี้ข้าเขา อ่ะ ก็ตะกี้เนาะ มึงคือปล่อยให้กูจิบหายไว้ปวงกะรอกกะเดี้ยติ ก็จั่งซั่นล่ะอีหล่าเอ้ย โอ้ เว้า ก็จั่งสิว่าจั่งใดล่ะ เรื่องที่ผ่านมาก็ถือว่าเป็นกรรมเป็นเวรของน้องของลุงเนาะ มันผิดมันพลาดมาแล้ว มันเอาคืนบ่ได้ก็ยังว่า มึง คิดฮอดกูบ่บัว เอ้า ก็คิดฮอดตั๊วอีหล่าเอ้ย คิดฮอดแฮงอยู่ตั๊วล่ะนาง ยามปีใหม่มึงก็บ่ได้มาฮ้องคาราโอเกะนำกูเนาะ ต่างคนต่าง โอ้ย บ่ได้มาสังสรรค์กันคือเก่าแล้วเนาะ เฮาก็ได้ มึงคิดฮอดกูอีหลีติเอ้ย เอ้า ก็คิดฮอดตั๊ว มึงบ่ซังกูติพี่ บ่ซังดอกอีหล่า บัวเอ้ย เอ้ย โอ้ย มา กอด กอดแน่เอ้ย บัวเอ้ย เอ้ย มันคิดฮอดเจ้าแฮง 2 ปีพ่อพา อ้ายกับน้องมาพ้อกันด้วยความฮักสายโลหิตทุกสิ่งทุกอย่าง ให้กล่อมกันเนาะหล่าเนาะ อ้ายกาไฟให้เจ้าหมดทุกสิ่งทุกอย่าง บ่รังเกียจเดียดฉันเจ้าดอกนาง อยู่กับอ้าย อยู่นำพี่เนาะนางเนาะ ไอ้จิต เป็นจั่งใดหล่า คันเป็นจั่งซี้แล้ว ข่อยมาคือทุกข์คือยากกว่าหมู่แท้ สงสัยว่าติ ข่อยมาจิบหายวายป่วงแท้อีอ้าย ตั้งแต่มื้อทำบุญแจกข้าว มึงหลายบุญหลายคุณอีพ่ออีแม่เฮาเด้นาง เงินข่อยก็ออกหลายกว่าหมู่พุ้นแหล้ว ก็หั้นว่าอยู่ดอกแพงเอ้ย ข่อยคือมาจิบหายวายป่วงแท้ซั่น จำคำเจ้าของเว้าได้บ่หล่า ข่อยว่าจั่งใดอ้าย เบี้ยเผาผีเผาขี้อุทิศให้หมูให้หมา ที่เพิ่นนี่ซ้ำหมาดิ้นตาย คำมึงเว้ามึงว่าได้แพง ข่อยก็บ่ได้ตั้งใจเนาะ ข่อยก็เมาเหล้าเนาะ ตั้งใจบ่ตั้งใจก็ตามแต่ คันแม่นหลุดออกจากปากแล้ว ก็ส่ำว่าลุยบุญลุยคุณผู้เป็นพ่อเป็นแม่ตั๊วหล่า ตั้งใจก็บ่ตั้งใจ บ่ตั้งใจก็บาป ก็เป็นบาปคือเก่าตั๊วนาง อีแม่เพิ่นสิบ่ซังข่อยได้ติอ้าย บ่ว่าแต่ซังล่ะแพงเอ้ย อันใดทุกสิ่งทุกอย่างอ้ายก็สิไปขอขมาลาโทษอีแม่เฮาดอกหล่าเนาะ เจ้าพาข่อยไปไหว้ลาวนี่เด้อ ไปไหว้อยู่ธาตุ ไปทำสังฆทาน ไปขอขมาลาโทษลาวพุ้นตั๊วนาง แล้วมาเข้าความฝันเจ้าจักเทื่อบ่ แต่ผิดกันนั่น เอา คันเว้าเรื่องเข้าความฝันก็มาเข้าอยู่ตั๊วหล่า มาเข้าอยู่ติ ลาวได้บุญบ่ล่ะมื้อเฮ็ดบุญนั่น ลาวว่าจั่งซี้ตั๊วนาง ลาวว่าจั่งใด เฮ็ดบุญหากูนี่ กูคือสิบ่เอาดอกว่าซั่นว่า กูอายผู้อายคน แม่อายผู้อายคนก็เลยหนีไปจ้อย ว่าลูกสาวสองผู้สองคนผิดกันใส่งาน บ่เอา จ้อนสิ้นหนีเลยติ จ้อนสิ้นหนีไปเลยตั๊วหล่า เอา ไอ้ทิด เฮาสิบ่ได้เฮ็ดบุญหาเพิ่นใหม่ซะติ ก็ต้องเฮ็ดใหม่ตั๊วนาง คันเฮ็ดใหม่ก็บ่เป็นเด้อ เจ้าภาพใหญ่เด้อ เอา สิเป็นอยู่แหม ให้เจ้านั่นล่ะเป็น บ่เป็นล่ะว่าติ เออ บ่เป็นดอก ก็ย้านเหล้าเข้าปาก ก็ย้านเป็นคือเก่า หา บ่เป็นก็บ่เป็นหยังดอก เฮ็ดนำกันร่วมด้วยช่วยสามัคคีกันเนาะหล่าเนาะ แนวสันดานคนก็ค่อยปรับค่อยเปลี่ยนล่ะสิ ค่อยปรับค่อยแก้กัน เฮ็ดบ่ได้ล่ะเนาะ สิมาจุดปุดก็เป็นไปบ่ได้ตั๊วหล่า อันละไอ้ทิดเอ้ย อันใดอันดีอันงาม ข่อยก็สิมาอยู่นำเจ้านี่ล่ะ อยู่นี่ล่ะ ส่วนว่าเอื้อยบัวนั่นก็เอาที่ผืนนี้มาคืนให้สันติเอื้อย แม่น เอา เจ้าบ่ได้เสียดายดอกว่าติ บ่ได้เสียดายดอก พี่เอ้ย ข่อยกับเจ้าก็ส่ำแม่ผู้หนึ่งหั่นล่ะ คันเจ้าเฮ็ดจั่งซี้ สันก็ปลื้มอกปลื้มใจหลาย เออ บัดนี้ข่อยก็สิเป็นโสดจั่งซี้ ก็บ่เอาแม่มันอีกดอกผัวหั่น เอา บ่อยากได้ติ กูซัง เป็นหยัง เอา คันเอาผัวคนไทยมันกินแต่เหล้าตีแต่เมีย ข่อยสิลงไปทำงานพัทยาพุ้นดอก เป็นหยังคือว่าจั่งซั้นบัด ข่อยสิไปเอาผัวฝรั่ง ว้าย มันจั่งดีล่ะว่าติ อันผัวฝรั่งก็เลือกดีๆเด้อ แพงเด้อ สิชวนแม่ใหญ่สมหมายไปนำอยู่ เอา อันสิไปเอาผัวฝรั่งก็เลือกดีๆแน่ เอา เลือกดีอยู่ดอก มันสิได้ฝรั่งขี้นกเด้ เอาล่ะ คุณญาติคุณโยม นิทานเลี้ยงเบี้ยเผาผี เออ ไอ้ทิดที่สรุปก่อนบ่ เอาสรุปซะมันจั่งม่วน เออ อดเอาคำกะซ่างหัวมันเถาะ บัดนี้ไอ้ทิดสิสั่งสอนน้อง อบรมสั่งสอนน้องเป็นจั่งใด ดังพระเดชพระคุณผู้ได้รับและซึ่งหน้าที่ของตนเอง ขอนิมนต์ข้าน้อย บัดนี้นา คำโบราณเพิ่นว่าไว้ อย่าสะไลดอกลืมถิ่ม พงพันธุ์พี่น้องเก่า อย่าได้ละดอกเผาเสื้อ หันไปยองผู้อื่นดีเนาะ เป็นคำสอนตั้งแต่กิ่ง โอ้ย ผู้เฒ่าเก่าเพิ่นเคยจา ยังจื่อจำนำพามาใส่ใจบ่ไหลหลาก ตอนนี้เด้อ หัวใจคนพอปันสร้าง ได้ยินนาง โอ้ ทางคำพันได้โออา คิดถึงคราวอดีตข้าง ในวันมื้อที่แม่ตายนอกคำนง ลาวจับมือข่อยข้างซ้าย บีบเบาๆ เอ๊ะ บีบเบาๆ โอ้ย แล้วเว้าว่า คำพันเอ้ยลูกหล่า อย่าถิ่มน้องให้เบิ่งกันเด้อ คำเดือนนา มีสามคน คันพอนานให้ฮักฮอสามัคคี โตเป็นชายชาติ ส่ำเสาหลักของเฮือนบ้านเนินนา เอบัวบานแพงสีแก้ว แนวน้ำยิงได้อิงเพิง อย่าปล่อยปะละเลิง เฝ้ายังตุ่มต้อมน้อง อย่าตีขาปล่อยรักกันเด้อคำเดือนนา อย่าเสียหายคันเฟงเฟง ตะคอกคู่อ้อยเอา พรหนักเบาอย่าถือสา หาเธอเขาเกินล่วงนา สิ่งทั้งปวงแนวชั่วร้าย อย่าพาน้องไปกำกาย ให้มันเศร้ากะหมองกำ โอ้ย พาน้องเฮ็ด พาน้องทำสร้าง แต่เด้อ้อยต้อยกะเด้อละ อีพ่อคุณ โอ้ โอ้ นา อย่าสร้างความขันว่า บุญให้ไว้บุญเจ้าวงศา บ้านเมืองเขาสินินทา สิเสื่อมเสียตระกูลเจ้า นา รักษาให้มั่นมั่นอันมูลมัง แม่ปันแมง แม่ห่วงหลาย คืออีแพงมันเป็นคนปากกล้า บ่กลัวย้านย้อนผู้ใดนา คำที่แม่ได้สั่งไว้ โอ้ย ยังแจ่มแจ้ง บ่จางหาย ตนลูกชายยังจดจำ โน้ตพระพันพิมพ์เอาไว้นา คำที่แม่สั่งไว้ บันทึกใส่ในดวงจิต คันเจ้าลืมให้ไปถามจารย์สมคิด ผู้แต่งกลอนประพันธ์เรื่อง สิฮุ่งเฮือง คันตนเจ้าจดจำออกคำเว้าแม่ ตาลาวแข็งแก่แด่ ฮอดบ่หลับแจบจ่อย พอสั่งข่อยแล้วกลับไปนา แม่ผมเอ้ย โอ้ย คำที่แม่ได้สั่งไว้ ยังแจ่มแจ้งบ่จางหาย ตนลูกชายยังจดจำ โน้ตพระพันพิมพ์เอาไว้นา อยู่ในใจลูกไทยตน บ่สับสนกะลืมลาย ให้วิญญาณแม่สบาย อย่าห่วงผลห่วงผี วนเวียนเกี่ยวเป็นห่วงน้ำ โอ้ โอ้ นา หันไปจะบอกกล่าวยามกับน้องนุ่งฝูงสีกา อย่าโศกสันพันละนา เช็ดน้ำตาสะเด้อน้องนา เรื่องทั้งปวงที่เกิดนานถือเป็นฝัน เด้อน้องพี่จงตั้งใจให้มันดี อย่าคิดหลายอ้ายบ่เถียง ไล่ละลองให้มนมองนา สายสัมพันธ์พี่และน้องคือเสือกจองผูกดวงจิต สายโลหิตสายสัมพันธ์มันแน่นเหนียว เป็นเกี่ยวมัดบ่อาจทำลายได้นา พี่อภัยให้นางแล้ว แนวใดๆบ่ใส่โทษ พี่บ่โกรธเจ้าดอกลา อภัยให้ทุกสิ่งอันเด้อนางนา นับตั้งแต่มื้อนี้นาน พี่สิแต่งบอกแพ่งสี ให้เจ้ามีความอดทน อย่าเป็นคนใจฮ้อน ให้สังวรระวังไว้ กายวาจาและใจ อย่าเผลอพลั้งประมาทล่วง สิพูดคิดหรือว่าทำกะแนวใด ไตร่ตรองกว้างๆ สติมั่นให้เลื่อนลอยเนาะ ให้รู้จักกันพี่น้อง เครือญาติวงศ์ตระกูล ให้อุดหนุนจุนเจือ อย่าอิจฉากันตาร้อนเนาะ ส่วนบังอ่อนบัวบานเอื้อยก็คือกันเด้อน้องพี่ ให้อภัยอีแพงเส อย่าคิดหลายอ้ายบ่เทียม อภัยได้ให้อภัย โอ้ เนาะ จังว่าในตอนนี้เนาะ บัดนี้หยุดพักไว้ ลงไล่ไว้อวสาน เอิ้นนิทานเบี้ยเผาผีไว้แต่พอคันเพียงนี้ ขอลาทีกะเด้อท่าน หากคราวหน้ามีงานจั่งมาพ้อพบกันใหม่ ตอนนี้ขออำลาคันลาไล โอ้ย จอดจากแล้วลานา ศรัทธาเจ้า ให้เจริญนั่นล่ะนะ ศรัทธา โอ้ย เนาะ สาธุ เป็นว่าจบลงอย่างสมบูรณ์ นิทานเรื่องเบี้ยเผาผีเนาะ